Palmistry Channel ပရိသတ်များ အားလုံးပဲ မင်္ဂလာပါ ခင်ဗျာ Palmistry Channel ကနေ ပရိသတ်တွေအတွက် ဒီတစ်ခါ တင်ဆက်ပေးသွားမှာ ကတော့ စာရေးဆရာ လဲတွင်သား စောချစ်ရဲ့ ပန်းမြိုင်လယ်မှာ ဥယျာဉ်မှု ဆိုတဲ့ စိတ်ဝင်စားပွဲ ဇလန်းလေးရဲ့ အပိုင်း 1ကို တင်ဆက်ပေးသွားမှာ ဖြစ်ပါတယ် ခင်ဗျာ ကျွန်တော်ကတော့ တင်ဆက်သူ ကိုစောပဲ ဖြစ်ပါတယ် လူအများက အပျော်ဆုံးနဲ့ သုံးနှစ်သတ်မှတ်ထားကြတယ် ရှင်လူထွက်တဲ့နေ့ မင်္ဂလာဆောင်တဲ့နေ့ ထောင်မှာထွက်တဲ့နေ့ဆိုပြီးတော့ဖြစ်ပါရီလူတယောက်နဲ့တယောက်အချိန်နဲ့ချင်းမတူအဖြစ်ပြက်ချင်းမတူသူအကြောင်းနဲ့သူကိုယ်အကြောင်းနဲ့ကိုဖြစ်တယ်တယောက်အတွက်အမှန်ဟာအများအတွက်မှန်ချင်မှမှန်မယ်ရှင်လူထွက်ရ၍ပျော်တဲ့သူရှိသလိုရှင်လူထွက်ရ၍ဝမ်းနည်းသူလည်းရှိတယ်မင်္ဂလာဆောင်တဲ့နေ့မှာပျော်ရွှင်သူရှိသလိုမင်္ဂလာဆောင်တဲ့နေ့မှာပဲဝမ်းနည်းကြည်ကွဲသူလည်းရှိနိုင်တယ်ထောင်မှ
ဒီတော့နေမှာမပါပေမဲ့ကိုဘဝကိုအကြောင်းနဲ့ကိုအပြောဆုံးနေများရှိကြတယ်။ငင်းချန်ငယ်စဉ်ကရှင်ပြုဘူးရဲ့ရှင်ဖြစ်ဘူးတဲ့။တော်ပေမဲ့ရှင်လူထွက်တဲ့နေ့မှာသူ့ရဲ့ပြောခဲ့ရတယ်လို့မမှတ်မိ။ငင်းချန်အခုတည်းအိမ်တော်မကြသေးဒါကြောင့်မင်္ဂလာဆောင်တဲ့နေ့အကြောင်းကိုငင်းချန်မသိ။ထောင်မှထွက်တဲ့အပြောဆုံးနေ့ကိုတော့ငင်းချန်မသိခြင်း။ထောင်လည်းမကြခြင်း။ အဲ့ဒီအပြောဆုံးနေ့မျိုးကိုတော့မရအောင်နေမယ်။ဆင်ကျင်မယ်လို့ငင်းချန်ဆုံးဖြတ်ထားတယ်။ငင်းချန်ရဲ့အပြောဆုံးနေ့မှာအလေတန်းပြဆရာခန်းစာရတဲ့နေ့ဖြစ်တယ်။အဲ့ဒီစာကိုမျှော်နေသည်မှာကြားလာပါပြီ။လာမလာပါအောင်မလားဆိုပြီးတန်တရားဝင်မိတယ်။လာတဲ့အခါစာအိတ်ပေါ်မှာရုံးတစ်စိတ်ကိုမြင်ယုံနေငင်းချန်ကရင်ခုန်ရတယ်။ငင်းချန်ရဲ့လက်များတုံရတယ်။စာအိတ်ကိုမဆုပ်ရဲ့တုံနေတဲ့လက်ဖ
看咱这把这边，现在太太呢，弟弟给你梳刀米的，好吧嘞？看咱嘛，看咱是，买了来带，不等几年呢嘛，找米娃来人找我多呀没？人家表来呀的撇钱，完蛋来呀的撇钱，奶奶拉拉个，就咱跟他们阿库嘛别玩了嘞。阿妹子阿妹子，欧嘞欧嘞，别多加喽，拉加包。弟嘛真好看咱呀比。人家也咱们不能不吹骗你嘞。阿妹子个他们才呀嘛穿了嘞。欧嘞个暖子身上的擦了嘞。都肉嘞表家嘞。咱们妹都肉表人个看咱呀的车人家表人个面呀那张撇的。阿妹子真好也我啥的车比他喽。欧嘞真好我我那边生俺个来呢来不呢。吧。这种有的等于真的来弄上来我们。你这个表表叔叔端来包包装的哎那个你穿多的。来嘛对对面留人我玩的哎呀你表表你的。第一哈你这样转着面面的面啊公拉你的。你在你那个来表子呀对月追那个来金牛子呀。对对面留人嘛来切看子呀骗你的。你这样也公龙给你的大大妈啊太太要表给伢了哩是这样的。都为没爱的你老表伢了我咯没真无把握。第一哈你这样转着啊表走你不是把握。你那么爱呀问别没你这样爱也没表。爱的请你我一下啊少年给伢来不话可以过变变奥美你的。如果哈不话可以过少家伢嘛这样呢这样没住这出啊搬开呢两个少家伢的。李总也走嘛月光喷滚中家伢的。啊出啊可养着两个小家伢的。李总也在老家伢的。啊呀呀嘛那都喷一个店家店没事出来个问题没长大没长大那样里头面对。啊楼看上里的账哈没门面里面面表示一下片面没听。人家抓个肉表的。门面不悦母狗灭成的路收件书人家个肉灭成用么个本来的面饼都不差你们。人家小开呀那个肉开腰呢蒙蛋才能开一阵。啊贵一高啊闹事啊开开的面那里。人家将我表演路线啊配置面将我表演没。人家也不忘嘛没啥看个呗啊什么呗。我都有个人嘛但今年将下路没带家。学都有大面哈李月欧
ngwe da lwe ya ta ji meng go phin phin ton chao cha ya de ta lo myu ta na go kai bi ta ji meng ywa de ma lan shao lo shi yin khwe bin ma haw won ywa tu ywa da ro ma tin nya tin kwe ma ya ywe sa ma tat cha ko a lo ko chou sa bi lo yoe yoe ee ee nei cha de ngwe shin je shin mi ban shin do ga yo a de sin yin da ro ye le ya mya go sa chou a myu myu ne a pan ya aw yu cha de sin yin da ro ma sa chou ma ba ri ye ywe bari badi mati cha labwe amat ne chat che khat cha ri amu phit la lo shin taji ya mie ban shin no phat ka ni yat di de tu ko rai ga le mie ban shin phit ywe a chin chin da yai pin cha ri taji ye au chou mu a na ha sin yan da ro twet ma ho ngwe shin che shin mie ban shin no twet phit de won do ywa ma a so ya ga sa tin chang phwin de a kha ma chang sia yau la ri chang sia ga ywa ma klei ri ko pinya tin pe de ywa tu ywa da mya ko le ma ti da ko ti aw na ma le da ko na lan aw shin pya de ma taya sa chou mya ma chou mi sin yan sin ye da ro ko ku ni de mye pan shin ro ga ma taya lo lo shin yin sin ye da ro bak ka ni yat di de ta ji so ye phi nai mu ko le a ka kwe pe de ja de a kha ma ta ji ne chang sia ro yan tu phit la ja de ta ji ga chang sia ko a myo myo chain chauk pi lo a myo myo yan sha de ចောင်း ស្ਿਆ ក៏មិនចោលមិនមិនយ៉ាងគូមានបាលីយ៉ាងនេះជិះមិនទេចឹងមិនយ៉ាងលុយយុទិញហើយលុយရှင်សេកាវិញទេបានសិរុសុរិយွာទូយွာသားတို့ဟာតជីကိုចោលចារិចောင်းស្ਿਆ ကိုជីញូចារិតជីကိုមុងចារិចောင်းស្ਿਆ ကိုឈិតចារិទៅវិញមេខិកកតជីខេណេឆេអសូយ៉ាយ៉ាលុយကိုឡាយយុអចៃសောင်းណៃណេតជីတို့អោសាថិននេចារិចောင်းស្ਿਆ ក៏រណេឆេសនិកូលែមិនចៃ နေချက်အစိုးရကိုလည်းမကြိုက်တကြီးဆိုးကိုလည်းမကြိုက်မတရားရာဟူသမျှအားလုံးကိုမကြိုက်မမှန်ဟူသမျှတိုက်ချင်တယ်တကြီးကစင်းရဲသားတို့ကိုကြောက်နေစေချင်တယ်ကြောင်းစရာကစင်းရဲသားတို့ကိုမှန်ကန်တဲ့တတ်သည့်ရှိစေချင်တယ်အဲ့ဒီလိုအစင်မပြေတဲ့ဂျားကနေတကြီးသားနဲ့ကြောင်းစရာသမီးတို့မြစ်တာများကြတယ်မိဘနှစ်ဖက်လုံးကသဘောမတူလူငယ်နှစ်ဦးကထွက်ပြေးကြတယ်တအူဒီတော့သားကိုမခွဲနိုင်၍ တကြီးနဲ့ကြောင်းစရာမှာမသိမြတ်ပေမဲ့တာသမီနဲ့ဆက်ပြီးတော့ဆွေမျိုးဖြစ်လာကြတယ်။ဒါလေးမွေးဖွားလာတဲ့အခါမှာအဖေနဲ့အမေကအားလုံးငြင်းချမ်းစေခြင်းတဲ့သဘောနဲ့ငြင်းချမ်းဟုအမည်ပေးကြတယ်။သူပေမဲ့ငြင်းချမ်းကလေးမှာမငြင်းချမ်းနိုင်ခဲ့ပါ။အရင်ရှင်တို့ရဲ့နေချက်လောဘဇောကိုအတုံးမတက်နိုင်တာကြောင့်ဒုတိယကမ္ဘာစစ်ကြီးဖြစ်တယ်။တကမ္ဘာလုံးမိဟုံဟုံတောက်တယ်။မြန်မာနိုင်ငံ
Tommy Lanoshin, Dojano Lakamon Kajari. Bayo Baya Kipya Kalama, the G Engo, Dojando Wenyu, Damya Taijari. The G Boma, Jakinga, Yanyo Shige Dumya Bala Yui, Pisigo Yuyong de Maga, the Aino Shidimya Lumyago, the Kajari. Ayarema, a woman a long tribute, Abio Nide, Nin Jangle de Yoda, Jan Yukari. A PG Pite, Jang Siaga, Nin Jangle Go Yuga, Mugari. Nin Jangle Ma, Nibin Chipeme, a PGina Amejiga, Talu Chejari. A PGiga, Nin Jangle Go, the Pam Yuma, the GS, say them you machizeji. Say gong, say nagong, she's a jenny. Thuduba are, Tauta, Nyata Bido, Kuni does a jenny. Matea Malo, Mahoma can so rare say them you she's a jenny. Daja, Nin Jangle is in Gregabe, a PGiga, to say them yago, to twin piggery. Yamapi Lule Yare Kama, Ninja Johnny that you are young laddie. A PGiga, Ninja go, Pinya Kong on Tessitini. To be may, Ninja do Sadin Janlema, Ninjanzo, Pinya Tin Jagu Mayaba, Ninja do Yago, Yangzon Tabon, Yumu, Wiyang Lajari. Shebo Pu, Shebo Wa, Alani, Alampu, Community Party, Tapoy Vita Poy Yang Lajari. Amida Qua Chabi may, Sachi Piaraga, a Turuba. Tame Tobia di Malay Ture, Pija Kajabjambi, Taija Kajabjambi, Badugo Panwari, Badugo Talite, Nizi Namya, Taylor Dong Lung Niari. Sagago bin Tejem of Jowon, Mugo led Dwagwin Mashi, Dwalo Shin, Asuya the Dimbe Subi Suswega, Apan Kayari, Jai Kayari, Say Matino Shin, Ata Kayari. Ingo Misho Me, Piduruma, Pidun Sit Down, Down Layam Nyapja Piari. Ninja Pejigo, Yuma Laga Tobi Pian Lama,
ตอนเจ้าตัวมีอาการพันสีไรจ่าเลยอาสุยาตัวชูอาสุยาตัวเด็กเป็นก็มีเนื้อเส้นใจตัวมาสูบีอันยิ่งยิ่งสุดสวยจ่าเลยแล้วก็วิ่งอยู่ยังมากลูกบ้านแต่ไม่พูดจ่าเลยชาวตัวยาวตาลูกวันวันตามแม่จ่าอยู่อันนั้นก็เรื่องไรไปไหมซาเดนจังหูมีโชว์พันสีไรจ่าเลยอาสุยาจังเสียลูกลูกเชี่ยเจ้าหูจีจ้าสูบีตัดที่เป็นตัวจ่าเลยอาเพจีก็ลูกเล่แม่พี่จ่าเลยชาวมาคลิงเอรูปเจ้าเต็งเวสงสงจ่าเลย อภิจิกาเลวเล่แม่พี่ยารีชาวมาคลิงเอรูปเจ้าเต็งเวสงสงจ่ายารีอภิจิมาแล้วก็ไม่ยารอยู่สิ่งเลวๆก็เลวจุ๊ยชารีเงินเจ้าตัวเรียมยี่พอดจูเส้นเส้นเย็นเนี่ยเนียสายารีอภิจิฮะเงยเวนุ่นเนี่ยเงินเจ้ากูสิอาเมงเอเซจีตาเจ้าอควินเตน่าอาเปเดสมาสกาสุรีตันยาพี่เงินเจ้ากูอาเปย์ตุกุตุเลอาเปเด อาเมียเจ้าจ้างสุราลูกเลี้ยงก็ไม่ต้องเลี้ยงบุเพราะว่าสุราแค่ชีดลูกอาเมียมูเลชีราเบ้แค่ชีเด็กค่ะสิเด็กจังใครบุตรลูกเดาอาเมียเด็กค่ะใจบ่เว้ยมันไม่บุตรลูกเลยอาเมียเป็นยังก็ท้องเบาเต็มยังไม่อาเปจิโร่เจ้าดูจังได้ก็เป็นยังได้ที่เอาท้องเบาบุมาเลี้ยบุแต่เป็นจะเป็นก้าวยิ่งงั้นจะต้องนายอะไรอาเมียก็ยังเลี้ยงก้าวเนี่ยสวยงามจูซาบุเป็นลูกเลย ไปลูกน้องเชื่อเชื่อสิสิอาไม่ชอบยาวยาวจ้าจะกงลุยช่องอ่ะก้าวเงินตั้มหัวเจ้าก็ร้องสุนัยเนี่ยเด็ดแต่ไม่ได้ก้าวสุราทุเรียมาเลยงามีเย่ยาวจ้าก้าวสุราอ่ะแค่ชีเล่ลุ่มยาวจูซาบิโอกูอ่านยังก้าวลีบไปเพจีเอ๋สมมาสกามยาฮะยังจะยังแต่มาสวยเกลี่ยจูซาเมลูยังจะก้าวสมยังจะชาลีเพจีฮะซาเดนจังมาพูนยาอยู่ คลิมยังกูเป็นยังมาเต็มยังไปไหมยังจะกูรอไอ้มาเต็มไปเลยแต่เนี่ยมาเพจีก็ยังจะกูสาวกลิ้งเอาไปเลยอเมริกันธรรมดาจีเอเบรฮิมเลงก็จะกูยึดทาร์เรสสาวจะได้ยังจะหาไอ้สาวกลิ้งกูมันจะขนาดไหนเสียงเด็กเลงก็จะเอาเป็นยังจะเช่นนั้นอยู่มีเจ้ามาดูเพียงยี่กันสาเต็มยังเลยมีไอ้มาจะนายอยู่มีผู้กันสาจียังเลยสาดเอาไปยังยี่ ไม่บอกยังสอดอกขี้กูตัวบิดงอายาเลยเลี้ยงก็เดียวเสียดาบัวกันนี่ตำรามชิคเคเลยเนี่ยจะอาจจะมีเลยตำรามาพิจารณาว่าจะเป็นยามยังสอดจะเลือกเสียงดูมียากุเป็นยามเต็นจ้าไปไหนเนี่ยเนี่ยจะหาอภิจิตรเป็นจังเสียพิจารณาแต่เนี่ยมาเนี่ยจะรู้เองกูอภิจิตรนี่พงจีจวนอะไรพงจีก็สกัดจังมาแต่เดียวตรงเนี่ยพงจีเอาไปนอตเดียวมา อภิยิ่งก็ยินเจ้ากูเขยิบจ่อเลยอาเมียพ่อมึงจะจ่อยังไรตัวยังไม่พ่อมึงว่าอาเมียกูมันเลยมาจ้องท่าไปเลยไหมที่ว่ามันนี่ลูกเสียงอาเมียเป็นยังกังกังเตียงมันไม่เข้าปูอาเมียเป็นยังเจ้าอาสวงกูโจซาไปแล้วลูกสุดเลยเจ้าเดียมาเป็นยังเตียงมาพี่ยูยินเจ้าจ่อเลยมันเลยมีจีมันนี่ฮะมาอุเลวันตาเลยน้ามาอภิจิอเมจี อุลีดูเนี่ยเขย่ามากูตัดยาอยู่ยินเจ้าก็วันนี้มีเลยกูอยากกูเดี๋ยวมากูต้องเงี้ยเจ้าแม่เนี่ยวิ่งมากูเลยยินเจ้าก็ใส่มือกางเพียงมีเลยอเมจิก็ยินเจ้าเนี่ยโอ้กลิ้งยังกูชอบผู้ปีเลยไอ้มาชีเรพังเงี้ยกลิ้งเด็กกูเทปีเลยยินเจ้ามาเอาวุ้นสามยามยามมาชีตีเงี้ยเรพังกลิ้งมาเว้ยมาพี่ยินเจ้าสายยันจ้วยทั้งเลี้ยอุลีตะลงเลยอเมจิก็เอาวุ้นเนี่ยไปสีไปเลยเด้เส้นเดียดาดาชีดีราจาว ยิ่งจังก็สายยันจ้วยอุลีก็ช่วงเล่นเนี่ยช่วงนั่งเล่นเล่าบิดอ่ะเช้าเล่นไปเลยดิยิ่งจังก็ช่วงเล่นเนี่ยช่วงนั่งเล่นมีอะไรกูพากลี่ยังจังมาแต่อยู่ที่อ่ะเทตารีพงพงเนี่ยไล่ตัวกันนี่มายิ่งจังก็อภิจิตรเมจิเนี่ยอุลีดูกระโดดเลยเมจิก็จะเชื่อเชื่อเนี่ยงูนี่เลยยิ่งจังก็เล่นงูเลยอุลีก็รอกางไอ้ใส่ชาบิดอ่ะไม่ยิ่งจังเลย อภิจิกาเนี่ยจังกูสู้เรื่อยไปเนี่ยน้าสาวมาเป็นยังกูด่าสวยงูจูซาบ้าลูเล่เอ็ดีลูกจอยอภิจิยังแต่จังเวนตัวเลยพงจีเนี่ยจังเนี่ยแล้วกูเจน่าสาวสวยอยู่เลยเนี่ยจังหาพากลิ้วชั่งบิดอ๋อพงจีน่ากันเลยไล่เขยเลยทันยังอุกลิ้วเลยแต่ชาวจูเนี่ยตามบิดอ๋อเลยเขยเลยเอ็ดีนี่อาเป็นเนี่ยจังก็มันเลยมีเสียบยันเป้บูด้าบ้าด้ามีบ้าไม่กลิ้มยังจังหัวยาวเขยเลย
ဖေးကြီးအမေကြီးနဲ့ဦးလေးတို့ကိုလွှမ်းတိုင်းစားကိုဖိပြီးတော့စူးစားတယ်မိဘမဲကြောင့်မှအနေမစင်းရဲ့ပေမဲ့အစာစင်းရဲ့တယ်မိဘမဲကြောင့်သားများကိုဆရာတော်ဥပေါ်ရာကအလူခံပြီးတော့ကြွေးရတယ်စေတနာရှင်တို့လူသမီးပေးသမီးနင်းကျန်းတို့စားရတယ်အများစားဖြစ်၍ဆန်းလောင်းကအောင်ရဖို့ကိုပဲဆရာတော်မှမနေစူးစားရတယ်ခင်းလျာကတော့နင်းကျန်းတို့မိဘမဲကြောင့်သားများကိုယ်တိုင် တခုထားတယ်မကြည့်ရွက်ဆက်ချင်ဖြစ်တယ်အာလူကိုအရေကလေးဆက်ဆက်နဲ့ချက်ထားတဲ့ဟင်းကိုစားရတဲ့အခါမှာနင်းကျန်းတို့ကဝမ်းသာ၍မဆုံးတော့ပါဓမေစာကနေတိုင်းကျောင်းသားအလုံးမတ်တက်ရပြီလေပညာသင်ရန်ဓမေစားပါသည်ပညာသင်ရန်ဓမေစားပါသည်ပညာသင်ရန်ဓမေစားပါသည်ဟုသုံးခါတံပြိုင်ဆိုကြရတယ်ပညာရေးကိုတော့ဂရုစိုက်တယ်နင်းကျန်းဟာသုံးတန်းမှနေရတယ်သုံးတန်းမှအင်္ဂလိပ်စာသင်ရတယ်နင်းကျန်းက အင်္ဂလိပ်စာကိုနားမလဲကျောင်းသားကြီးတယောက်ထံကိုချဉ်းကပ်ပြီးတော့အကူအညီတောင်းနေတန်းဘူကြီးစီသွားပါကွာအဲ့လိုဆိုတယ်တန်းဘူကြီးထံကိုရောက်လို့ရှိရင်မြတ်တန်းသွားအသင်ခိုင်းကွာလို့ဆိုတယ်မောင်ညိုကြီးကဆရာကြီးဦးဆန်တိုင်းသွားအသင်ခိုင်းကွာလို့ပြန်ပြောတယ်တယောက်တယောက်လက်ဆင့်ကမ်းရွေးလမ်းညွှန်နေကြတယ်နောက်ဆုံးမှာဆရာကြီးဦးဆန်တိုင်းထံကိုရောက်သွားတယ်ပညာလိုတဲ့နဲ့ငိမ့်ချမ်းနဲ့ပည
ကျိုးစားတယ်။ရင်းကျန်ကျိုးစားသမျှဆရာကြီးကတဆင့်တက်ပြီးတော့တင်ပေးတယ်။ဆရာကြီးဦးဆန်းလိုင်းရဲ့မြစ်တာစေတနာနဲ့ကျောင်းဆရာစိတ်ထားကိုရင်းကျန်ကအားကြမိတယ်။ငါကြည်လိုက်ရင်ဆရာကြီးတို့ဖြစ်အောင်ကျိုးစားမယ်ဆိုပြီးရင်းကျန်ကစုံပြည့်ချက်တစ်ခုကိုချလိုက်မိပြန်တယ်။ပညာကျိုးစားတဲ့ရင်းကျန်ဟာအတန်းတိုင်းမှာထူးထောင်စွာအောင်ခဲ့တယ်။ရင်းကျန်တို့ရွာကလေးမှာကျောင်းဆောင်တပုံများတစ
ก็เส้นเปล่าเจนี่อภิจิกาอยู่ในเจ้ากูเส้นยังไงเดยังจะเสร็จแล้วเอาลูกชิ้นเจ้ากูดูเสร็จยังไม่รู้สูเลยเสร็จแล้วมายังจะก็สวยงูโจ้ใจสามีเว็บชี้เลยเข้ามาอากงส่งพี่นายเลยตัวเมย์อังซีมาทรมีอภิจิกวัยลงเงยเลยยังจะก็อยู่จมไม่อยากพี่ยาเลยอภิจิกก็เจ้าสักคนไม่อยากรักกูจมีได้ใส่มาเข้าพี่ยาเลย สามีว่าอังซีนทอดเด็กเข้ามายังจะเอาไม่ได้วันนั้นจะมาเป็นอภิจิโกตัดยาอยู่วันนี้มีเจนี่ยังจะเอาทอดอยู่ลูกๆยังส่งเพื่อนเลยเดอเมจิเนี่ยอุลีก็ลูกจุ๊ยแล้วไหมตัวเมย์อุลีก็เล่นมาแข่งเพื่อนทั้งสองกันกว่าเดอเมจิก็มีลูกยาตาลูกบ้าเช็ดลูกอุลีก็เลยตูลูกยาตาลูกบ้าเช็ดเดออุลีก็อภิจิยังมาก็ไม่ได้อภิจิยังดูเช็ดเด เงี้ยเองก็ได้ก็อภิจิเนี่ยดูนี่ก็ได้อุลีมาเอาน้ำมาชีลิบยูจีไปได้แต่ย้อนเส้นหัวเดียวยังจะยังพอมาสูบยองท้าดูไปได้งาดูไม่อ่ะอภิจิยิ้มแม่เนี่ยใจถ้าพี่จูซ่าอยากเอาไหมจักรดูเสร็จปะจามางาดูอภิจิยังสกาโกลีซ่าอยากจามไหมอุลีรู้มาจ้าจี้อะไรไม่รู้ว่าจี้อะไรไม่รู้ซาบูชิ่งลงลับไปงาดูด้วยจังเจโก อุลีจ้าวอยู่เลยงาดูการอ้อเจ้าหน้าก็ส่งกันจ้าวจ้าวเต็มบ่เป็นเจ้าหน้าจะไปที่ไหนลูกลูกมาก็รออุลีเล่นมาแค่หัวอุลีก็ยัดจีบจับจ้าวอะไรยังจะตีบอะไรอภิจิตรมาชี้รอลูกชิ้นยังจะโน้มีตาจูสาวนี่ก็เข้มงวดเจ้าเสียอย่างสุดลูกชิ้นอุลีก็เป็นแบบมันลูกลูกยามีย์ยังจะก็ตะโกงมาเสียงจีอุลีก็จ้าวมีมีจับจ้าวอุลีก็เป็นชาเลย มีดีจังกูพี่จ้าอุลีก็เป็นชาเลยอุลีเอสเซน่าอายาอภิจิยยิ้มแย้มเจเนอันนี้ยังจังก็จังสัตย์ยารอไหมมันเลยตะกุดมายังจังก็สัตย์ยารีย์ยังจังเป็นยาเดินทับเป็นเจ้าเดย์อจุ๊ยขยันเลยปีดูรู้ยังลูกอาบเชียร์ยังไงเนี่ยเป็นยาเต็งเงินยากเลยตะกุดมีจังมีฮะปีดูรู้ยังช่วยตัวลูกอาบยังเนี่ยที่สาวท้าชีเจมส์เจย์ปีดูรู้ยังไงเนี่ย เล็บเป็นลูกชายในใจเจ็บใจปีนี้เดินทับเป็นเจ้าไม่ยากเลยจักรดูจังดามยาผู้เป็นปีดูรู้ยังเจ้าจูการอจีมาในบ้านปีนี้เดินทับเป็นเจ้ายากเลยยังจะจัดดอเบสุไปสีดอมาเลยยังจะบอกมาอภิจิตรเมจีเนี่ยอุลีรู้ยังเจ้าจูดามก้าปีดูรู้ยังเจ้าจูมีบ้าทัศน์นักเลยยังจะจังมันจัดเองสามมันจีเลย
Pianyago, a patago, juzagere. Champaya ma yago pianai, a lope mene ulene, tenidacha, atayu, ji and lavi pchede. A mejido go jibi, nyanga, same account chimie. A meji, eh? Matiwa ne ono, geno aluyae, gongomomo, lo jijin luba. Nyanga, a mejigo, dumman, tayari. Satay, saya ma bo luli, eh? A mejido are a mummyo limbabu. I'm eating in the day, pee, jinna tawabe. Edido, a mejiga, sorry. A mejigo, satay, se jene. Nyanga, alumi me lo chimbi. Jumpa ya die. Nyanga, a lagamani. Uli, a le, lo ya, loku, kuni, loka, and pide. Ape jamma, gua, ne, budo, a tari, megon, baume. Uliga, sorry. A tame, ro, babsi, le, ulia. A tapsu, royo, balopule. Edilo, jolie, nyanga, ulia, dot, lo, nyago, kuni, lo, pide. Tanguya, chazeshe, kunema, nyanga, manele, wiza, tapan, takadoma, wiza, wayari. Nyanga, ma, bjornai, de, อลุ่มเมียนๆยาจะเนอลุ่ยามาปโยนายเมตูรกาเรียญูออชอกเยญูเนตยาตุจีชอกเยอาจารย์เปยจาเรอยาชิเพียงไตต้วนจาเรญิงจังก็รอจ้องเสียอลุ่กูตาชอกเดจ้องเสียอลุ่มมาตูวาทนาอปาซงอภิเฉินซงจีมันทาเจ็บผิดเดยะคูคันษายาบีญิงจังอลุ่มผิดฉินเนจ้องเสียผิดต่อเมปิดูวนนางกองเตียวจ้องเสียกองเตียวผิดออจูซาบีรอ ปีดูรู้ยังเจ้าจู่ก็สนายดอมัยเนี่ยมีอาสวาจู่จ้าเกี่ยอะไรยิ่งมันจะกับเจ้าวะบีอภิจิตพิเศษเจเนตจะให้พิเศษแค่บีเปล่าเป็นแค่ชิชิยิ่งมันจะสุรากาโร่มาพิจิตเนี่ยจู่จ้าลูกเสียงเอาเสียงเสวยลงละวิริยะเนี่ยจะขายเนี่ยเสียชีอันดาลูเลยอภิจิตสมมาสกามยาแม่เนี่ยเนี่ยจะหาอภิจิตก็ยิ่งสูบีโอ้ตรงใจชาลัยเดย์มองด้านใต้บีเลย เลบีเลนี่ลาเดดิอามองกงสงลูชินอเลียวเดยินจังไอยามาโนจิมาอายงเจนยุยอเลียวลานิบิอูเลเบลียินจังกูเลเปียนไลบูยันจ้วยนัวมยาอาซาจ้วยทาบิอเมจิการอยินจังซาตวายันจ้วยแทบจะเปลี่ยนเส้นเลยยินจังไอยามาทาบินาวอายงอุยเลเบียนยังกูตะวาจิชูตวยไลเดมะเนียปโยเรอะไฉมาดีเนทีมะจาดิยินจังกา สิ่งเด็ดจะจวนนี่เลยยันอาทิตย์ไปเรียกเขามาลืมมาปูบิดอลันสันลารีอาเชื่อว่ากางเกงมาอายุยี่ลาบารีปจิกาโกยินจังก้าเงี้ยจีนี่มีเลยตัวบัวยี่อายุเจนยี่อเลียวเจ็บเชโกเลยยินจังก้าดูดอนี่มีเลยลูเลยยี่ทำไมเปลี่ยนท่าบีอเมจิลังคอยยี่ยินจังหาอัดดูดซากูเชก้าทำไมสบายมาเว้นทันเลยอูเลนี่ดูทำไมซาจารี ยิ่งใจเอวสานเนี่ยรู้อเมจิสิมยาโกอเมจิกาติดตาตะลงมาเทท้าบีอเยลิโกโรทำไมสาบีมายิ่งใจโกรายเลยเจอเมจิเนี่ยอุเลโกยิ่งใจกระโรเลยอภิจิโกตรียาเย่ใส่มะกำเชื่อมีดีเลยอเมจิเนี่ยอุเลกายิ่งใจโกสูมยาเปจารีอเมจิจะโนหูยาลุชินสาเหตุอะไรเมโนลากาทูบีเนี่ยจะโนเปียลากาอุเมโนอเมจิกาเอเอลุสุเร อุลีเนี่ยยิ่งจันดูเล็บเปลี่ยนทว่าแค่ใจยาคุตเข้าทว่ายาดีมาเงี้ยเซงก์ทว่ายาแล้วไม่ดูเงี้ยเซงก์ทว่ายาดีมาปีนยาเตียนพี่เด้ยยาคุตเข้าทว่ายาดีมาโกก้าปีนยาเตียนเป็นยังพี่เด้ยเงี้ยเซงก์ทว่าแค่ยาดีมาวันเนี่ยจีกวนเสียกาวเลยยาคุตเข้าทว่ายาดีมาวันตาจีนูเสียกาวมาเลยยิ่งจันมันเลยว่าอยากจะเข้ามาแต่ปีนยาวงยงกูแต่เดี๋ยวปีนยาตัวเลยแต่ปีนยาวงยงเงี้ยว่ามาสาเรนดูคู่ใจสวยทารี กูยี่กูร่าอ่ะคุณยี่ต้องจินติขึ้นมาลงเงินอมยิ้มอุดรเอ็มยาจู่จู่สุรุ่งเช่นอาเชื่อไม่ยี่วันจุ่ยไหนเนี่ยรู้ว่าจะกูยี่กูพี่บ้าสาเรงกูพับบียิ่งจังก้าตบหัวใจพี่มีเนี่ยยิ่งจังยงเงินจุ่ยกูวันตัวเลยแต่พี่ยาวงก้ายงอุ้งเสียจีกูรู้ว่าจารีพี่สุนยงจานี่ยามาทายว่าหูยิ่งจังกูกระทั่งจะลงมาทายใครเนี่ยขณะจามายงอุ้งเสียจีทัดตัวเลย สบ้าบ้าใครจะชีบอะไรเจ้าหน้าบ้ากูยี่เปียมเลยแต่เป็นยาวงก้าจีนี่พออยู่สามีเลยยิ่งจังก้าตัวยาข้างซ้ายก็ทุบไปเลยเด้แต่เป็นยาวงก้าตัวพัดจีเลยฮะเสียเจ้าหัวใจยังไม่ตัวเบ้เจ้าหน้าสิ่งกูเว้นอะไรแต่หันจ้าละเบ้เจ้าหน้ามาเอ็ดดี้เจ้าหน้าปัดลูมาเสียพี่เสียรู้สิเด้
将没将雷人将啊喷滚加茶比没啊哭着木兰人将身边谁的人谁呀多嘛啊雷人将骗嘛将我来没谁的不谁呀该被张文跟张欧骗的上月牙嘛刘爱张瑞干着娘一杯刘西亚瑞了娘一杯将那肉谁哭茶那个肉现在将喷着嘛啊雷人将骗的别别生生啊刚才跑步呗而且请家人的将我来将来吧没啊哭着谁呀该被阿龙张文有杯阿雷人将的将骗阿刚才跑路不一样嘛奶奶的张文姐妹大妹谁呀留奶吧里面好嘅真的就是吧没真的来将我多几笔吧比这样路基就能来路阿张瑞飘比吧比都如呢谁呀对吧都如阿来谁呀我姑娘吧里面用我来么家拉比着路阿张瑞飘吧真的来谁呀我姑娘吧没但别人问也是个叫人家个阿宅呀哩别人问也将的将我们查的谁的呢谁要这样我们查的灭掌呢阿乐我们查的得不到人家个理想米的但别人问个都也是一件那个可比的将米将对刘安美必须面杀欧杀的面派人对面用家将面特别人叫人但你跟侬必须偷呀刘安扎瑞个没呀没呀上月呀呢阿清工作呢人家个没那啥他们没杀了呀白家里哈阿楼兄弟在吗阿来地的白国边接触电影的人人家哈当别人问什么给他阿龙背多了干嘛叫没有过可以塞牙了没江西阿苏拉瓦德纳西德纳阿尼纳苏瑞那都那别人不留人人家啊江西阿撇进的苏比西阿吉乌山来个表给不见撇的西阿吉也是干过人家啊家要你没人叫没有哈不等于没有你对吗第四笔哦曼德里马古曼干挂的曼德里平论干了哈叫没有别干的撇多的这几瓦吉曼的翁山蛮牛你的瓦吉撇的就要把文件吗在看表给面的生人手臂拉巴的谁也到底大撇笔了低能撇出的三十八瓦工穿高的瓦撇的多一当一高于节目生笔的时间年时间第一层电波层轨迹层单边层级面是的曼德里马六千大六月站面阿雷亚马爱的层级面后来要一般评价的人家哈专业的他呢大家的修改面后得不加米的要在那马边学个理由看面多的都若有都若将我要是来的将是亚的狗学都有大路啊玩伴着他就做家的留下家的这些面后故意得不别家的将是亚个来不家的将我要言就要是被马娘帮带多亚的两马记得马爷面是新的娘帮的小马来半边各国边面是张于帮你的而且阿王他刚来的苗爷这帮马谁来的来过一面的年纪前时间第一层面后来面的亚的而且我苗罗信山有马当边两级当不是个激流信而从这都呢拉巴的苗里当级苗云用马肉也马拉的专业当机啊那怕马肉昂奔来干的亚奔来边十八根面人家这着面的面辣的面金牛子呀骗你的是呀呼马叫来不了原大地要牛家呀过人家啊进来的原也苗派苗鸡呀那马将我对呀的但也辣巴的欧嘎我跟母将我里过对呀的人家得不加边的将是马伯龙滚将那马塞表跟将文啊这一脑袋将上面阿个杂文面塞开面塞故事的面都前来的人将这钱片为阿片不马将大面不是将那个你那边数年里的将那路也但欧黑表所点家里的西亚西亚马路也但面古家也罢的人家都将那个文来家里将大面那路是啥片多家里沙地尼亚岗里黑起家里阿丹妈妈看似那样妈嘎他这么细这丹那这丹嘎到小面的压力人家嘎勇敢我下季的白妈妈妈对张月张班的也妈隔离也比如对对的这两大戏的其实妈丹家是为我这边的是为了么戏阿丹妈我黑起来的你的丹妈妈是为么对呀西亚西亚妈妈嘎这情况没这样嘎你家的了
จ้างเรื่องเข้ามามีจีพีดีจ้างตามยาสายเสียเต็ดตาคงเดินอันนึงเรียนมาชี้ใจจ้างตามยาทันเสียก็รู้บุ๋มีกับลามีมวยยาตาชี้เลยจ้างก็เลยมาเอาเพียงลาบไปเมื่ออัดจุ้ยมาช่วยเลยบางครั้งมีอาชีพอะไรก็มีเสียเพียงหาดูเรื่องลูกเดียวก็ลาไม่ไหวยิ่งจังก็เสียอัดเต็มเพียงเจ้าเนี่ยตัวยังมีก็เปลี่ยนใจเลยเสียเงี้ยมาวันตาอายาเพียงตัวเลย ท่านจะรับเสียยี่เจ้าหน้าไม่อยากรับไม่มาไปเสียบีซีเจ้าหน้าไปเสียอุลามิงาพี่เลี้ยงพี่ซีมีอาหุเลจูเลียไปดูกลีบบอกตัวเจเน่ชัวร์ตอนนี้เอาทั้งงานนี้พี่ซีมีอาหุเลไปดูกลีบบอกมาเป็นพี่ติดใจเลยเดออุลามิงาอาจารย์ที่กูเที่ยวเห็นตัวเลยจังตามยาเชื่อมาสายกงเลี้ยจักกูมาอยู่ลาบีเลียนี่จะยังเชื่อมาช้าเลยเดที่มาทายมาเสียเจ้าเสียมาลีขอแล้วไหม เสียเนี่ยไม่เสียไปอย่างนู้นเลยไล่บุหรี่ยาดามยาเย็นเจ้ากูนึกเสียไปเนาะเจ้าตัวจ่าเลยเย็นเจ้าเนี่ยเสียมามีไม่เสียจ่าเลยตัวอาลูกมาเย็นเจ้ายาวน่ารักกว่าตาเนี่ยจ่าเลยตัวมาเจ้าเอาชงไม่ดูแลไม่ใช่บุหรี่เนี่ยเจ้าเล่นมาหูอะไรเนี่ยเจ้าเล่นมาพี่ดีเสียเล่นมาพี่จงบ้ามาเล่นมาเล่าใจอาศัยมาพี่ยังได้สัตย์เนี่ยยาเลยเย็นเจ้ายาวลามาอาจารย์ละจ่าเลยเย็นเจ้ากูเจอเจ้า เขมรยินดีจ้าพี่อบพี่เชิญจ้าเลยตัวเมย์สกากรองพี่อยู่เมียอาจารย์เนี่ยมาเสียมามีอาไม่ใช่ยังจังตามยาต้องเจ้าหน้าจ้าเลยโอ้จ้าเฮจ้าโซจ้าตาจ้าปูจ้ายังพี่จ้าเลยโอ้ยดูกันยินดีเลยโอ้โหดูกันงูนี่เลยจังตัวเดียวลาจ้าเนี่ยเสียเดียวลายตัวยาเลยจังตาเดียวก็สกาพี่อยู่นี่เลยเสียอุลามีเอ็มยันอาชีพกับพี่รอแล้วอยู่ทางไหนเลยอาจารย์ทักคนจังเจ้าเช่นเดียเสียอุลามีก็ เมื่อลงมือทำไม่เอาน้าสาวช่างยิ่งกังยิ่งไปเลยเดี๋ยวจังตาอับเจนตัวพี่ทัวร์ตัวเลยน้าที่เอาทำยังไงน้าในเอาทำยังไงเตรียมไปเนี่ยเอาไปเลี้ยวยามาจะกบเช่นน้าสาวตัวก็แล้วยูทางกูยังเล่นเนี่ยจ้าเลยอุลามิงสกับพี่ไม่ยาวหรอวะให้กาวนี่งานเมียนุทุ่มีดอกไม้กว่าจบีประตูมันไม่ใช่ยาวหรออุลามิงาเจ้ากูสวยกว่าอะไรเดี๋ยวแล้วแต่เรื่องยูทางยังสาวนี่จะเอาจีก้า อาจารย์เนี่ยก็เปลี่ยนตัวจ้าเลยพ่อแม่ท่าละเลยประตูกันเลยแม่ตีเลยบอลลูนจะลงอ่ะยังยังเชื่อกันเนี่ยเชื่อไปรอเจ้าเนี่ยก็ไม่เป็นเอาเปลี่ยนทัวร์ตัวเลยอุลามิงาเก่างงช่างเลยยังเลยให้เกาหลีเจ้าต้องเจ้ามาละกว่าอุลามิงาเจ้ากูสวยกว่าท่าอวยยาเป็นเลยเสียเด็ดเดียวยังเชื่อมาเชื่อใจนายเชื่อในเรื่องเจ้าตามยาด้วยเสียเสียมาเฮาเมียก็ยังน่าเชื่อในใจเลยขณะด้วยมาเป็นเจ้าเนี่ยเชื่อในกู ยังจังอ่ะตัวจีตีเลยยาบ้าบีอันนี้จีจูซาอย่างนี้ไหมแล้วชีเสียเสียมามีอะไรกูยินเนี่ยแต่จ้าจ้าผู้บังป่าวยาบุตรไหมเด็กพ่อการแบบนี้แต่ยินแต่ยินจูซาเราเสียอ่ะแค่หูเดียวจ้าล้านหนึ่งไหมยังจะหาเราอยากไม่ลงเงินกูซึ่งมันจะยังมากะผู้วิโยซึ่งวันซาลามีเลยอารมณ์จะคู่กูเราอยากมามีพิจารณาใจมีอะไรทายามีมาอันมันจะได้ตัวเป็นไหม กูพิจารณาพิจารณาก็ไม่เข้าป่าวกูพิจารณาเลยเราอยู่ไม่ยากปกติบ้านเนี่ยเกลี้ยเส้นสายลูกชิ้นมันพิจารณาได้พิจารณาก็ทราบไปแล้วเราอยากเลยบ้านเนี่ยเส้นนั้นกูมันกันส่วนนี้นั่นอย่างรู้เลยยังจะจงจุนี้อะไรเจ้ามีอยู่สุยาเลยนั่นเจ้าเย่ปกติบ้านเช่นนี้มามาเก่าป่าวเส้นนี้จ้าเลยมูลานั่นเจ้ากูเป็นมามีอะไรนั่นเจ้าพูดกันจ้าทายอยู่ด่าอะไรนั่นเจ้าสุยาเลยแล้วชีเช่นนี้มาสะดุดด่านนั่นที่ด่าเต็นจ้าเนี่ยเลย อะไรเรียนแบบเสียเงินจะยาวละเช่นอะไรแต่คุณดีดอ้อะไรนั้นเจ้าเย่เองอะไรเช่นนี้เจ้าสาวมาเลยและชีเจ้าตาในยากันเนี่ยเป็นเช่นนี้เลยน้าดูแลแม่เจ้าเมียจวนเนี่ยไม่ใช่ปรีบอกกับเมียเลยไม่ใช่ปรีบอกกับมาเลยและชีเจ้าตาเมียจวนเป็นมาพี่เจ้าเจ้าตาเมียมีจีบมาทายเนี่ยละกันเลยไม่เต็มจ้าเสียเมียมาเลยเงาเย็บเป็นทายเสียไม่ใช่ไม่จะตายเลยสมาเจ้าตาเย่สายเอกของบ่มาจะทายอะไร เสียหามีดีข้ามาเจ้าตายเสียเอกของบ่มาจะทายเจ้ามาพิวยาสูเร่สิ่งแก่เจเน่เส้นเจเน่ยาเลยยังจังก้าเจ้าตาวงกูเลยเปียงยาอยู่ยันจ้อยและชีเสียเสียมามีอาเทมาเสียเอ็นเจ้าเน่มีดีเสียมามีชีสายเวสสายเรียมยาโกไม่เปียเน่แต่ไม่มีชีเสียมีบารีเย่เสียมงวยเล็กจังโยมีชีบาวุเสียสูบีอุลามิงาพีเร่เสียมีบาเย่มงวยโยเก่าเดล่ะ มันนี่ก็เก่าไปเลยสิอ่ะ ไปแล้วเก่าเลย
ဘလို့တော့လဲမသိပါဘူးဆရာညင်ချန်ကခေါင်းကုတ်မိပြီဘသူကောက်တာလဲဆရာအရင်ចောင်းကြီးကောက်ပါတယ်အဲ့ဒီចောင်းကြီးရောအလဲတန်းចောင်းဖွင့်ခွင့်ကြားကလေးကပြောင်းသွားပါပြီအဲ့ဒီကိစ္စအဲ့ဒီမှာနေငုံချုပ်သွားပြီចောင်းမိုင်စောက်စားထဲမှာကြည့်အောင်ဗျာညင်ချန်ကပြောပြောဆိုဆိုနဲ့ဗီဒီယိုကလေးကိုဖွင့်လိုက်တယ်ဗီဒီယိုထဲမှာဘာစာဥမာမရှိစက်ခုမြေဖြူဘူးတစ်ခုသာရှိတယ်မြေဖြူဘူးထဲမှာ မြေကျူကလေးစက်ကူကန်ရှိတယ်တကယ်အိမ်မြောင်ဦးကလေးများအရွယ်သာရှိတယ်စောက်တယ်ရောမရှိဘူးဆရာပညာရေးဌာနကပေးပါတယ်ဟုတ်ကဲ့ဘဲရောက်ကုန်ပြီလေမသိဘူးဆရာငင်းချန်ကပြောမိတယ်ကျွန်တော်ဒီเจ้าကိုရောက်ကလေးကဒီအတိုင်းပဲဆရာဆရာမကြီးဒေါ်သိန်းကိုမေးပါဆရာသူကတော့ဒီเจ้ามาจ้าပြီဦးလာမင်းကမရှိမသိဆိုတဲ့အဖြစ်များကိုပေးနေ၍ရှက်လာဟန်နဲ့တူပါတယ်ဆရာမဒေါ်သိန်းကိုသွားခေါ်တယ် ဆရာမကြီးចောင်းသုံးសាអុយយេលុលេតាគុមកមិនទွေ့យ៉ាវបេះយកគងទេលេဆရာမကြီးទីឡាមិនទេបៅអូសៀចាំមកយកមកបេះចောင်းអុយទេចောင်းណាទងកាឈីបីចាំមកលេបាសាអុយយេលុបទុយុលេសូរាសេកមួយសាមីបៅអូសៀអេឌីកេសាលេអេឌីម៉ានិញပြက်ပြန်ពីសៀរុកាមីភុបាណេជីលេអេដាលីរិនេជីរ៉ាបេះសៀអ៊ូឡាមិងកាមីភុទីទីលីញ៉ាងគូលេញូធូប្យាលេញេនចាំងកា ပင်သက်ရှူမိတယ်။ဒန်စတာဟောရှိရလား။ဒေါ်သိင်းနဲ့ဦးလာမင်းကကြိုင်းတူကောင်းရံပြကြတယ်။ပါဇက်ကပြောချင်ကြတော့ဟန်မတူ။ဒီဆရာများကြုံတွေ့နေရတဲ့အခက်အခဲကိုငင်းချန်းနားလဲပါပြီ။เจ้าမှာရှိနေတဲ့ပရိဘောကများကိုသာစိတ်အင်းပြုတ်လုပ်ပြီးနောက်လက်ခံရရှိကြောင်းငင်းချန်းကမှတ်တမ်းတင်လက်မှတ်ထိုးရတယ်။ဆရာဆရာမများကိုလည်းအတိတ်တည့်အဖြစ်နဲ့လက်မှတ်ထိုးစေတယ်။ငင်းချန်းတို့ကတုံညကနေစရမယ်။စ
ဒီနေ့ကျွန်တော်တို့အချင်းတွေကိုဥစွာဖန်တီးရအောင်မယ်အလေးရန်ကြောင့်တစ်ကြောင်းရဲ့အခြေခံများကိုအစပြုရပါမယ်။ညနေကျောင်းဆင်းချိန်မှာညီချင်းကဆရာဆရာမအားလုံးနဲ့ခဏတွေ့တယ်။ကျောင်းသားများပြန်သွားကြပြီဖြစ်တာကြောင့်အေးအေးဆေးဆေးပြောခွင့်ရတယ်။ကဲဆရာဆရာမတို့လည်းကျောင်းဆင်းပြီဆိုတော့ပြန်ကျင်ကြပါပဲ။ခဏတော့တီးခင်ပါ။ကျွန်တော်တို့ကျောင်းရဲ့အခြေအနေကတော့အားလုံးတီးတဲ့အတိုင်းပါပဲ။ ရှင်းနေမှာအလေးရန်ကြောင့်အကောင့်တွေပေါ်ဖို့ဆိုရင်ဒီနေ့ကျွန်တော်တို့အများကြီးစူးစမ်းရလိမ့်မယ်။ဆရာဆရာမတို့ကိုကျွန်တော်မေတ္တာရက်ခံချင်တာကတော့ကျွန်တော်တို့ဟာလုပ်ငန်းတစ်ခုကိုစတဲ့အကောင့်တွေပေါ်ရတာမို့ကိုပင်ပန်းစိတ်ပင်ပန်းတော့ရှိပါမယ်။ဒါပေမဲ့ကျွန်တော်တို့အချင်းချင်းညီရင်းအကုန်မောင်းနှမတွေလို့စီလုံးညီညွတ်ရင်အောင်မြင်မှာပါပဲ။ဆရာဆရာမတို့အနေနဲ့ကျွန်တော်ကိုလူသစ်တစ်
ကျောင်းအတွက်အကောင်းဆုံးဖြစ်မဲ့အကြံဉာဏ်များရှိရင်လည်းကျွန်တော်ပြောပါ။ငင်းကျန်ရဲ့စကားကြောင့်ဆရာဆရာမများဝန်တာကြတယ်။သူတို့အတွေ့အကြုံများအခက်အခဲများကိုပြောပြကြတယ်။ကောင်းတို့ရရအကြံဉာဏ်များကိုလည်းပေးကြတယ်။ဆရာမကြီးဒေါ်သိန်းကြီးကတော့အတိတ်ပြောကြသမျှမလွဲသာ၍နားထောင်နေရပါမယ်။အာယုံရောက်ဟန်မရှိ။ချင်းပြင်လိုက်ထီးပြင်လိုက်နဲ့ဖင်တကြကြဖြစ်နေတယ်။ပြန်ကျင်လာဟန်တူတယ်။ ငင်းကျန်အလိုက်သီးစွာနဲ့ဆွေးနွေးခြင်းကိုရုပ်သိမ်းလိုက်ရတယ်။ငင်းကျန်ကြောင်မီတို့ရောက်ဒီမှာတပတ်ကြာပြီ။ဆရာဆရာမများနဲ့လည်းရင်းနှီးနေပါပြီ။ငင်းကျန်အားအထားရဆုံးမှာဆရာဦးလာမင်းဖြစ်တယ်။ဦးလာမင်းမှာလူငယ်တယောက်ဖြစ်တယ်။မန္တလေးမှာလာပြီးတော့ကျောင်းတက်တယ်။ငင်းကျန်ကဦးလာမင်းကိုညီငယ်တယောက်လိုပင်ခင်မိတယ်။ဦးလာမင်းကလည်းငင်းကျန်ကိုအကိုတယောက်လိုခင်မိတယ်။ဦးလာမင်းဟ
ဒေါခင်ထေကဖြူဖြူတော်တော်မြင့်မြင့်ဒေါခင်ဆန်းကတော့ညိုညိုတုတ်တုတ်ပူပူဒေါခင်ထေကတော်တော်လန်လန်ဒေါခင်ဆန်းကတော့အေးအေးဆေးဆေးသူတို့နှစ်ယောက်မှာတောင်းနဲ့မြောက်လို့ချားနာတယ်။တော်ပေမဲ့တယောက်နဲ့တယောက်အလွန်ချစ်ပြီးတော့အလွန်တွဲကြတယ်။သူတို့နှစ်ယောက်မှာတူတဲ့အချက်ကတော့နှစ်ယောက်စလုံးအပြုများဖြစ်ကြတယ်။ဆီယာမအင်ဒရီဆီယာမတိုက်ခါနေဆီယာမပိသားတဲ့ဆီယာမလေးများဖြစ်ကြတယ်။
ดอกเข็นซ้ำมารอคลีมยาโกเสฉีเลเสเต็นเดราจังนั่นไม่กังยาดูเพื่อใดอุลามีดอกเข็นทวีดอกเข็นซันเสียเสียมาต้องยามาเนียงจันอาทายาเรตุมยาเพื่อใจนับเสียมาจิตยามาดอกเต็งหิบเพื่อใดตุการอ้าลงเนมาตบาดาชาบิโรตมูทูดูเพื่อใดลุงเอลุยเสียเสียมาลิมยาเนมาอัตยวยจีเนเสียมาจิตเพื่อใดเป็นเสียงยามเป็นหนึ่งขันดาลุโรเร รูปยูจูเสียเสียมามีอาจามาคลิงอายุมีเกศเสียมาจีพเดย์แต่จวนนี่เรศเสียเสียมามีอาจามาสิ่งเดียวจานนี่เรศเสียมาจีพเดย์เนื่องจากเจ้าหัวน้าจามาลาบิโรอายุสองปีนี่เลี้ยงกิสาตากิสาไอ้น้องกิสามีอันนี้มีเด็กเสียมีอันนี้เลยจังดามีอันเป็นยาเต็นจามุมาสิ่งเว้นซาจิมชีตัวทุเรียดมาเต็นนี่ตัวใจเด็ดดังกูตัวบาดาจังอยู่ท่าจิมพเดย์ อันนี้เรื่องคลิปนี้กูเสียมาเชื่อว่ามันเต็มจริงแต่ที่อาจารย์สุดาดังกูเลยตาวันจีเอ็มมันเต็มจริงดูที่อาจารย์มารอเชิดลูกท้าอยู่ยังไงตัวอาจารย์มามีดีข้ามมาเลยมีเสียงมาขอตัวอาจารย์มาจังตัวจังตามยังนั่นไม่กูเป็นตัวมันดีที่อย่างลูกผู้เล่สิมองเห็นซะตัวสิมองเห็นซะที่มาในเล่จังเสียงใจมาตัวกูรันเอ็มมาลูกเจ้แค่สิเนียมยังกูจังตามยังอาอย่างยังเชื่อใจตัวทำมาแค่สิเนียเวซ่าตัวมียังกู ตัวเดบอจารีมองสายมียามาเวซ่าตัวมียากูตัวเดบอมาจ้าจังดามียากาเลเสียมาเยลูกตีจารีปาลาเร่มุ่งไปยัดตัวกูตัวทำมาเกษเนเวซ่าจารีเจ้างวยเน่อาชามุ่งมียาเวซ่าจารีจังเดชมียามาโดดเตยฮะสาโกฮูดีปฏิเต็นดีมาชีจังดามียากูสาวพึ่งอ่ะพักขันจารีตัวการอเสบอลเลจิโกดาทันตาวนี่จารีแต่ขาดยังอาจารย์เนี่ยมาเสียมากูมามียา ตัวก้าจังดามยาเอเลมาเจ้าหนี้เลยจังตัวชัวก้าตัวกังวันบีโร่ตั้งชาปีเนจารีจังตาชัวก้าเลยตัวกูเสียใจในปีเนจารีอาจารย์เนี่ยมาวันเลี้ยงมาอยู่เลยอันนี้แค่ไหนเนี่ยจะยาวอยู่เลี้ยงยาวเนี่ยมาเจ้าเดี๋ยวหางูร้องแบบนี้นานเนี่ยเนี่ยจะทำกูยาวหลายตัวเลยเทมาเลยตัวกลิ่นยาวกูกันทารีเสียเย่จะมาโรกูจะอยู่เนี่ยบ่บีจีโร่เปล่าจะมาตัวเลย กูมาวิเชียเย่ปลุกพี่ได้เลยเสียมาจีตัวเรียบปลุกพี่กงได้เลยปลุกพี่อ่ะมันเลยเสียเย่อาจารย์เนี่ยก็ยาวตัวเป็นมวยเด็กคลีบีบ่จะมาอันนี้แค่ไหนรู้ตัวเรียกกูคุยไล่ชุบีรู้คงหมดเต็นท่าละแต่เนี่ยตัวอาจารย์เลยอารมณ์จู้จี้กงบีจะคุ้มมาไม่กังดอกบุปัจจุบันสุราเลยไม่รู้มันยาวบุจีโร่บีบังเสียเย่ด่ายังคงตัวรู้ว่าจะมาเอากูใส่ไปไล่จับบ่จะมาเลยท้าใส่บุมาจ้าไหนรู้เสีย เนี่ยเจ้ามาเสียมาจีกูตั้งนานไปไหมมันยังไม่เอาสิกูมันเนี่ยเช่นท่ายารีเสียมาจีก้าจังดามยากูอันนี้ใครเนี่ยจังดามยากาลูกดามก้าตัวมียากูบ้าอันยังพี่เอาเนี่ยไปไล่จารีเสียมาจีเจเนเอาเนี่ยเจ้าก็ไล่ไม่มาเลยตัวเป็นแม่เตะแขนเสียมาเลยเลดเดลเล่มาบอกเจเดลเล่มาบอกเช่นนี้เลยเสียมาลูกดูดอดตีก้าปูบีสิกงตัวเลยที่เสียมาจีเป็นเสียมายุมาเช่ ปลุกเลือดไหลไปเรื่อยๆมาเลยเนี่ยจังก็ตัดเปลี่ยนชามีเลยเจ้ามีอยู่ดูอยู่ดามยังหาตัวรู้ยังมาอะไรเรื่องจังพูนลาบีเชื่อว่าวันตาคงอยู่ในใจเลยเนี่ยจังก็เลยยืนยันนี่ตัวไหนเนี่ยเจ้าอยู่ลูจิมยานี่เลยเข้มยืนนี่ในใจบีเนี่ยจังก็เจ้ามีอยู่มาบีในที่เชื่อว่าเนี่ยเนี่ยเงี้ยเนี่ยเงี้ยเงี้ยมาจ้าดูอยู่ดามยังพูนลาโยแต่อู้จังบ้าเนี่ยจังตัวส่งบีบีจ้าลูจิมยังมา จ้าจ้าเต็มใจเลยคือเข้มยากูกูยิ่งบ่ด้วยวงการกระดิบจุจารีแต่เจ้าเจเจ็บจังจะด้วยส่งไปรอสื่อหน่วยเต็มใจไหนยังยังจ้าเจ้าอยู่ลูจิมยานี่จ้าตามีบ้าอารมณ์กูจ้าตัวไปจ้าไรดีมีบ้ามีอาศัยเวกูมาเพื่อมาก่อนจ้าลาเจ้ายังจ้าจ้าตัวจ้าตามยากูอากูยิ่งจ้าเลยไม่รู้เพื่อไม่รู้ไม่รู้เจ้าบ้าอาศัยเวกูจับเพียงจับบุใจจ้องไปบ้าลู มาอย่างไรจังดูจังดามยังก็เลยตามวันเจจารีอาศัยเวเนมาจ้าลูจิมยาโยมีบ้ามยาบ้าส่งยินจวัดแต่ยังลาจารีอันนี้น่าจีวามยามาลูจิมยาเลยแต่ยังลาจารีจังมีว่าลูจิมยาก็ไล่ไปทาราจังเพื่อใดตุโรเลจังมีจังเนี่ยตั้งสายดูมยาเพื่อจารีอาศัยเวซาเรคามาเนี่ยจังก็ทีนี้อาศัยเวมาเจียวลูจิมยาโยมีบ้ามยาบ้าจันนรุมยอมแม่ทาราเจ อันนี้อาจีปูบิโรเสวินซาจวัดแต่ยังลาจารีด้วยจันนรุสียาสยามา
wanda aya pche pare. Aku so ye, janaro jangwa, alelan jangwa jangwa pche dwa babi. Jabe me, aku sa pwena suro, alelan jangwa jangwa sen mi bo so ye, janaro wa miyaji joza ya ba ume. Aman jai wongkan ya ino, janaro jangwa, mulalan jangwa jangwa, shi den shi ate, piezo mula ume shi bao. Janaro sa yaw de niga so ye, joro hu se mkong pche mi bari. Janaro jangwa, apje man labi me, atuengaro miyaji kenta bari. ไทยกงเล่มาชี้เดียวด้วยคลีริฮะมีจีบออกมาไว้ไทยในยาวาเลยเจ้าไล่ล้วไล่พงรีเนี่ยปีนี่ลาไปปริบอกกับสุรุเลยบ้ามาเปียสุนามาชี้เบาซาเยียบยาเสียมีผิวรองดาลีริไปชี้บาร์เลยเนี่ยจังก้าตัวยังสานี่ก็ชี้นี่เลยมีผิวกลิ้มยาโก้และเทมาเทบีรอมจารีน้าปังก้ามีบ้ามีก้าวทองมีจีจารีเอร่าเนี่ยฮอร์รี่มีผิวบุอัดเด็ดบุกูองค์ชอยามูลานเจ้าก้า ตัวที่ทายาบารีเนี่ยจังก้ามีผิวบุเด็ดบุกูยาวจารีบอบเชลูรากูรอจันโอปัตติจิทัดแดงจังหูตัวพี่เรตัวเองต้องกูเป็นไรบารีจันโอรู้เลยจันโอรู้นี่จันโอรู้เห็นเนี่ยจังเต็นอาจังอลูคันเต็นอาลูคันปัญญาอีทานามาชาวเต็นอาชาวลงนี่บารีจังดารีจัดลูอัดเจคงเลยยาวจัดโตจันโอชาวหลอดเจมีบารีแต่ปัญญาวงกูลูกคนนั้นเจมีบารีใช่ไหมเชื่อบารี จันโอรู้สาจายาปัญญาอีทานาโกจีเป็นอากูลุมาชาบ่าวปัญญาอีทานาเนี่ยเนี่ยจะมีเรื่องมาชี้เลยจังเลยพี่จอมพี่จีเป็นผู้สูรเนียมาอาแค่เขื่อนยาจีชีบารีจันโอรู้เนี่ยสาโลเช่ปูบีดอมาพงโยดีเลยจีดารีโกอุซาปีเนียบารีเอริโร่จันโอรู้เนี่ยเนี่ยอุซาเย็นโลอุซาเย็นแกสุราโลกูจูกูท่าจูซาเนียมารีเลยชีบารีดีลงเงินเรื่องอาลงว่าอามียังลูกผู้สูรเนี่ยจันโอรู้เสียเสียมารีจีมายาบ่าว มีบางอย่างเลยคุณยิ่งพูดรู้บ้างเลยเสียมีบางเด้งก็เลยสนิทจะพูดสิยามาไหมแต่เจ้าที่สิวิการนี่บีโร่เสียมีบางเด้งก็อุตส่าห์พูดสิเป็นผู้เชื่อบ้างเลยยังจะยังเต็มใจจำยังก็มีบางอย่างก็เสวยสาสวนน่าท้องในใจเลยเอ็ดีน่าวยังจังก็เสียมีบางเด้งพูดสิบุ่งเชื่อใจเลยป่าวเองเล่าสั่งยามไม่เอามือสั่งยามเย่ชีเด่นเนี่ยยี่เชื่อใจก็เชื่อบีน่าวมีบางอย่างก็ได้ยุ่ยเชื่อเต็มยังสิเลยมีบางอย่างก็ ไทยเดินเนี่ยด้วยไทยเดินตัวมีก็ยุ่ยเช่นเบี้ยจารีมีบางเสียเดินไปมีน่าเต้นลงจากสิเวจิมาเสียมีบางเต้นยามวงเวเน่เจ้าเย่รู้อะไรอาสาองค์เจ้าเขยันที่ไหนตั้มมาจารีมีบางเสียเต้นเจ้าตั้มมายามาเจ้าตนามาชีบไหมอาสาองค์ด้วยมีบางเจ้าเลี้ยงจะเสียเจ้าตั้มมาเจ้าขามาเจ้าตนาโปลารีเวียงยามาอุโมจูกะมัดใจยังไงเดจูการอดบ่มาจูบยากันกว่าเจ อุโมจูเยสกากับเจ้าตายมีบางอย่างที่ลูกเสียชีวิตตัวจารีมันจะมันเนี่ยเจ้าสุดท้ายทับปอลาจารีอุโมจูการอปัตุกมาเกี่ยวมาใส่ตู้สกากุสับจารีตู้เลดามาปูเจลารีตั้มมาจากาลอยเรียบยาปีบัวขัดใจเจ้าตัวมีบารียาตัดที่รู้จิมหอบุเลลูเลซาเสียนารีเลปารีมวยจะเสียสุราเนรองเงมหอบุบยาเนี่ยจังก้ามาเจอทายเลยเด้ มีบางอย่างแค่เขาหน้าเลยบ้าเจ้างาจะสิเนี่ยคุยไปยังยาเจ้าอดีตลูกมาไม่ใช่ไหนเลยสิต้องเจนที่คุยไปนั่งจังเต็มใจเลยปังไปเลยจะเสียไปยามาไปคุยไปเลยจะเสียไปยาละไปบ้ามาไม่ทุบเอาเจ้าก็จะพยายามมาเก็บผิวหนีละอุโมจูก็สับจ่อเลยจ้ะนี่ตู้เดิมมาโจดาเดิมปานนี่เลยมีบางอย่างหาเนี่ยจังกูอ่านหน้าตัวจ้ะนี่มาเจอเนี่ยเดิมยาเลยปูบิดสุญญ์จังทับปอนอะไร เฮ้มาแท้จริงเลยลูกมาแท้เนี่ยกว่าเจ้าดูการุแท้บุตรพ่อดูเลยมีบ้าเจ้าก้าน้ำมาทาวีร์ออนไลน์เด้จูเล่จูเล่ชาวแคนาดามีก้าสุญญ์จวัตรทับบอลอะไรจันโอรู้อารมณ์กูมีใจอยากเข้ามาเลยกันยังยังจังก้าจ้างเป็นไรไปเลยสับจ่อเลยจันโอรู้อาเจเล่ยี่นายเนี่ยจารามูมีบ้าเจ้าเชนสันนาอันนี้เนี่ยตบหัวรักกูเป็นมือเนี่ยเตรียมใจไหนมาเลยอุโมจูเนี่ยเตรียมใจกู เสียมีชีจ้าเสียจะมาบูทำไมอุโมจูเนี่ยตัวมีบางอย่างอารมณ์เส้นจ้าเสียจะมาเลยจันโอรู้กันเลยมีบางอย่างกูเงียบมาเลยมีบางอย่างกูยิ่งกูไม่ยั่งยิ่งมาเชื่อใจจีนีมูลุดาเจมจ้าเนี่ยบ้างมีบางอย่างอารมณ์ยิ่งจ้าตัวจ้าเลยจันโอรู้เจ้ามาอาสาองค์ก็เลชีจ้างด้านในยานเนี่ยเดินเจนีบ้าวีอะไรนั้นสุรอาสาองค์ก็รู้แล้วบ้าวีอะคู่กูเว้ยงานเรื่องชาวเดนเน่คนเดนเน่จ้างด้านหรือละไอ้เนี่ยจ้าบ้าวีอะยี่จีเดียจ้างเรื่องกูคลี
Kaliran sura, oja heja, kabya soja ne sunya wari. Jangzang duku dobo lu wari. Asuya siga tango mayage ma, janaru lu ate kongre yabu lu wari. Janole, latamasia yi ugantu ne taime biro, anezong pime gongja zeguda, dotara pibari. Now biro, luacha suya ma, kaliri etwe luacha guda, janaru senza wari. Siari etwe kalatang taloma mashirago, janaru moe diva ulu, sumpia tawari. Aku solution, siama dokin tia, manilima shia tuma siga de sen, chang tu alukana, neyangaze ya babi. Janone ulame, singango dabido, lagato denima, bawadu sia siamari lagato denima, toa lukana, deyangaze ya bari. The two solution, deyao tega de seti, tedu shibari. Edi siari ha, machada jabo. Dala nala, aliemiam, mane choza ne jayaraba. Dijama, ตรุตาติมีเนี่ยเตียมมาไม่ใช่บ่จ้าเว้ยแม่อเลเดนจองเตตะคู่อกองเตพ่อพ่อตวยเสดนาเนี่ยเฉ่วนหลุดแท้จ๋าล่ะบ่จันเราอนีเนี่ยแหละกู้ยัวกู้จองอกองซงผิดอ๋อคลีฤปัญญาเต็นจ้าหมู่ที่อ๋อสุบีลงนี่ล่ะผิดไปอุโมโจเนี่ยตะกว่าอารมณ์สิ้นซ้าสิจินบ่เลยนินจังก็ถ่านไล่ดิบีบามะอารมณ์ใหญ่เนจ๋าเลยอุโมโจก็ไม่ถ่าหรอกบ่อูเตจ๋าก็ถ่าไล่ดิญัสสีอารมณ์มาอูเตจ๋าถ่านกูยัดตั้วจ๋าดิ ที่เจ้าเนี่ยมาโอเคบ่เย่เจ้าสองเดียวจะคุยเย่อารมณ์ด้วยเป็นเราคงจะไม่รู้เสียคำมันท้าบาร์ดเลยขมิ้นอันนี้ซองคนนั่งลูไม่รู้จะโน้ตจะท้าบาร์ดไม่ว่าจะอู้จะเสียก็ยังออกมาอันนี้จะดูบ่าวไหมแจ้งเรื่องไว้กูเจ้ามีอะไรเรื่องเจ้ามาแล้วอยากเปลี่ยนยาเต็นจ้าไม่ยอมเลยกูอันลูกแค่บุเส้นจ้าท้าบาร์ดยังจะเชื่อใจบีน่าอู้เดียจ้าก็มันจะท้าเลยเปล่าเนี่ยจะโน้ตเปลี่ยนยาสิเสียเสียรู้มา คลีรีก็ตั้งยาระกาจะเฟ้อลูกขยันระจะเฟ้เนี่ยยันนางเงี้ยละวะเลยเสียคุณอาเปล่าร้านสวยจะโน้ตเสียเทมาอันนี้ที่ใครบ่เลยมาเที่ยงเนี่ยลูกเด็กงวยเด็กยามมาไม่เข้าบ้านเสียจะโน้ตเที่ยวเที่ยงงวยงานเราหรือเปล่าไหมลูกอาลุงอาอู้เดียร์ทำมาจ้าชีเรสกัดด้วยแต่อาเต็นตัวจ้าเลยน้ามาบัดดูกันซาลายดีมาดีและเขาแต่งหนุ่มสุญญ์สวาทับพอลายอู้เดียร์จ้าก็รอมาเที่ยงเนี่ยเซเว่นชีดีเลยและเขาแต่งอาลุงยิงตัวเลยข้ามา อุเดจ้าก็ปริเดธเฮมาลุดยาวแทงกูแล้วยูทูเล่เปล่าเลยเด้มหาตบกขมยาบลาลุ่มเลยเจ้ามาไล่งานในสิชีเลยขมยามาโนซี่ยงสิเลยขมยาก็เจ้าเถ้าปูชันตาเลยอุเดจ้าก็ทายตัวเลยลุมยาก็โนซี่ยงปันเชงกล้าอพูจีมหาตบกูจีบีรอยจ้าเลยแล้วเขาตีจ้าเลยมหาตบก็มัดจะทายอะไรเด้เฮ้เดจ้าไม่รู้จริง ไม่เสด็จนานเนี่ยชิดเราไม่รู้ว่าล่ะตุ้มยาก็บ้ามาใจโดนเนี่ยจะไม่รู้ไม่ใครไหนงาลุยามาล่ะงาบัดงาฉันตาละไม่เนี่ยภาษาเลยมหาตบก็กล้าดันเนี่ยยันตัวเนี่ยไปแต่ไม่ยิ่งจ้าเลยมหาตบก็สับจ้าเลยเต้จ้าไม่งาท่าละอุดตัวเลยงาเลยอาศักเรก้าเวงงาลองรู้บุษงจะท่าเลยลุ้มยาก็ลักเข้าตีจ้าเลยมหาตบก็ลักเข้าตีเนี่ยจ้าตุ้มยาก็อัดเต้นลักกับจ้าเลย เนี่ยเจ้าโอ้แล้วเขาไม่ได้จ้าวันเนี่ยโอ้อะคุเจ้าก้าที่เขาหาเราดูได้ด้วยหาเราไม่รู้ด้วยวูที่มาเจ้าเสียเสียยี่ไรเสียมาเจ้าที่เขาเจอจะทราบบ่จะต้องรู้ไหมแล้วเขาตั้งเรื่องสุญญ์สวาทบ่ลานใจอู้เดียจ้ามามันจะยังไปรอแล้วเขาที่ยังวันตาลงอยู่ยังยังไม่เล่นนี่เลยไปแต่ยังยังตัวเลยเข้ามาอู้เดียจ้าก็มหาตบบ่ไปกูเล่นไปรออภัย ขมย่าเสียงเราเจ้าชี้จุดว่าเลยบ่จันโอเล่ขมย่ากูเปลี่ยนใจมาเลยได้ไม่มาใจในบ่าวขมย่าอันไหนอยู่เลยบ่จันโอ้พ่ออีกูอาจารย์ลูกน่าจะคุยรอชัดดูเลยบ่าวไหมไอ้ด่ากันรอมันเป็นยังไงจันโอ้มันเลยตัวบีรอเสียเสียมาเรื่อยๆกระทั่งอาลุงเนี่ยยิ่งจุดแต่ใจเบาเบี้ยด้วยเว้ยรู้บ่าวไหมมันเป็นยังไงเลยอยากบุบไปบ่าวไหมไอ้ดิลูกเปล่าเลยเด้แล้วเขาทำยังทับปอลาจับยังไง ไอ้ดีน่าที่เอาวิดีโอมาเจอยังลาจารีงวยเตี้ยช่องเลยดูมีอาเซจารีพี่รู้จะลงอามาคันดูพี่รู้นั่งลงอามาคันดูสบวยอามาคันดูเอาเย่โอเซอามาคันดูงวยเตียลูดูงวยเนียลูดูงวยง่ายลูดูมีอาปวดทรวงลาจารีแล้วเขาทำยังมามาเส้นหน้าอมเช่นนี้อุโมจูกังกวลอะไรจะสู้จ้าอักกังเช่นอะไรดาวสมางวยบ้ามีอาก็จะเสียใจเทวันยัง สงเพียรจะมาเลยอาทิตย์เพื่อตัวเลยมาจะนายดูมีอาก็นายเอกเข้าไปยัง ไอ้ดีเทปูบีโดมาจะนายดูมีอาก็
ต้องยึดเข้าไปยังเรื่องว่ามันจะไหนถึงยังกาเรื่องว่ามันใช่เป็นยังแต่บอกดูใจเลยเจียวลูจีตัวอุปเชตเอออุ้งโยโจกามันจะยังไงดีเนื้อลมยาอาลุงาอุ้งโยโจทั้งกูยังตัวจับยังเนี่ยอุ้งโยโจยังละเทมาสายยังยังกูกันทารีเจ้าหน้าก็รู้ดีละเทก้าสายยังดีกูลืมมาเชื่อไปเลยอุ้งโยโจยังสกัดจังปริตามยาจีจารีที่สายยังดีฮะทั้งบูช่วยสายยังอุ้งโจ เจ้าช่อเวลาเจ้ามีโยโดต้องเองแล้วก็ยัวชีตั้งเสงโกโบเตโกบังเกอแต่ดันชีสาเรอันนี้น่าจวารีอาลุงาเลดามาเก่าสีมีกาเลดามามีเอกูซาเลมัตทูบิโดจังกูสับเขวเพื่อจะมีลูเดสายดิบเชื่อไปปริตามีกานาโชดวายุยที่รู้แต่มีทับบอลอาจารย์เบียเพื่อจะเลสียบาลุบุเล อุลามีอาเย็นจังกูมีงบจ่ายเลยเจ้าหนูเจ้าก็สับจ้อนเลยเจ้าหนูเชื่อใจผมไหมเจ้าหนูรู้เจ้ามีมาสั่งจะได้สิบบาทเลยสับปังก้ามันเลยก้าบ้าเจ้าหนูรู้ในเล็กเข้มยี่นี่บาทเลยที่อันนี้บ้าอยู่อาลุงก้าดีสัมมาลาบิโดสบายใจคุยใจยาบาทเลยจังดูเลดมาอ่ะคุยยี่เนี่ยปัดเดียวอ่ะที่เลี้ยงพบจ้าทาร์เรชัดกูสิบบาทเลยไอ้ละก้ารู้เลดมาฮะเสมาสบายใจคุยเลยเช่น สั่นเนี่ยสั่นด้วยพิซซี่มีอาลุงกูเลดมาไปสั่งกูเสียไหมเสบายงาใจคุยกับกูได้จะอยู่ยังไม่รู้เชื่อไปเจ้าหนูเลดมาเลยฮะสั่นเนี่ยสั่นด้วยพิซซี่สวยมาสักวันพ่อหนูเนี่ยจะพ่อกูได้อยู่ใจยังไงพ่อจะพิเดสักวันคงได้กูรอประตูมาพยายามอยู่จ้าบ่ถ้าเจ้าพ่อจะมีกูสั่นไปงาได้ใช่ไหมอเมริกาโรเอ็ดดี้พ่อจะมีฮาเลยใจคุยดูเลดมาไม่ได้ไปมาเลย อ่ะคุณรู้เขาดีเลยมาทุนอะไรสายอย่างเอ็ดดี้พ่อจะมีฮะจังหวะสุดเลยด้วยจังหวะไปมาเลยเจ้าหนูว่าจ้าโก้สบายเนี่ยเลยที่ไหนบีบ่าวีสบายงานเลยแต่พอจะบีบ่าวีปริเดียมยาซูมาอ่ะคุณใจดีแต่พอมาบอกจ้าดีบ่าวูพ่อจังโก้บาลอย่ามาเลยลูกตุ้ยเนี่ยจ้าเลยอุ้งโยโจโก้สู้ใจเนี่ยเลี้ยงยานเนี่ยจีเนี่ยเจ็บใจจันนรู้ยอมมาโน้ตีเชยองหายองสิบบาทเลย ไอ้ดิโน้ตีเชยองดีก้าสั่งจะไปสิมาพ่อจะมีกูไปบิดอโน้ตีเชยามามีเทปอ่ะต้องพิยาบาลีนี่สิพ่อจะกับกูง่ายอย่างเราจ้าบาลีอะคุณดีสายยามยาโน้ตียงปั้นเชียมยากาพ่อจะกับกูสับปั้นเปียบุมาลูรบ่าวจังกูจุดเด่นเวง่ายอย่างสิเปียบุเชียบาลีสาจุดเด่นเนี่ยสาบิดอตั้งเนี่ยลงพ่อจะลูดมยากูโน้ตียงปั้นเชียมยากาสามารถตัวอยู่บิดอ ต้องบุบเสียไปเลยเจ้าหนูเจียวลูจีมีก้าโน้ตียงปั้นเชียมยานเลยสวยในรูตบอตูบีบ่าวีแต่เจ้าที่สายยามยาฮะเจ้าจะลืมเวนนัทเท่าง่ายจันเนี่ยนิมยาบาร์เลยเจ้าหนูเจ้าฮะนี่สิพ่อจะบุบเวนเวนนัทเท่าง่ายกูมันไม่ยามาเสียไปเลยแล้วเขาแต่ยอชีแต่ยามว่าทัวร์ลาจันเลยไปเนี่ยกว่าไปเนี่ยไอ้ลูกแต่ยามกูเลยใจยาบาร์เลยสิเวปีสองตัวเลยเข้ามา ลูกอาลุงอ่ะมีดูพิจารณาเนี่ยพิจารณาอีโมยพิจารณาเลยที่สิเวมีก้ารู้เจนจะมาเก้ามือให้ติดกบพิจารณาเก้าเนี่ยจังดามีบ้าเจ้าก้าจังเดมาเช่ามาอาจารย์เจเจเนี่ยพิจารณาไปแล้วยังจะงับเจ้ามีเลยมีบ้ามีอาสิเวไปอยู่จังตัวอาจารย์มาเสียมีบ้าอาจารย์อามูซังมีเนี่ยจ้าลูกจีมีสับไปแล้วสื่อในใจเป็นจารีจังตัวจะพงเวมาลูกอาทิตย์เป็นปูนี่เลยตัวเวม ปูหลานเนี่ยมีปูวิโรกังซงเนี่ยอพยพส่งส่งที่อ่างเส้นทางใจเป็นจารีลงเงินสีมันจะมีอีสเวจารีไอ้ดีนี่ก็เสียอุลามีมันเลยกูมาเจอด้วยบ้าอสิเวปีเดียขามาเนี่ยจะเนี่ยดูเสียมามีกูก้าสิ่งตัวไล่ปุ่ยยามาอุลามีเนี่ยเนี่ยจะดูจวารีกูเช่าเลยจารีโฮอิงก็ขอจีอิงก็ขอเนี่ยจุยจามุยจารีสายยันต่อยนี่กิ่งก็สิเวจังกู เตรียมจะจ่ายเลยจีนูมุอยากได้กูแต่เส้นเส้นแข็งสาบิดอแต่เต็งเต็งเนี่ยปีที่เพื่อจ่ายเลยเจ้ามีเจ้าเนี่ยเจ้ามีอยู่รู้มาคุยเจ้าเยี่ยมยาเอาแต่ตาเนี่ยเช่นนี้เลยเสียเนี่ยมีบ้าชิจิจ้าปูบ้ามีจ้าบีแต่ยี่เลี้ยนยี่ตาวงกูจีคุยบิดอยู่จ่ายเลยเจ้าเวียนจ้ามาเนี่ยเจ้าเนี่ยเจ้าสองเต็ดคู่ปอบเอาเลยเจ้าเจ้ามาเลยโอเคอยู่ปีตัวบีปีบอกกับยามาเลยแต่คู่เจ้าตัวปอนี่เลยเจ้าด่ารู้จ้วยทายกงส
แต่เนี่ยจะคงมันมันไปอย่างเร็วนี่เลยปีเดียวเนี่ยเจ้าตามยากตัวเดียวจ้าเลยเสียมีเนี่ยมีบ้านยากก็จังหวะเนี่ยจะโน้ตจูจูจูทางเนี่ยจ้าอยู่เจ้าตามยามาเลยก็จังหวะพวกเข็นลาจ้าเลยเจ้าใจยังสาดเดียร์ลากูเป็นเปลี่ยวเข็นลาจ้าเลยแต่เพียงเนี่ยแต่ซาดซาสีแกงจ้าหน้าลาเลยเนี่ยเจ้ามาอย่างมีกาสโลชินเจ้ามาสีแกงแกงแบบเช่นนี้เลยเจ้าเดชเชนเจ้าเซนเจ้าเป็น ที่ดีจะจ้าแต่ไม่ท้าเจ้ามาสิเสียเสียมาเมียยาวเตะเชียงฮะจ้าเตะเชียงเชียงนี่เลยจ้าเชียงเชียงสุดที่มาเลยปุ๊บมาเมื่อสิจ้าตามยามาเลยจ้าอูราเจนเดียร์ลาเลยมาลาเจนเดียร์นี่เลยโซลาดูสิเดลูน้าจ้ามาลาดูเลสิเลยจ้าเตะเชียงมาเมย์มันเลยก็ยูเซียนตัวจีเอ้ควินลาจ้าตัวมีสิจ้าเลยมันเลยตัวยูยูเซียนจีจีฮะควินเปียนจ้าเตะยูเวนเนจ้าเปียจะตะคุบเป็นเช่นนี้เลย ยังคุ้นสโลชินจังเตจินจังเซนจินดูกูจินยาอีทานากาเต็มทาชีเดตายที่ดีจะจ้าข้าวหลังทูเลยอาสามาแม่เลี้ยมาเสียเสียมามียาโยจังดูจังดามียาบ้าอาเชมียาวเย็นอาเคเคชินีจารีน้ามาจะพิบินเนสิกันจะจับเชลารีจังดามียาจังมันลาจารีเดียนยาเดียนจามุปโมที่ยาวลารีจังดูจังดามียาเย่บุปงเซบงเนบงไทบงเบียวบงสบงมาซาบิโย จ้องตาเนี่ยจูลาบีเสียเนี่ยมีบ้าเย็นนี่เข้มงวดด้วยส่งเนื้อยจ้องตาเนี่ยกูจูบเนี่ยรวยกูลาเลยมีบ้าเนี่ยก็ตัวตาเดิมด้วยเสียเนี่ยกูถ้ากูจูลาจ้าเลยมีบ้าเสียบุบังยุยจ้องตาเป็นยังกังลาจ้าเลยตัวเป็นไหมจ้องตาเราจ้องยุยกังตาเรากังลาเป็นไหมจ้องตาเราจ้องดีเลยในเจนยาเจนอารมณ์จ้องตาอังลุยมายาดีจันนี่มาดอกเข็มเทนเนี่ยดอกเข็มสันดูกา ตัวตั้งเองจะเดียวมิงลาสังชีวีน้าวนี่มาในอัศลงจังลาเมมาหูจ้าวยินเจ้ากูเจ้าจารีเจ้าบงเจ้านี่ก็เลยแค่เลือดเช็ดเองจังตาเนี่ยเสียมาอันนั้นเต้นเนียจิ้มเช็ดเองยินเจ้าสุโรชินงานเรียนชาวเดนคนเดนดูกูเตียวเทนเน่บาดาจงคนจะช่วยกันนี่ยารีจะพักกันเลยจังด้วยชาลูอาจจะลงเงียบหนักกูเลวยาดีเลยบูราเรนเลี้ยงมาตัวเจ้าเนี่ยดูกูจีกงอับเช็ดเองเสียอุลามิงา อะไรเนี่ยมาเนี่ยเจ้ากูกูบีโร่เต็นชาอยู่ยาดีเลยเสียมาโดดเดี่ยวยี่กันเลยอากูยาดีมาหูตู้จานเนี่ยเป็นตู้เป็นมันไงเสียมาเนี่ยจังเจ้าลูกชิ้นก็ตีเลด้าเช็ดออกไหมมาตัวยี่มาเสียบุลาเสียมาหรือยังเนี่ยเจ้าก็จังมันเนี่ยเลดันเนี่ยไม่ได้แบบที่บ้านเลเซียจะมาลูกเนี่ยตีเย็นนี่จะตั้งเงินสูรจะมาลูกไปกุญยลูกไปยามาดอกเงินที่เลดันก็จะตายอะใครมาส่งจะทับไปวิบเช้าปอลุ่นสิเลย อาเช่นเนี่ยมาเนี่ยเจ้าตายอยู่ยาร้องไม่ปุ่มมาหูตาส่วนเลยคุณจะเลี้ยงดูเหรอยี่เจ้าเก็บบ่ยาฮ่าเสียกันเลยอาเช่นเจ้าหนุ่ยเว้ยคุณเจ้าเนี่ยเอามาละน่าเลยมั้งบ่ดอกเข็มที่ก็แค่บ่บ่เนี่ยเจ้าเปล่าเลยตาวงกันเจ้าเอาไปแต่ลูกมันเนี่ยจะมาเนี่ยสุดเลยตบมือตายอย่างนี้เลยเนี่ยเจ้าก็ใส่มาคำเชื่อมีเลยอาเช่นเจ้าน่าเลยมั้งหรอหุบบาร์เลยเสียมาเองได้ไหมลูกจีบีบาร์เลยเนี่ยยกที่ยาวละลูกชิ
Matin dira jau, siyong yi tabo ne pjo ni yari. Secha wa siya ye, belu jima ma la bau. Oh, lulu me me bo siya maru ye. Jang sin lo shin, kwen za ro ye tien tuwa jaba. Yin jang a, nyong jare tabo myo ne pjo bi nao. Tu dan siya gu tuwa re. Tuwe me, nyane jang sin le kama, siya ma ne op tien tuwa jari. Yin jang gu me no ma se, kwen za le ma tinge cha. Nao tani ma, siya ma ne yang lung jang ma la jaba. เจ้าตั้งยังไงเลยท้องสันตายตัวอาจารย์เนี่ยดูลงชาเลยนี่เลยเนี่ยเจ้าหาเสียอุลามิงกูเลยได้มาเอาเงินขยันเลยตัวก็รอเลยแล้วก็เลี้ยงงานไปเลยคลีดามยังกูเจริญปงพิวพิลัยกับยังสุขันเลยลงนี่ยังเลยลูกเป็นแบบนี้มาเจ้ามาหูเจ้าตามยังกูอุจจุกเกียมามาในมินิพิจารณาสิมโมเสียกังลาเลยเนี่ยเจ้าเลยได้มาตัวพิจารณาเจ้ามาคลีดามยังกูสุจ้าสุจ้ายังพิจารณ์ โอ้ดูกันโอ้ยล่าตั้งดูกันใจเนี่ยคลีเรียมยังกูเจียบยังเนี่ยเลี้ยเรียมยังก็ซ้อจ้ากระซ้าจ้าน่าวจ้าจ้องจ้าพิจารณาพิจารณาแบบนี้อุลามิงก็เลี้ยเรียมกูท้าเกยุยเลี้ยเรียมยังกูเจียบยังบีเสียอีเสียอีหัวมาเอ็ดเดียวก็เสียอีกูจุดจริงรู้เลยคลีเรียมมาเว้นที่เนี่ยเนี่ยยังจังกูจ้องตาลีเดียวก็ลาบจ่อเลยคลีจ้าอย่างกูยังจังจีเลยเลยจะลงกูกันไปรู้จันนี่เลยรู้จีเดียกู
将谁嘛对呀嘞？哦，都卡吧呗。啊，原来嘛，将俺们留个两里边呗。俺里路阿妹比着，人家个可怜两个年年年表比脸，俺得喊我多嘞。是啊个，你将啊将谁了？好个，俺得也没个人家个留了边皮来的。真的哇，谁爱呢？谁呢？真的哇。好个，来吧，看下。人家个俺得个勇敢那个靠个人。对哇，谁阿姐是为嘛问出来的？哎，这个嘞，隔了天的龙牛家比罗，差一马路飘来的。哎，这个差呢，把给啥事的看下，飘吧。人家个下机还能没来的。哎，这个沙丁安子个面龙纹比罗进来的。这家嘛，谁阿龙不老实了是啊？就是啊，现在我们面飘比罗，面面变色真个嘛？哎，这个色素那边的，人家个什么事情偏没的？阿龙还要洗白的。这家嘛。阿雷兰张木了是啊，好吧嘞。谁让俺要这时候你俩急了？人家啊，不约什么事要去拉米嘞？爷爷嘛，没张米呢，对你家来路阿米来米嘞，好吧嘞，你吧嘞。人家也雷丹啊，就找你。阿雷兰张碰上这位，谁让嘛别上对张我嘞，什么表情都无。谁让瑞阿龙死了？爱在个山那边嘞，是吧嘞？阿可真好对了阿罗。东要天是吧啦？咋个咯？西阿妈那样没拉路吧？把路没拉来西阿？困难他吧嘞？大片都是困难里的机要。啪！人家个大伯把米拉来煮，吃两多嘞。哎的哈，江师傅拉来卤鸡只要罢了。人家个对来把味。困难没西吧？啪！明天呀，不是能交多少吧？真的哇，明天的战果恐怕将来嘞。看见别人我阿得吧，看呀，人家个没我没眼的这样谈下来，今天真的如张瑞哈，这钱来批，这钱来真的加完了，下下马瑞阿嘞，将我拉进马拉，没拉进的扔你家里，叫我对家嘞，爸妈弟弟在家没媳妇，看婆婆扔你家里，大将，阿钱呢蛮我对呀，真的不都嘛对嘛别别的拉些的吧，阿苦的嘛对你阿比。困在我们这边呢，江边的西安马那样嘛，别去的路，大哥困不了江马嘞，阿别去了呗。看下我们江内这马呗，阿人看是样的，中台呢来家的面个在呀哩，江大面也一单面出波拉家哩，这些人马呗，可能等时间呢，乌拉梅人二人出来边呢。嘿，我这样讲哩，把路少年来过，可我不都中来了来过，马文是呀马文。牛水果中来路空来多了啊！张大爹个傲标人，把皮肉阿老弟烧下来光，阿被差的可能得抓皮皮了。没皮的不是啊，南方的个抓路没压不，没压来不抢他个，谁舍不得抓？皮肉嘛阿拉抓不没。乌拉明啊，看样别人我叫你那个么的，这看叫皮肉烂皮傲标你的，给那些钱那个不老输了是啊？看样别人我嘛。都罗么见面的骗你嘞？西阿妈那样么老无所言呗，阿丹瑞么那样么的骗狗咪？西阿姨，西阿姨先，怎么罗丹那样讲你瑞，不能跟你家的先？江都瑞第二个，勇敢不听报告来恶作游，看样别人我个自家也多嘞。哎哎，西阿拉个没，么少家那路叫来，人家个阿面阿边叫来呀嘞，都为咩？没个里个么边的，人家我蒋家比你，西阿姨蒋家在阿面哦。哎呦张叔那边呢哎吧哎吧西亚里嘛楼西你的年年年家路飘来噻好开心哎呦飘爷呢张都那个别穿多了西亚一个蹦飘没得嘿哎呦呢啊张西个蓝奥来的人年年个送不下来吧嘞第一看别人我嘛啊对不起的第二张也前年呢都楼感上院的呀嘞啊你查一下个啊没有张飘飘嘛飘没年年个啊看看别人我个你将我都要是来呀的请你呢要是你参加过先家的这些别这三个字是用普遍将来你要来过来真家的都来这个将我们后而来人将的将刚才不好上院你要来找我跟将我调到别招有的普遍将来呀嘛啊可以描述是将的过啊别从心里表表的可以别让我跟人家先家的过都让你接来这么是吧那我帮你讲嘛这些别的我保庇了
เจ้าหน้าที่ยังสารุงหามีรอเสียก็บาปิโลที่รูปจีบีสุนงเจ้ามาเปล่าเลยเขยันเป็นยังวันยังไม่กงหาเรื่องว่าเจ้าหน้าที่มาชี้ดีรักกูพบเจ้าหนี้ตัวเมย์ลีดามาสอสอกาลูเจ้ามาเจ้ามาชี้รบเอาเขาบอกเลยเสียเจ้าหน้าที่เสียก็จ้องตาละไอ้เมย์มีบาดเจ็บมาลูยังยังจบีโอยังยังเจ้าหน้าที่เจ้าเวนเจ้าบ้าเจ้าหน้าที่เจ้าบาลูเจ้าละกันเลย เจ้าว่าเจ้าหน้าที่เขาบ่าวอ่ะช่วยมีบารียาจ้าวงั้นเจ้าบ่าวเลยเจ้าเองแต่แค่เจ้าไม่ใช่เดือดสูบีเจ้าบ่มาสิอาบจะตัวได้หรือเปล่าสิอาบจะตัวได้หรือเปล่าเสียก็ไม่ลืมจะเอาเจ้าไม่ได้รู้ผิดอะไรก็เจ้าต้องไม่มาเลยเขายังเป็นยังวงอ่ะยังจะกูเจ้าจีไรเด้ไปซ่ามาสีบ่าวเปล่าเจ้าหน้าเลยตัวบ่าวเจ้าหน้าก็เลยย้อนซ่าสู้รอที่เจ้าอยากเชื่อเนี่ยกูบ้ามาไม่ตีอะไรอยู่อะไรเรื่องเจ้าสูบีเสียก็เลยตีเนี่
เสียกูเลยเจ้าอยู่ไม่รู้หรอกเอาไม่ทาระอะคือด้านส่วนนี้เสียแค่แค่เลยกูจะโน่ตีบ่าวีจะโน่กูเจ้าสาวอะไรเสียลูกยามาก็ติดตัวมาเลยบุด้านพี่ยามวงกันเลยจะโน่กูที่เจ้าเนี่ยบัดลูกพามาไม่เจอตีบ่าวทีนี้จะโน่ที่บ้านทัวร์ลาโรเลยด้านพี่ยามวงไม่ใช่ลูกด้านพี่ยามวงไม่ใช่ลูกมาเจอแกยาวเสียรู้เรื่องกูเนี่ยใช่จะโน่กูเจ้าบ่าจะโน่เลยกูยี่บ่าวไหมยงยามลูกใช่เลยจะโน่สิวเว้ยบ่า เนี่ยจังก้าขยันพิจารณาเหยื่อสนาเด็ดสิทธานี่อาเปี๊ยเสกอาจอยยาสวาเจสุเตียนตัวมีเลยเขาแก่เสียจันโอ้ยเจสุเตียนมาเลยจันโอ้เล่กางส่งพี่อ่อนโรจูซาบ้าไหมเนี่ยโอ้ยจ้ะจันโอ้คู่ขมยาวกูเนี่ยจะคู่เป๊กยาวไหมขยันพิจารณาว่าจะมีหรือจะไรเดี๋ยวน้ากูเสียมาหรือจะมาเปียยาวเสียเล่สิกันกันลูกก้าวจันโอ้ลูกแค่บีไหมเสียมาเนี่ยกูขึ้นมาเปียกว่าดับจีเลยเอาแบบเชี่ยเชี่ยไหน อายุยูเมะเจ้าจะโน้สายยี่ปีแก่ไหมเอริสาโกตุรุโกเปล่าขยันเป็นยาวงก้าสายยี่ตัวกูยูบีโร่สารเจ้าเย็บีน่าแล้วมาทูบีเลยเนี่ยเนี่ยจังก้าสากูพัจจีบีน่าขยันเป็นยาวงก้าจ้าวมาเลยเด้เสียจะเกิดโรอายุมีวันเนี่ยเสียตุรุเลอายุยัดจุยาจะข้ามมาเปียจ้าบ่าวจะได้จะจ้าเนี่ยลงเนี่ยจ้าละบ่าทีนี้มาจะข้ามมุจะข้ามอีพี่ตัวละบ่า ที่รู้เบี้ยมาเลยแล้วจะกาสุยเสียกูบ่ยืมยูไหมเก๋จะโน้ตัวไหมเสียเลยปงตัวเปล่าแล้วกูมาส่งเนี่ยจ้าเลยจ้าเองยังเชื่อกูเลยไหมขยันเป็นยังวงก้าประเดี๋ยวบ่มามีอะไรคลีดังกูจ้าเองทายามาทลายเดี๋ยวยังจังก้าขยันเป็นยังวงกูจังบ่ที่ไล่บุบีมาคลีดังมีสิ่งกูทักเขยเลยแล้วจะเนี่ยมาเสียมาเนี่ยก้าขยันวงเงี้ยสากูพับบีน่างูจ้าเลย ตัวโจซาลูกไก่เนี่ยจ้าจังก้าประตูมามามีแต่ยับจะมีมาอายุยูขยันเลยลูกแต่ยับจะมีมาอายุยูขยันเลยลูกตัวเลี้ยงวันเนี่ยจ้าเราจะเอาไปได้ยังจังก้าคนเดียวจ้าเราโก้ไม่เลี้ยงซาลูกตัวมีเดียด้วยน้องตาจ้าเนี่ยจ้าเลยยังจังก้าเลยจ้าแม่จ้าเลยเชื่อเชื่อจะกังวลใจเลยลูกสิไปตัวแม่จังก้ายังจังก้าอาไปยังเลยแม่มาเลยเชื่อเชื่อจะยี่ยงเนี่ยไปตัวมาเลยตัวเป็นแม่ไอ้ที่เชื่อเชื่อน้องมา เสียเสียมามีสิ่งกังตัวจ้าเลยประตูมาขึ้นมาจะกวาดเช่นเจ้าหน้าจ้าเจมาชีรบ่าวนี่เลยเจ้าเส้นจิ้มเช่นเดียเสียเสียมามีทำไมสาบีอยู่ยังกันด้วยมันนานเลยจ้าเลยเจ้าหนีมาชีเลยโน้ตยองก้าโน้ตจุดเจนเลยแล้วพยายามจะกี้ลาบุเลยเสียเสียมามีด้วยนี่เส้นปูนี่จ้าเช่นเดียไอ้ที่เชิงเลี้ยงกูยังจะตบหัวจ้าเลยจำมันเลยลูกตีย่าจ้าอย่ามองแกตัวมีอับปั้นพี่อะไร แล้วพี่ยี่ต้าอยากดีมาเลยอยากได้สิเลยเสียเสียมาเช่นเจนเจนี่เข้มงวดจะสู้ตายไม่อยากดีมาเลยจะเสียกาวนี่เสียมันนับจังก้าจังไปมาละอุลามิงาแล้วพี่ยี่ต้าหนีเรียนเจนเจนอ่ะไม่เลยเดียบ้าบ้าลูกไปยามาเลยมันนับจังก้าต้าจานี่ไปเจนเจนก้าต้าเลสันแล้วพี่ยี่ประกันกูสบายบ่กูใช้ยิ่งเจ้าเลยเดียมันนับจังก้าจะนั่งรถเลี้ยวสิลงจังมาลาอุสิอ่ะเดียเลี้ยวเจ้าจังไป บาปเชื่อเลยเปล่าเนี่ยจังก้าอัตชิจะเล่นเช่นนี้เนี่ยนะกูซีบีโร่อุลามีเนี่ยเสียมามีอะไรยิ่งจ้าเลยเสียก็เลยแล้วก็ทุบหลังไม่หนีไปละมันนับจังก้าจะมาโรเลี้ยวแล้วก็ทุบประเดี๋ยวจีกูตัวใจยังไม่เจ้าก็เลยแล้วก็ทุบเดนิสุยจังไปทับไปเสียอยู่ไปตัวทุบยังมาเลยเสียมาจีโจดึงยังไม่เลยเดียบ้าเนี่ยจังก้าบาปเชื่อยังไม่มาตีบ้าเขาไปเลยแล้วก็ทุบกิสากู
ยังจังก็คุ้มมาเส้นสามีเลยตุลาจังเว็บมาทอยามาเลยที่เจ้ามาเจ้าเสียใจมั้งสิตัวด่าซีเซนสองยามัยยังคู่เจนที่บ้ามาเส้นยาดีไปรู้ทอยามาเป็นมาดีดีเสียไปรู้เพี้ยนอะไรอุลามิงาเย็นใจยังปกคงอุปโลยยามีอะไรดีเสียมามียังก็ยิ่งใจเลยโอ้โหเดียบจันโอลาจ่าทบุญเนี่ยปัตตาลูบ้ามาไม่ดีดิวบ้ามาเลยไม่รู้ยาดีบุขมยารู้ก็ จันโอเนี่ยจุดมั่วบุล่ะยังจะยังไม่จ้าอุลามีเนี่ยเสียมามียาจีจ้าเปล่าเนี่ยมั่วบุเสียจะมาจันนี่กับเบจีนยาอุชูเนี่ยจุดลูกไม่จีดีเลยจะมารู้ก็เป็นมาล่าจ่าทุยามาเลยสโรตุสิมาเบทุยามีเลยจะมารู้ล่าจ่ากูมูลานเองเวสีเนี่ยมาเทตินทารู้เลยเช่นเองเวสีเดจ้ามาจะมารู้ก็เลี้ยงไปเลยมาเลยเสียจ้ากันรอจะมารู้เลยไม่ดีบุเสียบ้าตาซีเซนบิดามันเนี่ยเสียมาดอกเห็นทุยเสียมจ้ามา ยังจังก็เสียชีวิตอะไรอะไรเรื่องจังจังเวสิงห์กูตัวเบลูรู้ยามาเลยอ๋อบาลูรู้เนี่ยจังมีกูยาวจ้าตลาดพี่รู้มาบ้าละถ้าจะบ้ามาทุยามาเลยทีละมาช้าบ้ามาละยังจังก็จุยรอยงี้มองนี่มีเลยน้ำมาตัดที่ยาอยู่เสียเสียมามียาปะกูเอ็งจุยมาเปลี่ยนให้เลยเด้อเขาเดียบจ้าจันโอเล่อะไรกูไม่เนี่ยจันโอมาปัสสาวะโผล่ไม่เนี่ยมาเขาเบาอ่ะเช่นใดตัวบ้าตาจ้าเลยไม่มาลูกลูกพ่อแกงกูไม่เนี่ยบ้า จะโน่บ้ามาเลยไม่ได้บุบ้ามาเลยไม่ส่งเสียงอะไรบุมันนั่นเป็นจ้ามาแทนเป็นยาวงจงกูตัวไม่ยามาเว้ยไอ้ดิโรที่ลูกเลี้ยงไม่เปล่ามันนั่นเป็นอารมณ์จังไปยามาเว้ยจังไปยามาเว้ยเสียรู้เสียมารู้ตัวจ้าบ่จังได้รีกูรอเสน่ห์จะเหนื่อยเนี่ยสับบิดอตรงยังไปจังเจ้าเลยบ่ยังจังก็แล้วพี่ตาวยังไงประเดี๋ยวบ้ามาเมียเนี่ยเวสิกูเฮจีเนี่ยมีเนี่ยเมียจีเนี่ยอุลีรู้ยังยันนามยังกูยังยังลามีเนี่ยเจ้ามียาวซา ซาดะซังดาเยียดีเลยมันนั่นเป็นลาซาญาโลชิอเมจีเนอุลีกูตัวกระโดดยาวไหมน่าจะเนี่ยมายังจังก้าแต่งเป็นยาวงจงกูตัวเลยลาซาทุกเดือนนี้จะได้เจ้าอัลลูชูเนจารีเนี่ยจังก้ายองอุสเยจิโกไลชารีตัวบาบีจองจิโกเจ้าจิมยังก้าวงยันทารีเนี่ยจังก้าตัวจ้วยลาซาโกไปรู้ทุกอย่างมากูเมจีเลยจองอุจิก้าขนาดไงตัวเลยน้ามา ขยันเป็นยาวงยงเสียจีทั้งกูแล้วยังไรเด้ยังจังก้าขยันเป็นยาวงยงเสียจีทั้งกูตัวเลยขยันเป็นยาวงยงเสียจีก้าตัวเล็กมาตีลูกสุดเลยแต่เป็นยาวงยงกูเปลี่ยนตัวเลยขยันเป็นยาวงยงเนี่ยแต่เป็นยาวงยงจ้าเนี่ยจังก้าเปลี่ยนแรงตัวเนี่ยเลยน้าสมามาเนี่ยจังก้าจ้วยแต่กูเลยพี่ทัวร์เลยเจ้ามีเจ้าจ้วยโมเสียงจุดยืนจะมาเดียดีไอ้ดีละมา ยังจังก็ลากายามาโมโหเดือดสูบีรบจะได้โมเสียงคุณจะยาบูเปล่าที่จามาเลยต้องลีลาจามไม่รบจ่อเลยต้องลีลาที่ยังจังลากายามาโมโหยาโลเชนเลยอารมณ์ปังบิดอทอยามาลุสุเลยยังจังก็เชื่อมตัวมีเลยต้องลีลาด้วยยังจังก็ปลุกเราอย่ามาเลยลากาทบิโลเชนอเมจีเนอุลีกุตัวกระโดดไม่รู้สกุทารีต้องลีลาจามากระโดดยามาเม ทีนี้เงยยาโลชิ่งติดกันไหมเจ้าเนี่ยไปดามูอเมจิโร่ทั้งอุปจัมบุเซมจีเลยตลาดเปียโลชิ่งจังเกอเมลูปโจเกเลยทีนี้จังรูปจังยามัยอเมจิเนอุลีปีไลเดงวิกลิมากงโนมัยเจ้ามีมาทำไมลากาเปจิอาเลชินีเลยต้องลีลาจ้าด้วยอเมจิเนอุลีกูไปรู้จังมายามาเลยตุรุปเป็นไอบามละกูว่าเป็นไม่โจเกบีมากูว่าจังยาอุเมยังจังก็สิบเจนีมีเลย อ๋อเจ้ามีเจ้าเสียอุ้งยังจังกูยังจังมอจีเลยอ่ะแต่งเป็นยามุ่งเช่นนี้อยู่ทายามาทายอะไรเด้บางทีสานี่ลาเลยลาจ้าอยู่ทบีบีละมาทบยาตีบ่าวเสียจันโอรู้จังก้างวยเสียงคุณผู้ใจมาชิดดิลูต้องลีลาเราสองยามุ่งเปียบจ่อไปเลยยังจังก้าอับเชี่ยมังกูอยู่ยูดาดาเป็นเจ้าเปียบจ่อไรเด้ฮะที่เราส่วนยี่ที่ละเสียลากามายาวบ่ฮู้ไปเลยขมยา
เจ้าข้าอยากมาบ่ที่ได้เล่าเจ้าเขาแกว่าไหมเจ้าเดือดร้อนจันโอเล่งวยเสียงมาชี้ดีเลยด้วยข้าแกพี่ในวันนี้แต่เป็นยังวงก็ขนาดเส้นสานี่เลยเก้ขมยารู้งวยเสียงก็มีอันเต็มไปด้วยมีอันเจ้าเล่าจ้ะลาเสียจันโอเล่ไล่เก้จันโอเล่งวยเนี่ยก็ใส่ไปเลยไหมแต่เป็นยังวงเยอะสักเจ้าเนี่ยจังก็วันตาอายาพี่ไม่ได้เล่าตัวมาที่เอาเยอะบัวก็โกเจนสาบิดอ้อเจ้าหน้าเด็ดแต่เป็นยังวงก็เลย ลีซ่าอยู่มาส่งอ้อมเสียมีเลยยังจังก็แต่เป็นยังวงเงี้ยน้ำมาไหลด้วยอะไรแต่เป็นยังวงยงแกมาแต่งไปด้วยสาวเนี่ยอะไรแต่เป็นยังวงก็โจ้เสียจีก็ขอไปด้วยตัวยังวงเสียมาขนาดใส่ทุกปีอย่างเจ้าอะไรเลยมาจามีมาเมย์ล่าสังเวียนที่อาชีพงานจะกูยังจังยาชีเลยกูเล่าอามาปัตมาซงยาชีเรื่องเวียนงานกูจีก้ายังจังก็ปีที่เพี้ยมีเลยเอ็ดีน่าแต่เป็นยังวงกูจีจูเดินสกับเจ้าบี อยู่ที่ลีซ่าส่วนนู้นสบิดอ่ะยังจะทัวร์ลากันเลยแต่เป็นยังวงยังยงบ่มาเส้นอะไรยังจะยังเชื่อมยามาตัวเล็บปอบปานี่เลยยังจังก็มันเลยสิจูกตัวเลยเมื่อจีใจจะได้พยองอยู่เนี่ยนั่นน่ะอยู่จะไปด่าสิเวลัยเลยแต่เป็นจะเที่ยวเล่เวลัยอุลีจ้วยเสียงกางกงจะเช่าเนี่ยเสียงมองโต้งโต้ประสบจะเที่ยวเลยเวทีอาต้องเจ้าจะจังดีเลยยังจังก็เส้นกันกางกงสิเลียบจังกันเลย เส้นงานยาวใจเข้ามาเมียเล่จะเดินเชื่อใจเดินนั่นคือเสียยังไงอเมจีเนี่ยอุลีโรเนี่ยทายาวันตัวยากเลยกูเนี่ยวันยุ่ยมูชงมายังตัวเลยอุลีเนี่ยอเมจีมาวันตาอายาพี่เนี่ยจ่าเลยเวลาที่มีกูอเมจีเนี่ยอุลีชิมาช้าเลยเดอเมจีเนี่ยอุลีก็ยังจะเล่าตัวมีกูจีเนี่ยจ่าเลยยังจะก็เมจีมาสั่งจังทายบีโรอเมจีเนี่ยอุลีกูจูดีสวากรอเลยอเมจีเนี่ยอุลีก็สูมยาเปย์จ่าเลย ยังจังก้าเจ้าเสียงยังกูเจ้าสนายมียังจังยังเจ้าเนี่ยมาวันตายาลงเนี่ยจีนูยาลงเนี่ยยังจังยังมีลมยามายังยิ้มยามเดนี่เลยยังจังก้าตัวเอเทมาเจ้าเนี่ยดีเลยงูอาลงกูทอยู่บินเอาอเมจิลักกูไปเลยเดยังจังยังเลี้ยงยามตรงเนี่ยเดลูอเมจิยังเลี้ยงยามเลยตรงเนี่ยจ้าเลยงาตัวเดลเช่นท้าองลีอุลีโรมาบ้ามาต้องเสียมาสีบ่าวอุลีก้า ตัวด้วยเสียงกูเดี๋ยวเดียวกันจีนี่มาเจอเลยเดย์เจ้าเจ้าดูเลยแต่อยากเจออยู่ตัวอ๋อเมจิโดะต้องเสียส่วนตัวบีจันโอ้เช่าเสียแบบเจ้าบีบ้าทำไมลากากาลีเสียบีอย่างไม่มองบนเสียส่วนตัวบ้าบีเนี่ยจังก้าวิเช่าเสียเจ้าอยู่บีโดะจังวิโก้เมจิเนี่ยกูเจ้าบีเลยเดย์อุลีการ์โร่เสียงมองโต้ดัทกูพาวบีโดะเสียงอันเดียเท่ากูเท่าบีน่ามีนี่ตาวนี่เลยเอรีนยังการ์โร่ จูเลียี่พ่อต้องยาวสกาเลส่งเจ้าอย่างมาคงเพี้ยจ่าเลยยังจังก้าตัวเย่เล่ามาด้วยจอมยาวกูเพี้ยเพี้ยไปเลยยังจังเจ้าต้องยาวกูอเมจีเนี่ยอุลีโรก้าน่าทั้งยืมมาว่าเพี้ยเนี่ยจ่าเลยยังเนี่ยมาเป็นยังจังดูเอียวเองจ่าเลยยังจังก้ารอที่เนี่ยเพี้ยจีกูติดติดยาเลยเอ็ดีนี่ดูเป็นอเมจีเนี่ยอุลีโรก้าเลยติดยาจ่าเลยไหมตัวเป็นไหมติดยาเยาก้าสาเพี้ยไรเลยสิ สิ่งมันก็ยังพิมพ์มาสู้อยู่ประตูก็มันไม่เจอไปในจ่าเช่นเช่นเดียวเองก็ยังมาชี้เลยพี่จีจะดับบงกูยังจังก็อยู่ที่สวนกระโดดเลยเจ้ามีอะไรเรื่องเจ้ามาเจ้าตาเนี่ยสาโลชินเสียกันแน่นี่เลยอะไรเรื่องเจ้าตามยาเจ้าบีเดียวดูแลนี่เลยยังจังก็เจ้าเทอะไรเรื่องก็ต้องเนี่ยดันส่งบาดาส่งกันยาเรียกเข้ามามันนายมันเนี่ยพิลาเลย แต่เป็นยังวันทั้งกูเสียดูเป็นยังพอดีเลยแต่เป็นยังวันเล่มจะไหนเช่นเจ้าพ่อเอ็มมี่รอผู้บริพารไม่สุดเลยสกับเพียงตาเชื่อตั้งหลายเดย์เอ็ดดี้ใช่ไหมเจ้ามีอยู่กูกูรู้เอี่ยวหลายเลยกูรู้เอี่ยวสุดีมาเนี่ยจะยังจะกระโดดเจ้าเนี่ยไปตั้งเงี้ยเช่นเจ้าเดย์ตัวเอ็มมี่ใช่ไหมเจ้าเอ็มมองเช่นเดย์สายเอเชียไต้เป็นมังวายเซลัยกูรู้เอี่ยวตบหัวใจเว่ยตัวกูดูกูรู้เอี่ยวมีใครอยู่ที่ไหน เจ้ามาตัวกูตั้งเงี้ยจะอาลงก้ากูรู้เอี่ยวหูตาขอใจนั่นไม่ยังกูเป็นติดตัวเนี่ยไปเลยกูรู้เอี่ยวอันนี้เนี่ยแหละอ๋อเอี่ยวดูเฉยเสียงตะโบราเก่าเนี่ยตัวจะเป็นตาโกอาณาเดดเองตัวกูเนี่ยไม่สโลชินอ๋อเสด็จน่าจะยอมไปอ๋อพ่อบอกติดดีสิเดย์กูนี่ขยันดูมีอะไรเจ้าตัวเดียวหูเจ้ามาขยันละอ๋อไม่เฉยเดย์กูรู้เอี่ยวเลยเจ้าตัวเดียวขันจันดูมาเหรอปะกูรู้เอี่ยวเจ้ามีอยู่กูลาดีมา เจ้าเสียลงในเรื่องยังจังกูจีจีอยู่เฉยตัวยาวหลายเรื่องเช่นกันเลยนี่แหละเจ้าเสียงงานนี้บี
ตั้งแต่เจ้าเนี่ยเอาด้วยใจเลยเข้ามาวันตาอายาพิจารณ์เนี่ยจังก้ากูรู้เองกูยังไงจังกูขอเกลี้ยเอเอซีซีตู้จังกูจังไม่จับพิจารณ์กูรู้เอ็มมาไม่บ้าฉันตายอยู่จังมาเบียร์บิดีจังอ่ะสุยาลักอาซามาเลิกเข้าบ่าวไม่บ้าเนี่ยจูมันเลยมีบ้ามันเนี่ยบิดอ่ะเบียร์ยังลงงานกูคุยเลิกกันนี่เลยตัวเมย์ตัวเอกูนี่ฮะตัวไม่บ้าจ่อยที่ยาวนานเราไม่เข้าบ่าว มากูนี่เป็นนี่อยู่เลยป้ามาพิจารณาไม่ใช่เปล่าเอร่าเจ้ายังใจเย็นเจ้ามาเสียค่าแค่ชีรากูตียาเลยเข้ามากูรู้เองว่าวันตาอายาเนี่ยตัวกูนี่ไม่จังกูพิจารณ์ยังใจมาเสียกางเที่ยวยาอยู่วันตาอายาเช่นไรกูรู้เองกูจะดูเจ้าวันตาเจ้าอัจฉริยะข้ากับพิจารณ์ไม่ได้ฮะนี่ว่าโอ้กว่าปูบิดวันตาอายามากงาฮะ แต่แกเรียนจิตวิทยามากงาบากว่าบาลูรงสุโรงาเสียลูกตีวัดนับปาระไอ้นางก็คลีดูก็ลักอาเต็มไปเมย์ลูกขอร้องเป้ก้าวมาไม่ลาจับดิลูซาเต็งแค่ไหนบ้านเต็งยามไม่สุโรตีสแตงจาระบ่มองยาไม่เนี่ยเพียงก้าวสาบิงาลามีเป้แต่มาบ้านเต็งยามไม่สุราดับจ่อเลยยากระเลิกเพียงทายามีดีนี่เลยงาอุจจังดารุเนี่ยไม่สบายเลยบ่าวตีหันจาระเบกว่า งาไม่สิ่งก็ลามีละจะเก็บมาด้วยกูรู้เองมาตู้ปงเสียงตายไหมตู้กูนี่ยามากูพ่อบอกติดลบเจนี่เลยเนี่ยองตั้งเงี้ยเจ้ารู้ว่าเป็นวิสัยไม่พ่อบอกลูกเราไม่ยาวหนอลาเจนลามาลาเจนี่ไม่ยาวงาไม่รู้อาเป็นแม่จังหูแต่เป็นยามวันสิ่งก็ชอบหลอดเจียมาไม่ยางารู้เสียเสียมาเรื่อยๆเนี่ยเจ้าเจ้าเส้นเล่มมาทุยมาเอามาลีกว่าเงี้ยเจ้าอ่ะงาตีบาร์เลยกว่า ดีไหมงาจะยังเปลี่ยนไม่จังงาทุบยังไรซะฮะกางจีอ่ะงาก็ทุบยังรอไม่อยากลาจานเองแค่นั้นมันไม่เข้าใจบ้านนี่น่ามาเลยกว่าเนี่ยจังงาเจ้าก็ยืนเลยให้กางจีเนี่ยไม่อยากเลยกว่างาจังมาตีหลังจานเนี่ยไหมไม่อยากจังทุบยังงาเนี่ยน่ารับบ่ฮะงาตีกูซาเดินเจนี่รักกว่าตั้งแต่เจนี่เอากางจีจ่าเลยเนี่ยจังงาเล่ามาไหนกูจีเลยอ่ะนี่แหละจังเส้นเจียวเนี่ย ข้าวหลังกูสวยอยู่บีน่าตีเลยเด้กูรู้เองฮะข้าวหลังที่นี่เนี่ยยังจังกูจีก้าแต่เพียงเพียงเนี่ยตบหัวใจนี่เลยให้กูอีบาเพียงน่าเลยกว่ายังจังก้ามาลงมาเล่นเนี่ยไม่มีเลยเมื่อข้าวหลังที่เนี่ยกูจีอะไรอาตีตบหัวใจเราไปกว่าเมื่อจะแก่เสียจีนี่ละกว่าฮะให้กูเมื่อจะไล่มาเพียงเสียจีไปเบ้กาวอัดจูกูจีรู้เลยกว่าโอ้กว่าเจ้าบงเดียมาเจ้าเสียข้าวหลังที่ละก้า แต่แกเสียมหัวบุกว่าเมื่อข้าวหลังที่เราจี้ยากมาเสียจีนี่เราไม่เห็นอะไรกว่ากูรู้เองเนี่ยด้วยมาเนี่ยจังก้าจีเป็นจีนี่อะไรกูรู้เองก้าจีนี่เรื่องเนี่ยจังก้าจี้ก้าสับจ้อนี่เป็นเลยอาหุบหาตั้งเงี้ยจี้ยาอาไม่หัวตีอาจาร์เลยไม่ยาไม่จัดเรื่องปัญญาเนี่ยแต่งปีตาวงกูแต่แกท่านนี่บีกว่าอาหัวแต่งปีก้าแต่งปีท่านเนี่ยปัญญาริการอ๋อแล้วก้าไปอาไม่บ้ากว่า งาก็วิ่งเข้าด้วยมาสู้รู้เลยว่าเราไม่ใช่ยาวให้กางยี่ไม่เลยอะคุณไม่เป็นยานเนี่ยแต่งปีกูเราจะพูดออกมาว่ากว่าเราเป็นเสนาเสียสุโรปูรังมุมยัดดีเลยเอ้ยเฮ้ยเจ้าจูซามีกว่าเราตีวันตาเราไหมเฮ้ยกูรู้เองเนี่ยองกว่าหูมาเสียเสียมาเรื่องนี้จ้าบีดูเนี่ยก็ที่รู้ไปไม่เนี่ยงานเนี่ยจะจ้ามาละตัวจ้าจังตาลุชิมาดูเนี่ยก็ยี่สิบเจ็ดเลยไหม เออเขาเจ้ากว่าเสียพี่ดอกเสียลูกบ่จีบอยู่ดีเลยคำนี้เนี่ยจะโน่นเนี่ยจ้อยอย่างกว่าเขาละฮ่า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 จ้อยใจเอ็ดใช่มาเป็นเสียเสียมาเนี่ยเจ้าละจ้าเลยยังจังก้ากูรู้เองกูเสียเสียมาเนี่ยไม่เสียไปเลยแล้วว่าเป็นเมื่อเสียสุยอารมณ์ก็วันตาอายาพี่จ้าเลยจงเงี้ยเนี่ยมาเป็นทำไมใจมีอะไรกูซื้อบ้านอยู่ซาจ้าเลยข้ามากูรู้เองกูเลยจันทร์คู่เป็นใครไปจ้าเลย กูรู้เองมาชัดเจนไหมเสียที่เอาเช่นนี้ผู้บังป่าวเองเว้ยยายอยู่วันตากองอยู่นี่เลยทำไมกูเลยอายาปายาสานี่เลยเนี่ยจังก้ากูรู้เองใจมาทำไมแทบจะไปเลยเด้สายาละเจ้าเสียกางเลยด่าเต็มยานาเว้ยมันเป็นใจงาเลยเอ๋เลยจันโอเลยทำไมทุกหลักเอาไหมกูรู้เองสกาจ้าอุลามีเนี่ยเสียมามีอากาศจงจารีเนี่ยจังมายี่เจนสิกูมันเนี่ยเทนโจทายาเลย กูรู้อีทำไมทุกแกบอกมาลูกว่าอู้จะนอนดีเนี่ยอย่าลูกจีเนี่ยเจ้าบ้าไหม
จันโอคุทำไม่ละก็ไปซาร์เองกับเอ้มันนั่นสาวกูนายเอาตัวเทวีบาสุยตลาดมันนั่นเสวยจ้าบ้าไหมอย่าลูจีดีก็มาไปไหนเลยจันโอรู้มีบาสยาเต้เจ้ามึงไม่ได้กับเป็นยาบาลีแต่ฮะเลวอาไปเดี๋ยวเสียตัวไปทำไมฮะมาลูกบ้านเด็กเงี้ยจีฮะงาฮะงาเอ๋เลยจันโอฮะจันโอฮะกว่าเงี้ยจังงามาพิจารณาบุเอเยงาลูกไปพิจารณาไหมกูรู้เอเยสกาจังกูลาไม่เนี่ยเสียมามยาก้า มาเที่ยวไหนไม่ต้องอาจีจ่ายเงินเจ้าเลยจีไม่ได้ไม่เบี้ยวจริงหรือเบี้ยวกว่าเอ้ยว่ากว่าที่ลูกสาวมาจังได้เลยเสียใจเนาะงาตีท้าบ้าไหมเนี่ยงกว่าคู่นั้นก็สกัดเสาไหมงาบ้านนั้นก็ทำไมทุกแก่ไม่กว่าชัวร์กูจะขับไปแล้วมาเข้าบ้ากว่าดูอย่าดูจังมากูนี่เดี๋ยวเสียกูดูว่าเลือดตีได้ยังมาบ่กว่าน้าบีโร่ไม่เนี่ยทำไมทุกหลานนายน้ากูจีไปมาตัวเนี่ยน้าลูกอาไปไม่เสียด้วยบ้าเส้นใจยังไหม แสดงตรงอย่างซีซายาไม่สวยไม่กังวลเลยกว่าเอ้ยว่ากว่าเอ้ยว่าเข้าบ้าบีกูรู้เองก็ตบหัวดูเลยเด้แล้วทุกคนก็รู้เมื่อจังตัวจังเป็นอเมริกาเล่นงานซีเรียกมาก้าก้าเปียจะไม่รู้บุฮะตุรุก้าจังยังงานมาไปรูปเช่นมันแล้วกว่าเสียมามยังก็ยิ่งจับใจเลยตุรุก้าดีจังว่าเสียสวยประตูมาก้าก้าไม่อยู่บุเมื่อเล่นรูปอาเปียเสียเพี้ยจังแล้วเอากระทะก้า เมื่อสิ่งเหล่านั้นลบไปเลยไหมฮะใจไม่บาลากว่ากูรู้เองสกับเจ้าเลยได้ที่เป็นจริงใจอะไรกูรู้เองเจ้าเห็นในเรื่องกูก็เป็นยี่สิบห้าคนนี่เลยที่เธอไม่ได้สิ่งใดเลยบาเลยกว่าเจ้ามีอยู่มาสิ่งใดและพยายามบ่ได้ใช่เป็นสายเวียนซาซาที่เจ้าว่าเสียส่วนประสานมือบุฮะใจหูบาลากว่างาที่เจ้ามาไม่งาทุ่มเบี้ยไม่ใช่ แล้วว่าปีรอไหมยินเจ้าอยู่จับยังไงทำไมต้องวันดูสายอย่างนี้เป็นอยู่ตาเลยกูรู้เองกูเสียเสียมามยังก็เข้มงวดนี้ตัวจ้าเลยทำไมสาบีอยู่ขนาดจ้ามาโน้ตสิ่งมาแล้วพี่จะอุลาปูเลยเฮ้ยมีอะไรฮอดีมาเสียดียาวนี่ลูกว่าโน้ตสิจะเป็นเราอยู่แก่บ่ยินเจ้าก็แล้วพี่ลาปูเลยจังดังเลยกูจะไล่เลยเจ้าไปมาแล้วตั้งยังไงจ้าก็รู้เองก็เอออย่าเรียกจีบฉันเลย เกยอดเงี้ยจีนตอบปีมาโนซีซาทีมาโรเสียสุรางูติลีซาจารีฉันทว่าตีนี่เรื่อยสุราซีดีตั้งเบียดีเช่าดีกุยดีเต็มบ่ดีด้วยยูลาจารังลูประตูมายูมลาจารีเสียรู้ก็ลูเจนูจังมายูเกลูอเมนทูท้ายารีเอว่ากว่าท้าเจ้ามูเจ้าเสียลูกาแต่แกจีนูเสียเก่าเนี่ยลูเจ้าจาระเอ้ยท้าเป็นแม่ตะคู่รอชีเลยตั้งเงี้ยจี ไอ้ดิลูตุโรจิโนลิซาจารันเนี่ยใช่แต่เอางารูกาเสียติขานเนี่ยนิโบเสร็จน่ะอพยพชีบุลูเร่เนี่ยจังก้ากูรู้เองเนี่ยตัวว่ามีมีบ่าวเองอาลงตัวตรีไปเลยเด้กูรู้เองก้ากางตัวเนี่ยเนี่ยท้าวแค่นี้เด้ไอ้ดิเชม่ามีเอางาปะกันน่ะลงหูสบายบ่กูลาเจนี่ถ้ากันโนซีถ้ากันโนซีโชซี่ไอ้จีจูเดมาร์กว่าเก้ใจเดาซาตั้งไงจี จูการุปูเก่าเนี่ยกูรู้เองก็โนซีเป็นการนักขู่กูแล่นอยู่ปีเองเป็นการที่คู่กูเสียมามยาชิโกตูไปเลยเด้เสียมารู้ซาจ้าบ้าเสียอุลามิซาบ้าตัววิเสียเสียเบซ่าจันนรุก้าสายอันนั้นลุอีเนบีโนซียงเด็กก็ขนาดขนาดปูลุนักกูซาเจม่าจังบ้าเมล่ามาบูจ้าบ้าเนลุเสียอุนิจังก็เจ้าทายาเลยกูรู้เองก็เนจังกูแล่นจีเลยตูเบซ่าก็บ้ามามาเจ้าไปเม ตุ้มยันนาตุ้มยันลงยังก้าเจ้าไปในกองเบลูเจ้าหนีเลยจังเจียนจะได้ข้ามาเนี่ยจังก้ากูรู้เองกูงานเรื่องชาวเดนคนนั้นยังกูขอตัวไปรอแล้วว่าไปเมื่อเสียติดเจ้าจังตามยันเนี่ยไม่สบายเลยยังจะเนี่ยมาสาบีกูรู้เองฮะงานเรื่องชาวเดนคนนั้นหนูมาเนี่ยมาซานเนี่ยตั้งไม่กูเต็มจ้าบูชาเลยกูรู้เองใช่มาจังตามยังก้าแต่ว่าวันเนี่ยเป็นจ้าหนีได้เด้อเต็มจ้ากองอยู่เลย เจ้าตามยังก็ตบหัวใจเลยยังนั่งเงยจ้องมาเป็นกูรู้เองกูเจ้าดูเจ้าตามยังชักเข็นตัวใจเลยกูรู้เองเลวอาเป็นอมยิ้มกว่าอาจารย์บีโร่แล้วเธอเลวอาเป็นเสียเสียมาต้องยอมดูแลเลยในยามมาเจ้าไม่อยู่อะไรมาเสด็จจะท้าดูมีอะไรแต่ดันเสียอยู่มาเสด็จข้าเป็นอังทารีลุงเงยเดียวจะได้เลวอาเป็นเสียเสียมาไม่ยังกูยิ่งเจ้าเจ้าไม่เจ้าเหยียบเจ้าเต็มจ้ามุมมาปูมูอมยิ้มแล้วเลยมิงลี่เสียมาในยามก้ามูลานเจ้ามีมาเต็มใจเลยคลีมยานเนี่ยดู
Gazajin, Gabyatin Bejin Jow, Kalimyanga Pupyo Jari. Siamaji Dodin Yibinli, Luabi Siamagalimya Tetuamugo Jibido, Shella Hane Dure. You can get to Achin, and then they can't jim up to Wonder Wau. Do down one at the table on Josa Lari. Luabi Siamyaya Kuni Jow, Ninja Ma, Jang Ye Sima Kangwemu Kisam Yago, Pumu Losang Lanane. Jang Dane Sia, Nana Nene Shira Jow. Jang Damya Sikan Gangla Jari. Ninja Ha, Gulu Inna Dugwa, Luabi Sia Siama Limago, Jizu Dame Masong Chimide. Seren Sepime, Luabi Sia Siama Glimago, Ninja Ha, Jang Bayamiane Ale Timyama, Englishane, Luate Badam Yago, Tenja Bide. Dajao, Sia Siama Glimamale, Wanta Nijari. Gulu Egaro, Nanasa Tame Sayarane. Motoga Lagasi Aragobe, Goyu Masong Chinide. Jang Damyaga, Tugu Chicken Jare Dwale, Joshima Song Pinide. Tugda Tare Pinyam Yama, Alagama Pi. Amyaju Pile, Wantama Song Pinide. Danya Nima, Ninja Tango, Jang Damiba Dong Jala Jari. Nayama, Langa Panshimya Pichabido, Dayama, Nozium Panshim Pide. Tudu Glimya Inglisa Nyanui, Nyani Baima, Inglisa Jushim Bibayan, Akuni Dongja Chim Pide. ခလေးကြောက်အတွက်50ပေးမယ်ခလေးဆယောက်ရှိမယ်လို့ပြောကြတယ်။ရင်းကြံအတွက်တလ50ပို့ရမယ်။အနည်းဆုံးသမင်းလာကကြည့်မယ်။ကျောင်းသားပုံများလာလို့ရှိရင်တလကိုတရားကျော်200ပဲရနိုင်တယ်။သူပဲမယ်။ကျောင်းဆရာတယောက်မှာသူရှင်းပြခွင့်မရှိ။အဲ့ဒီစည်းကမ်းကိုမိမများကမသိ။ရင်းကြံကပြောလို့ရှိရင်လည်းမတင်ကျင်ဘူးလို့ထင်ဦးမယ်။တော့ရပဲဆရာရဲ့ဘာသူမှလာမစစ်ပါဘူးလို့အကြောင်းပြပြီးတော့ အတင်းတိုက်တွန်းကြအောင်မေးအမှန်ပင်ကလေးများကအင်္ဂလိပ်စာညံ့တာကိုငင်းကြံသိတယ်အဖိုးတင်ပေးလို့ရှိရင်ကလေးများတော်လာကြမယ်အခြေခံမှစပြီးတော့စနစ်တကျတင်ပေးရန်လိုတယ်ငင်းကြံကနောက်နေ့ရနေစပြီးတော့တင်ပေးမှဖြစ်ကြောင်းကတိပြုလိုက်တယ်မိဘများကဝမ်းသာအားရနဲ့ပြန်သွားကြတယ်နောက်တနေ့မှငင်းကြံကခုနှစ်တန်းចောင်းသားများကိုအင်္ဂလိပ်စာအဖိုးတင်လို့သူလက်ညှိုးထောင်ရန်ပြောလိုက်တယ်ចောင်းသားချောက်ယောက်ရှိတဲ့
ကျောင်းသားများကိုအင်္ဂလိပ်စာအပိုသင်လို့သူလမ်းညွှန်ထောင်ရန်ငင်းချန်ကပြောပြန်တယ်။ကျောင်းသားခုနှစ်ယောက်လုံးပင်လမ်းညွှန်ထောင်ကြတယ်။မသင်ချင်သူမတတ်ချင်သူတယောက်မှမရှိ။ငင်းချန်ကဝမ်းသာမိတယ်။ညနေကျောင်းဆင်းချိန်မှာအင်္ဂလိပ်စာအပိုသင်လို့သူများအားလုံးကိုငင်းချန်ကအတန်းတစ်ခုထဲမှာစုပေါင်းလိုက်တယ်။အားလုံးနဲ့ဆက်9ယောက်ရှိကြတယ်။အလဲတန်းကျောင်းသားအရေအတွက်ရှိသမျှအားလုံးဖြစ်တယ်။ကဲ
saya ni lain tempe me. Acik anga sabiro seni leja tempe me. Inggris a cuci apa gua? Menu a saya gu cuci anga ropi ame. Ni jangga cangdam jago ke kelai deh. Gue je cangle le kelim jaga belum mampir cabe me. Seni le kelim jama ni nampi doa jari. Ni jangga sabiore cabe me cuci anga ga pasan rom hobu. Saya pilih lejeng anu gu. Akangsong pi on coba me. Saya cakai ne sari gu. Lejeng ya on coba me. Asalnya kau jual apa mesuara keribe? Adi cuci engkau, mero nizen memang penai mula. Penai mana siapa? Penai mana? Jangan alunga, wanda ayane pihjari. Eh, penai yang tempe me. Cuci engkau memang penai itu, sama dayau. Mero cina ya la, cina mana siapa? Adi ni mana sabiro, ni jah, ni ni lain jang senjai ma. Inggris aku acing bo tempe ni, jangan ni ma. Saya sedangkan aku naik yui, asal aku jual jari. Alo, Inggris a dollar jari. Nenjang aku wanda jinu yari. Era beli ye, tu tu akang song cuci engkau ya jemai cete. Akai yui, mui cepen suruh sini. Cendare kelimnya ma, tenai jami. Siere kelimnya ni nangai jami, si angai dua jami. Nenjang bali ye, jual tenjeng bali ye, aku mata pih jami. Cendare kelimnya ma. Sapu dogun yasih jami. Sedana kau cabi lo, siere keliru, nino dah cabi lo lu, nenjangga malu ye. Nenjangga adab ya siam apa cie? Sedana siam apa cie ni? Tapi alangu tu nizwa sedana cabi lo, tapi alang ye cekhen lezamu gu yajane. Cawmiya leleng cawye
ชิมเนี่ยจะนั่งยังบ่มาอันนี้ด่าสิกันซะซาเต็งจังวะยูยูเย็นเย็นเดือดว่าซาเซ็งเจ้ามันมันจะสามัคคีไอ้ที่เราสามบ่มยังกูซาลงจีมีอาเพียงเทียนช้าสว่างยิ่งทารีเจ้าเชื่อมาอันนั้นสิเลยอันนั้นใช่มาพี่เราสู้อันนั้นมาจะเล่นเล่นเว้นจ้าเนี่ยพี่เราสู้อันนี้เอาเนื้อเงินเล่นเลยเบ็ดเป็ดจะเชื่อมายังสู้อันนั้นลิมีอาสิเลยเจ้ามาพูดสิทารีเต็งเล่นเต็งกูกูจะพูดทารี อะไรลิมยาพิจารณ์อาวัยวะอะไรมาลองพยายามอันเดียอาจจะยังอะไรมาแบนดูแลอันเดียอันเดียที่กูจะพูดเลยไอ้ที่อะไรลิกูอยากจะพามาจะคุยเรื่องเลี้ยมาล้วนนี่แหละอะไรลิฮะแต่เนี่ยจะด้วยตาวันจะอันเดียอะไรพิจารณ์เจ้ามีเจ้ามาเจ้าลองอันไม่เลสอะไรเราต้องมาอย่างมั่นใจว่าวูตาวันจะอันเดียมาจังดูจังดามยาฮะนั่นแหละสอดจังลาบีตาวิเคราะห์จารีเจ้าเวียนด้วยมา เจ้าด้วยกาบอมยาพูดจาเลยแต่เนี่ยจ้าด้วยเจ้าเห็นลูกเสียลูกอาจารย์กูเจ้าอยู่สองเย่ใจอะไรเนี่ยเจ้าเส้นไปอยู่เจ้าด้วยกาบอมยาไปแล้วชาบีมาแต่เนี่ยจ้าเจ้าวงกงสงเลยเจ้าด่าอะไรฮะอาเต็นต์คู่จีมาป่าวเวนี่เลยเจ้าด่าอะไรกูอาเต็นต์แล้วเอามาใจยี่ใช้สมัยยังนี่ยี่ด้วยจูซาใจอะไรเจ้าวงเจเนี่ยเจ้าด่ามยาด้วยไม่ยาดเลยเจ้าวงมาเจเนี่ยเจ้าด่ามยาด้วย อันมาชอบขยันเลยเสียเสียมามยามามาดันสาวกูจีสิเลยเนี่ยเจ้าอันมาปีนี้ใจอะไรอาจารย์ไหนมาเนี่ยเจ้าเต็นจ้าปูชาเลยบาดายมีอะไรเอ็งจ้าสิเลยแล้วเจ้าเนี่ยมาเต็งงั้นจ้าเต็มมาสามีไอ้ที่เอ็งจ้ามียังกูสิสิเลยอาจารย์เลยเต็งอับใจพี่ใจอะไรยามแม่มียังกูเสียเสียมารู้กันมาดันสาวมาเจ้าเต็นจ้าเลยปีมาเต็งงั้นจ้าเต็มเต็นเลยอาจารย์ไหนมา บาดายใจมาใจเลยอาเต็นไล่แม่ยังกูเสียเสียมามยังก็สูบีดอกป้องใจเลยอาก็จะด้วยยามแม่ยังพงอยู่ยี่หลงแม่ยังมายามแม่ยังกางดอสันนูนับยาพี่เดจังดูจังดามยาด้วยยามแม่ยังกูทับบีดอกป้องเลยอาเจี๊ยจุลเนี่ยจังดูจังดามยาด้วยเชื่อแม่ยังกูโน้ตเลยแล้วจะเนี่ยมาอาแม่เนี่ยมาเลยอาเต็นยังแม่ยังกูเล่นทุเรย์อาแม่ยังส่งยาเลยอาเต็นยังแม่มาใช้สมัยยังนี่เลย อำมาเนื้อส่งพี่เดอเต็นยังแล้วมาเอาส่งมาเนี่ยเลยจังดามยามาจะเต็นยังจะเต็นตุ้งทั้งงานนายองจังจ่าเลยกูจะทำมาก็กูเต็นจะมาสาใจยังเลยเรื่องงานมาเอาลูกยังเลยอาก็จะทุ่งจ้องจูซายังเลยผมจะยึดใช้มาเอากางส่งพี่เอาส่งยังเลยพี่สี่ก็ยังรู้เช่นเสียเสียมามยาทั้งกูตัวเอจ่าเลยจังเชื่อมีเอาล่าจ่าเลยจังจะยังไม่ใช่เอาจูซาจ่าเลยจังมาตั้งมาทาร์เลยสิกามยากูได้หน้าจ่าเลย กูเนี่ยกูขันตั้งเสียงเล่นเจนทายาเลยจังเรียนจังเปลี่ยนจีนเลยลูกเสียงตั้งเสียงนี่เลยอาสามาอำไม่จะเป็นสักคู่เดือนจะตุยอะไรเสียเสียมามยังก็นโมนาบยาพี่เอากอดตัวจ่าเลยน้ามาเสียเสียมามยังก็เสียอำไม่จะมีมามาสิจังดามยังก็ตุ้งอ่ะอู่อ่ะกอบีโอจังดามยามาสิเลยอำไม่ปมยามาเทจ่าเลยอำไม่กอดเดจังดามยังจะอำไม่ยาเลยอำไม่ชาเลยจังดามยังจะอำไม่ชอเลย แต่อุจินอาจารย์เชื่อใจเดี๋ยวอาจารย์เจนเลยอาจารย์เชื่อใจเลยอาจารย์เชื่อเลยอาจารย์เชื่อใจเลยอาจารย์เลี้ยงเย่ใส่เข็มเลี้ยงกูกันเลยจังเชื่อมาอันยองเชื่ออพยองเชื่ออาทิตย์เชื่อใจเนี่ยจ้าเลยจังดูจังดามยามากูจังกูคงอยู่เนี่ยจ้าเลยจังเดียร์ลากูเป็นเจ้าช่วยเนี่ยจ้าเลยเสียเสียมามยากันเลยสิ่งเกี่ยงสิ่งเดียร์เลยมาเย็นเจ้าเลยเดี๋ยวนี้จูซาร์เลยจังดูจังดามยากูเช็คเห็นแล้วจ้าเลย เสร็จแล้วเจ้าว่าทายุ่ยเต็นจ้าไปจ้าเลยสิกาไปยุ่ยเป็นแม่ดีมั้งเถอะเดี๋ยวยาตั้มยาเจ้าช่วยนี่เลยเสียมาจีเจ้าเต็นยิ่งกับเป็นจะเข่งกันเนี่ยมั้งเถอะแต่เดี๋ยวจะจ้าพี่นี่เลยอาจารย์มาข้างซีเนี่ยตู้จังหัวโจซาบีเต็นนี่เลยอาเต็นเลยเต็นมากางซองยามาจังดูจังดามยาเป็นพี่จ้าไปไหมเสียเสียมามยากาจะเต็นมาเนี่ยสิคุยไปดูอาจารย์ไปตามวันอยู่จ้าเลยยังจะมาอับบาเสียเสียมามยาอาโล จะเต็มสิมาจำเป็นยาพิจารณ์เดี๋ยวเต็มยิ่งมาเจ้าดามยาโก้เจ้าหน้ามาจะเอาหนูสอยตู้กูรันเลยเจ้าใจมันนี่เลยตู้อันเต็มอันเลี้ยงใช้ส่งยาวนี่เลยนี่ก็สุรุ่งเชนเดี๋ยวเต็มยิ่งเดียวแต่เบี้ยงเบี้ยงเนี่ยกงยูมาส่งเพียงนี่เลยเจ้าดามยาอันเลี้ยงดอกอันเลี้ยงตู้ยันเจ้าเชื่อมาจำสิใจมาเดี๋ยวเต็มยิ่งก็กูรู้เอเชียกูตัวก็แล้วมาทางบีแล้วชาวบ้านเราเจ้าเจ้าดามยาตัววาพิจารณ์เลยกูรู้เอก้า ตุ้มเนี่ยลงยาโก้แล้วนับเพียงเอาไหลเจ้าเข้ามาเจ้าดามยาก็ปูบีดอกยีจ้าเปียเนี่ยเสียมาอี
阿萨嘎达，哎罗，就这样，多里这人看样嘛，好不孬。哎罗，人家阿表来干嘛？赵登义嘛，多阿么些的不是个皮个，这黑黑那只嘞。人家阿表选这抓的西阿妈几个精英，万达金牛米嘞。西阿妈伊，这真的是做啥吧？么家个多里偏包来玩嘞没？哎罗，人家阿表来讲，赵登义个这黑黑那只人，么包钱嘞，你怕是谁啊？ 这马路周遭嘛吧呗，哎，你路边表吧嘞。哎，你那呀，你来跟他们商家来看嘛。人家啊，小马子招等于表来拉帮我表表嘞。小马子家嘞，他看用他们家，阿这都要期末表收家嘞。就看看内蒙太蒙呢，票差嘞多亏个。叫他们家个内蒙月，周大蒙个。人家啊，表表来看嘛，过路一嘛，你也穿安慰几着嘞。人家啊。 表来了嘞，小马几个工具罗将，端三眼转，都讲为东西太为嘛撇走，真的是小马娘个嘞，这阿都也把为难将表表嘞，七千遍乌拉梅个，两个头路线，都得是太为买路表嘞，都看天呢，都看山路个嘞，这才是太买路表嘞，过路一个，路都让为个，都应该孤独把为买路表嘞，看嘛，阿龙来口地家嘞，再三来路说也没。 赵登义多少岁？两只年嘛。赵登义正毕业嘞，正是他等不他妈样嘞。俺俩罗来表演展示一下嘞，看嘛，谢谢妈妈阿龙啊，赵登义哥，长大伢个手忙手脚表演带动家嘞。咕噜一个，隔了天在龙湖就比了，但是你的长大伢是嘛差来的？人家啊，赵登义我拉可比哩，隔了天把我真比来的。赵登义个爸妈不晓得呗。 这时候嘛，要你的都得两个，人就脱不下，长大面个时间立刻提价嘞。赵登义表来变呀，就陪你的大面包拉加油。长大面个，我跟你一比了，立刻提价变嘞。阿龙，你让上边嘛，赵登义个，长夜拄着表来拉帮我表表个，一看这里呢，那是这里个新表嘞。都过来嘞，一看个不如你穿个帮我表来看嘛。长大面个。 这娃娃不会讲的家里，都要多亏个张大娘个年纪看样帮我表来看嘛，讲都张大娘哟，谢谢妈妈吧。赵庄呢，赵么等来好些家里，哎，你那赵登一个，便宜钱，谁家家境，阿达达可见嘛么讲讲，阿拉讲，都大娘租个一张，一口这家表兄弟楼上木匠，楼铺改变伢个苏北边了，都大娘偏包来一张表来看嘛。 江都江大瑞阿龙啊，万达阿爷呢，来口地家嘞。你讲错嘛？谁阿妈子招等一个？江都江大阿爷个，记住嘞。谁来周家家人带动嘞？谁阿妈阿龙个记住嘞？谁来拿些六阿伯谁阿妈阿爷个，记住点将表嘞。将我这拍拍个姑娘家嘞，没把阿爷过来寂寞嘞。将我这路表来了，被门看闭了，刚上来都干扰。 这边路阿龙只看雷山家嘞，谁家子五年前就搬来，谁家子个起租公租人呢？你讲出搬来路交易，交等一个空房嘛，先来的。江都江大面也来口大嘛，把文件这库拢我乱碰断嘞。谁呀？今天咯，这么正好，这在那的库真不要命没？你来了拍一道菜嘛，照看这个人家我交来的，把别的拿来写嘛，交吧。 这么李连嘛，江都走路李要白些的，哎，李要走路，这样的要龙啊么靠家务些啊？这么咱个要么那个，东南个那个么靠开家了？这么嘞，你妹妹的周三比比些啊？没下午，错了靠开呢，现在比到了靠开呢。都说这样啦，对偏些啊，搞那边些啊？这么都如果都不把哦，俺妞妞周三比来表嘞，没下午，好的些啊，都如果东南龙啊，真好对呐。 哎，这个人家没考家务，这那个真考开呢，没家务。但呢，你都来钱才比着，六十家，没老人家也没说比着，真开呢。家嘛，家都六十家嘞。但为咩，老人家咯没考五十啊？这那嘞，谁包包呢？那确实也比来的，考了没考不？对俺家人嘞，对用呗。但呢，这那嘞，来少来呀嘞。白龙啊，啥比着没考上门过，没对包五十啊？哎，马家门嘞没对不？乌拉门啊！ 都看这个，偷看人呢，这先点下来。这么干呢，那咱弄个那个，啥么可加了些啊？赵登义啊，
ตุเลมาเสบอเลจิโกชะกาเสบจ่อเลยนัตเตนยอซาโรงอารอตุโรเลียงไตขึ้นจาราเบเสียตะเถรือเนี่ยตวาเลตุซาเลตุเบเนวะลอกติดีใต้เบเนกงานี้จารอมาจีเนี่ยตันหน่วยยันผิดจาเลยเสียเอดีนาวตุโรเนี่ยบ่ขอจาวนอกตะคาญญญญเยมาจีเยตันหน่วยเยต้องหยกยันผิดจาเบเนญญญงาจากานี่พี่รอโหบักกะเปียวราดีบักกะเปียวไล ဒီဘက်ကပြောလိုက်ဟိုဘက်ကပြန်ပြောလိုက်လောက်တာနဲ့တုံးရောင်စလုံးရန်ဖြစ်ကြတယ်အဲ့ဒီတော့သူတို့တုံးရောင်မခေါ်ကြတော့ဘူးမြင်မြင်ထေကတော့ဘသူနဲ့မှရန်မဖြစ်ဘူးဒါပေမဲ့နောက်ကြတော့ဘာဖြစ်လို့လဲမသိဘူးလေးရောင်လုံးတရက်ကိုတရက်မခေါ်ကြတော့ဘူးကိုလူအေးကရေးပြီးတော့ဆရာမကြီးကမခေါ်ခိုင်းဘူးလားအဲ့လိုမေးပါတယ်ခိုင်းတော့ပေါ်ဆရာရဲ့ဘလို့မှမရတာနဲ့မခေါ်ခြင်းနဲ့နေကြဆို
ก็รู้เองก็ยังจะหัวเล่นไม่ได้ตัวรู้ไม่บาดเจ็บอยู่ไม่รู้สิรู้เลยเสียมารู้ตีละยังจะงานไม่ได้ตีบาดเลยเสียตัวรู้ไม่บาดเลยเขาจะจะมาเลยจะเข็นเจ้ากับพี่เลยเขาเดี๋ยวเสียจะโน้เลยมาจีพี่ก็อยู่แต่หน่วยพี่ก็อยู่ใจบุเลยมาเขายังใช้บาดเสียรู้เลยเปล่าเลยอุลามิงาพี่สวนอะไรแบบนี้เอร่าเสียยี่เปล่าไหนเปล่าไม่บอก ตัวเลี้ยวก็ชื่อสงฆ์ในบิดอเดียวเนี่ยเดียวมาขอรอซาเตียร์ตีขัดเองเดียวยังก็ชิมโมจีนตัดที่ท้ายอะไรอพยพเตียนเจนเลยตัดที่ท้ายอะไรสายของเลสยาลาจีเจนเลยแค่เนี่ยมีนจ้าบิดอันนี้มีอะไรไม่ปั้นท้าจ้าเลยท้ายของเลสจูรูเวไม่ปั้นท้าราเวตัวเบกูเบกพี่สีดำมาจูจ่อยเอาฮ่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 าเสียงมันเต็มห้องเสียงมาเดี๋ยวจะหาบีเน่ ก็ไปเลือกพี่ก็รอลูจูลูดะคุยจูคุยดะเดที่มารอแค่เรื่องจูแค่เรื่องเดแค่เบียจูแค่เบียดะบ่กูรู้เองก็ยี่เนี่ยเปล่าเลยเด้ยังจะงั้นรอเปล่าไม่รอหน้าทองยิ่งเส้นสายนี่เลยจะมารอรอเปล่าไม่ยาวเสียเสียเปล่ารู้ยังไงเนาะอันอ๋อเสียไปเปล่าไม่หวังเสียกูรู้เองก็เสียมาจะเข็นเที่ยวจีบจงยิ่งยังจะปะกูแล้วก็จะเลยเด้ขนาดนี้ยังไงจีน ที่เกี่ยวกับตัวเราขับรถสิเดเสียต้องยอมจำเจ้าไม่อยากบุษรอไม่เลี้ยงตัวเรามาหูบูไอ้ที่รบยาแต่แกรู้ตัวเจ้าเนี่ยขอตัวเลยส่วนเสียมากะจันทร์รู้ไปกับบาจุ้ยไม่เลยเสียอุลามิงาโยบาจุ้ยมาเลยยังจังกะกูรู้เอี่ยฮันเป็นลีดังกูตบหัวใจอยู่ชินีไม่ได้จันทร์นี่จะเข็นที่กะมาบุษังกะแล้วพัดตัวนั่นจะพูดไว้จุ้ยไม่เปล่าจุ้ยไม่เสียอุลามิงเนี่ยจะเข็นที่กะ ตบหัวถูกรีบอยู่จ้าเลยเก๋ตั้งไงจีนจูซาบีโร่กูรู้เองก็ยังจำปะกูเล็บจ้าบีอยู่เลยเด้ฮ่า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 เฮ้ยก้าวไม่ยากหรอกเพื่อจะจีดาปีดาบาร์เลยเพื่อใจดากาโร่จูโร่ก้าวเนี่ยดาบอยู่รู้ไม่ยากเองไม่จุ้ยมั้งล่ะยังจังก้าเพื่อจะกูยังเทคันเลยเด้จุ้ยไม่กว่าอาไม่ก็ช่วงเนี่ยไม่ยากเลยเช้าหนูอยู่บ่กว่ากูรู้เองน่าสงสารมา เจ้าตัวยี่จังบันดาปานียาเจ้าเสียมีอีจารีเจ้าเป็นเจ้าเอกามาเนี่ยเจ้าอาเลเจ้าเชิงเชยยี่เสียมาดอกเข็นเที่ยวเมงลีมีอยู่จงเงินกุลปีเห็นเจ้าเลยดิเมงลีเลี้ยวยาวลานจารีเอกามาเนี่ยเจ้าก็คงแน่นเชิดคู่มาทันขันเลยดิเก้เมนูกูเสียก็บาลุขอดเลยตีละเนี่ยเจ้าก็เอซีซีไม่เป็นไม่เมงลีมีอยู่เจ้าเนี่ยจารีเอเมนูตีมาบ่หูบู เสียเปล่าไหมไม่รู้เลี้ยวกาณจังเกรงกาสาบีเราไม่ขอจับบุตรงเดิมมาเลยจันนี่ลงไม่ขอจับบุอะคุณเลี้ยนยาวจ่อเลยไม่ขอบุเสียมาจีจ่อตั้งยังไงเลยตัวขอใครหนาไม่ยาวหรือเปล่าเลยอุลามีอะไรใช้บีดอขอใครหนาเราไม่ยาวหรือเปล่าเลยเจ้าเข็นที่อะไรตัวอันยมโยจูซาบีบีไม่ยาวหรือเปล่าเลยอะคุณเสียกูเปล่าไม่บุอะคุณยิ่งจ้าเลยเสียก็รออะขอใครหนาไม่สบายยงจีท่าเลย เมื่อกลิ่นยาก้าเจ้าปีโร่กังงงาเงี้ยเนี่ยจ้าเลยเมื่อไม่บาร์เลยเมื่อเช่นเช่นเข่งเข่งเมื่อเมื่อข้อข้อเปียวเปียวพิเศษจริงจ้าเลยเมื่อเสียมาส่วนเมื่อเช่นเช่นมาข้อลู่ตั้งกูเสียเงินเลยเสียตีบาร์เลยเมื่อเอาลงหาเมื่อเสียมาหัวตั้งชิดจ้าบาร์เลยนี่ไรเสียมาสาบุตรเสียจารีจูลาแปนรีจูลาเนี่ยเป็นจ้าละกูเสียตีบาร์เลยเมื่อตัวเมื่อเสียมากูเสียเงี้ยมาเลิกเดี๋ยวบุ
마지냐단뇌가강원에자리이면체는년년가냉장고노무예는란지라자리매도레야다지연이니치치킹에소잉매도시야말에표매매도레떼표매세야루아롱레완다자마베대양내대양마코로매도조레떼진보강마베차단뇌야맹리레지잔블럭벼지야강래매도레나자마사롱아에디로베표게자래몰라 아두도하자아두사자아두가사자네마지가강원이야가니내렁올랑가연장고모미에지라데당의진수라지로보과세카마데농아연피진피마보나우도세빈입장코야마보장내바당의진수라지대티대양내대양아구야래아쿠시야로고지잔디마시야마비성로아카카시니래시야당의진우루에가라구래 不老表姐讲嘞，没得嘞，几日天都不起阿妈啵。没得了呗，谁阿来张大荣阿不去开屋话嘞？谁阿来龙开那当个真的要去嘞？这卡罗，都那谁阿来自家伢味都厌皮家嘞，明个里面个人家我想起家嘞，先生们自家过来随问啥内家嘞？先皮皮罗，谁阿罗内阿么靠家务？不老家来随，超拉起家嘞，对比罗偏家讲那呗。 谁都给对比偏靠近那位，都来谁路呗？大伟们偏靠也没选你嘞。哥哥啥考验？哥哥兄弟的路偏嘛嘞，送你嘞。文哥里面个表姐嘞，那着谁家个门内奶奶呢？啥考来的？都话来对个靠近的将表姐嘞。谁路内有表来家了？没考中个将来偏表姐，阿都门外啥家？阿都少来家呢？对个表姐也讲那位。 阿姐，我这张不为了吃多的嘞。明个里面个，别用家别呢。没有谁阿妈个，没有吃家的毛啦。吃饱的谁啊？明个里里要是弄个，咱就撇家的。没有谁阿妈个，没有专讲生意事情啦。生意事情不好些啊？谁阿个哟？没有理财家啦。理财吧的谁啊？谁阿个谁阿妈个，我打伢来说，没有都帮我找啦。找吧的谁啊？ 哎，哎，李老板，谁阿罗谁阿妈罗阿嘞？没罗万达表兄弟那个呗，面子呢？谁阿表表妹？没罗表人家那个妈的嘞？没罗啊，妈那只表人家啦，妈那只的说那个，人家偏的路路也路，谁的婆那爹的路路也路撇的？这个怎样嘛个？大婆那只怎样嘛？大婆那只的呢？妈那只的哈，白哈个讲嘞？大婆那只的个讲嘛的谁啊？ 李亚龙撇家嘞，哎，好的，啥考嘞？对吧？兄弟都冇好不？哪里路撇的？八路嘞说，都话大伯拉不走了不？哎，路路没有个嘛，谁阿罗个天机了？谁阿达没罗尼亚嘛？所以谁阿个不因为往啥考没？哎，李路哈，哥谁阿谁阿妈嘞个？这个吃的路，这个里啥嘞都撇的？给，没罗尼亚嘛，不都个啥考没嘞？怎么啥考没？ 李耀石龙也他妈，他表现的太棒了嘞！人家嘛，王大金牛么送皮下来，有大就是呢，牛奶爱有的可里路耶，他把娃过来，前面牛米嘞，哎瓜，谁呀？对王大了呗？没得李耀石龙我哟，谁呀？天气吧嘞？没得李耀石龙，他不让自己都几呗？没得谁呀？妈对人，对王大妈呗？大妹，谁呀？谁妈的？可地背大哥，没得进步呢？ 没有这个考验嘛？好干嘛些啊？这个考嘛嘛些啊？哎，没有这个变多人，考嘛嘛渣渣的死掉过来，吃皮来加了，好干。这要那这要，吃吃看看考价，吃吃也吃一门呢，蒙古思维比较阿杜鲁啥家，这边有变考比人，这个表姐讲了没？给马吉，单位个考么啦？考没些啊？单位有，考没些啊？ 哎，好比，你面前的妞妞哟，考没些啊？哎，谁阿对王大嘞？阿在老铁留留呢，走路也没路了，谁阿没听不？没路对人嘛啦呗？给，谁阿如果谁抢到俺楼底来，俺这边里三米外个土墙上，俺们家把子，这嘛抢到家把子，给，多少多少，明个里来要嘛，王大阿爷呢？都说整个变多阿家嘞，老铁呢你来，来拍一道菜嘛，谁阿妈伢也是外婆个，没不生啊？
ตัวเมย์อุลามีเนี่ยจะเข็นที่ก้าเวจุยเจมาฮุบะลีเดนจังดูเลยเลี้ยวก้าเวบิดอ่ะทุกทุกคนลาพูดจ้าเจมเฉยตัวเลี้ยวมาอัตว่าสมเฉยแต่หน่วยก้าจะมารู้เสียมาเนี่ยอุลามีก้าตัวรู้ช่องด่าลูแล้วพัดตัวนั่งจับเวจุยยามจังจ้าวบาลเสียอีแต่เมย์เสียเนี่ยเสียมาก้าจะมารู้ขอรักอุตัยวันตาลูเร่เวจุยยามาอูมันน่ะมีอุบลบจ้าเร่ ดังนั้นจะมารู้เลี้ยวก้าเสียเนี่ยเสียมาซาจุ่มเอซูบีเวลาเราเสียอีไอ้รูปเจ้าบารีคุณรู้เอ้ก้าเมงลีเลี้ยวกูจีบีโร่จีนูซ่าเจ้าหนึ่งเองเนี่ยจังก้าแต่เจ้าพวกกูเมงลีมีอาเปียนคุยไปเองตัวเมย์เมงลีมีงานมาอยู่จ้าจะมารู้กูอุลามีเนี่ยเสียมาดอกเห็นที่ก้าแล้วพัดตัวแต่เจ้าพูเนี่ยอาจจะเลิกกูไว้ไปท้าบารีเช่นไอ้รูปเจ้าบีน่าเลี้ยวด่าและเช่นตัวเองก็ทัดด่าจ้าเลย เสียเสียมามีที่อยากคุยเอาจีบีโร่ปีที่เพื่อนเนี่ยจ้าเลยเจ้าเสียลูกยาระที่กูจีนูเสียก้าวหน้าไปกว่าที่รู้ยาดามยูเรโก้ปัสสาวะเปล่าไปเว่ยไม่ใช่ไหนบุกว่าคุณรู้เอ้ก้าวันต่างหลายเลี้ยงส่วนเนี่ยมาเช็ดชาเลยเด้ยเนี่ยจังเจ้ามีหัวก็ยาวสากาอุสานไลโดมยาไม่รู้ไอ้มาเนี่ยเลยเจ้าก็ตีบุยมาหูสายเอาเดนี่ก้าวมาเส้นเส้นเจ้ ปัตมาอุจวาวินเลยลับไปยังไงฮะอุสานลายเองเช่นไรตัวยามาเสียสูญวันตาอาญาเนบินตัวยามาเนื้อเงินผู้จ่าเจมส์เชฟารีเอียบอกจะมาก้าวส่งเนียมาไอ้สิ่งไรทำไมกูเลยตัวรู้กันเป็นจุ่ยเลยอาซาซาอาญาลูเล่เดมชีกยูไซเดย์ลับไปยังไงเช่นเดียวกันลับไปยังกูรู้ตลอดตอนไหนเลยจำไม่จ้าลูเชนนี่จังก้าอาณาเลยนี่จังตัวตามก้า ยิ่งจะทั้งหมดแล้วทำยังไงเด็กกูบ้าใจเนียร์เลยมันเลยมาเจ้าเนียร์จ้าเลยอุตส่าห์ลายเงี้ยทำไมมีจังไปยังมาเปล่าจ้าเลยยิ่งจังกูเข้มงวดจ้าไปเลยจ้าไปไหมจะเส้นเดียวชินเลยกูเองเป็นเชฟไปไหมอันนี้ทายเส้นเจนเนียร์จ้าอย่าใช่เลยยิ่งจะหาตู้จ้าเมงเลียมยาอันนี้มาเข้าใจจริงแต่เจ้าเล่นกูไม่ยากได้ใช่เลยป้าจีมองดอมยายดูเองกูยิ่งจะจ้องไงเลยอุตส่าห์ลายเนี่ยดอมยายมีก้าใส่มาเก่ามาบุ ยิ่งจังก้าเจ้าหน้าอ่อนจังไปเลยป้าจีมองสุรากาเจ้ามีวายเอ็ดเชตโต้เบียวเบียวเนี่ยตีแขนสุรีผู้จีบจะได้เกิดมีอะไรงูน่าไล่จังไล่ซาไล่ได้แต่ฮ่าฮ่าเนี่ยอาญาป้ายยี่จ้าเลยลูจีมีเนี่ยตัวยี่ยาดลูลูเลมีเนี่ยตัวยี่ยาเลยลุงเอ็มมีเนี่ยเป็นผู้บิดอเจนี่เลยตัวเอ็มมาเสียตาคงสีเลยกาลาดามีลายุเต้าจ้าเลยตัวเอ็มเองป้าจีมองรอประตูมามันไหนบ้าอู้จ้าทุบจ้าลูเชนเลย ป้าจีมองดาบูสวยเลยกาลาดามยากาจงเล่นได้ไหนจับจ้าเลยกาลูป้าจีมองป้าจีมองลูแล้วบอกมาออกขอตัวได้ไหมเอ้ง่ายมาทุยนูรามาชิวคุยนูมาตะกงรอชีเดให้สุบีป้าจีมองกาอาจจะมาแข่งเพียงออกได้เจ้ามีตัวลงมาเงยตัวจีตัวป้าจีมองโอป้าจีมองหูเป็นขอใจตัวนั้นไม่ใช่มากูมองจีเฉยไปไหมประตูมากูมองจีลูกขอดูมาชิ ป้าจีมองดูเลี้ยงไม่ยามาคลีมยังไงไม่ใช่ลุลเล่จีสีวายก็เลยเสียมจีเลยเลี้ยงไม่ยามาวิ่งเวชีจารีว่าแกยาวเนี่ยเอ็งตาเจ้าจ้วยว่าคุยมียาบีรอยาวเนี่ยป้าจีมองมาลุตมาเลี้ยงสีเลยดอมยังก้าเอ็งสังเลี้ยงพ่อจารีตุสัยมาคลีตยี่จามาอาซาเห็นเชื่อเสียส่งสีเลยเลี้ยงต้องพิสิอากงยาเลยเสียเลยสิกรเน่กาลาดากาลาดมีมียาจ้วยอัลลากงพิสิมียาเลยสีเลย ยามาเสียมยาโกเลเจ้าเนี่ยเจ้ามีวายเอ๋กงมีโอซงสังเกตเฉยตัวเมย์เลมียาเนี่ยเอาโลโลบามจีจ้าลูชันตาตัดเทจิมยาเพียงมันยอมมันจ้าจ้าดมยาโกสามเอ๋ลูเม่เปี๋เม่เจ้ามีวามาตุรุตาดมีเดียมามาชีตัวเมย์เจ้าอุตรัสโลชีอภิปักกังกุญีเลยวยอาลูอาไซโตเดอาจารย์กาวยังกาวเปิดเดเสียเสียมามียาจ้วยป้าจีมองยังเอ๋ฮะ สาเอ็นต่อเอ็นแสดงฉากอีกจุดเดียวยังจังก้าป้าจีมองเองว่าเจ้าเด็กขม้าปูบีโร่เป็นเอาเงินทรัพย์ยาลาจารีเสียเลยสิกระอาณาเสียมาชีสายบอมาเป็นยูเต้าจารีเนี่ยเอ็นยันเนี่ยอาณาเสียมาชีป้าจีมองยังเอ็มมาใจเจนยามาเอ็นไหนเนี่ยวิ่งกองตัวลูเชนเลยกิสามาชีป้าจีมองก็เชิงอะไรเช่นจะตะคุดาชีเลยดอมยังมาอายโน่สีกูยังยามีดอมยังเชื่อบิดลูเชนกูยิ่งคุกคามสายามี
ว่าเลวว่าซาอินดาลุเนี่ยมาใจเด้บาจิมองเองก็เนี่ยจะยาวลาดีมาเนี่ยจะจวดกังดิลูบาจิมองจวดเลยกังเลยเนี่ยจะไม่อยากเข่งกับสุโรชินบาจิมองดูเลี้ยงยังก็มันจะขนาดสิ่งเก่าใจแต่ข้าเก่าโรชินอันนี้ส่งตลาดเราใจอันนี้ส่งต้นลาเราที่เก่าผู้เลยเดี๋ยวเนี่ยจะมาขอโกโลเนี่ยโกโลบิดอตุโลตุโลนี่เลยดอมยังก็เนี่ยยังสัตว์ทำไม่ใช่เด้และส่งตัวมาซาโกบันนาคุกข้าซาใจ ดอมยังก็สักเก้าดีสิเดี๋ยวบาจิมงก็สักเก้าดีเลยสิเดี๋ยวจะเอ็นเดียมาลุนยาวดาสิบีเดี๋ยวเนี่ยเดียวมาขอเรียกข้ามาเปลี่ยนเสียกองลาเลยขอโลชินเลยเดี๋ยวเนี่ยเดียวเนี่ยสิเอากับเจ้ามาเข้าเช็ดใจเนี่ยจะยาวลาบีน่าวบาจิมงโนเลี้ยมยังก็ใส่มาเข้าจารว่าเนี่ยจะเนี่ยข้ามาโกอาณาเนี่ยจารีเนี่ยจะก็เลยอภัยเนี่ยอภัยกูมีบาตพวยตพวยจารีเนี่ยจะก็มีบาแกมาเก่งแค่เนี่ยจะจ่อย บาจิมงโนเลี้ยมยามาไม่บาอาสาบเช่นไรบาจิมงเนี่ยดรอมยังก็เลยยังจังกูเสียลูเลซาบิโร่ตาลูเข้มงวดเลยยังจะหาตัวยาจีจูเชียนเสียมาบาจิมงโนเลี้ยมยามกูตัวนี้ทำไรดีเสียเจ้าอย่างมึงไว้ยาวยูเชียนจ้าบาลาบยาบาจิมงเย่อาสาสมัชชีเดสกาเจ้าเนี่ยจังก็อาเต็นตัวเลยยูเชียนแกนทรายลงเงินกูจะโน้มน้ำเลยไปเนี่ยบาจิมงอะไร เจ้าหน้าเลยว่าเลยจ้ะเจ้าตัวน้าเธอยังมึงไว้ยังเส้นสายเนี่ยเจ้าเจียร่าลูบะเนี่ยจังก้าป้ามาไม่ยอมไปเนี่ยบาจิมงก็เงี้ยจีเองเสียเสียไม่สักกูน้าทำเลยเจ้ามาเที่ยนด้วยสีเดียบยาเล็บไปกาลายเองยูเชียงพี่จ้าไปชัวร์ก้าลูดูเลยจีเมอันนี้น่าอยู่อะไรกันเลยล่ะจีเมลูดูเลยพี่จ้าเลยเสียรู้เลยเจ้าตัวยังมึงไว้ยังไม่บาจิมงก็เนี่ยจังก็แค่แค่นี้เลย เนี่ยจังก็รู้เส้นทางสิบาจิมงก็อามลูอามียาพิลารีบาลีมีเส้นทางเนี่ยเลยเสียเย่จันนรู้เจนี่ใส่ทบุสัยทำยูจ้วยเสียมีว่าจิมงก็ทอยุงเงี้ยมันสีบุบาจิมงยาโอ้จันนรู้แค่เดียเสียเว่เบิกาเจนี่มาไม่รู้ว่าบุบยาจงก็เจ้ายุงมาละกายามีการทบุปีเสดุงอาบุการุเจ้ารู้ดีสิเลยเจ้ายังก็รู้ผู้เลยบยา การทุนเนี่ยพี่จะกันเลยช่วยยาบาลเลยพี่ไม่รู้งูยามาเชื่อไปยังไงแต่แกรู้จันนรู้กับเชื่อไม่ยาบาลเนี่ยช่วงนี้ไม่รู้เรื่องมันเลยพี่แกช่วงนี้เจ้าก็ใส่ไปไหมพี่ไอ้ลูกสุรกาเลยจันนรู้กับเพื่อที่ยาบาลมาเลยแต่บอกกับพี่จะรับมาพี่เจ้าเลยเด็กแกใส่ยามาไม่เข้าบ้าบูช่วงมาไม่ช่วงไหนไปเนี่ยป้าจีมงก็สวยกังวลยิ่งจะใส่เวรซารีเส้นจีจีเนี่ย เสียมีบ้าเดี๋ยวมุ่งสามย่านเนี่ยตายไม่เนี่ยบาจิมงเราไปโลชิ่งมาช่วงไหนจ้าวเจ้ามีอยู่อะไรมีบ้างยังก็เจ้าจ่ายเลยเยอะเสียมจ่ายเองอาลุงก็ตบหัวดูจ่ายเลยบาจิมงก็ยงใส่เดียก้าทุกข์ก็เสร็จเนี่ยพี่เสด็จมาเมียกูทำไม่จุ่ยเลยตู้มาจะเข่งกันสิเนี่ยแล้วแม่เดียมยังกูละก้าทุบไปเลยเนี่ยจ้าดูกันเลวอาศัยจ่ายเลยแล้วจะเนี่ยมาเปี๊ยจี้อาศัยอะไรกูเสียมีเดียเข้ามาอันยังกูเตรียมงานเสร็จจะจ่ายเลย สนิทนี่แรงจะเป็นเว็บจ้าเลยมีตัวอาเปียมีอะไรมีเสบจะได้เนี่ยมาด้าแล้วมาพบเจ้าอันยายวิเชียวเนี่ยเว็บจ้าเนี่ยจ้ารู้ไหมเนี่ยจะอยากเชื่อไหมจ้าสยามยาสีวายลงในเรือจ้าด่ารู้มันมีเสจิบาจิมงก็พบเจ้ายาบาจิมงก็ตบบ่าวได้ทำไมแม่น่าสงสัยมีมียาจะเว็บจ้าบ่ได้จำไปเลยก้าก้าวหน้าไปดูเสียเสียมามีอะไรมันลายอย่างนี้อันนี้น่ายอมยาเชื่อใจเลย味道、冲步、这单是、乐高、抖音、钥匙、这些个，通通安排嘞。办公室里有俺们家个要家嘞，刚就这口气嘞。人家都想想妈们家个，俺你那有俺们家个，得是开门端家嘞。长大这多妈们家也应该要端家嘞，长大没爸娘呢，孙女带面家呀嘞。没爸娘个，都到他们家个，但是也是让人家嘞。 用钱谁差着呢？俺能咋哩？人家都想想妈娘家嘞，没爸娘个，真正背对那里个背家哩。没爸娘也吃你嘞，杀杀你嘞，看你如也不话，看你如也吃你个嘞，别总做对事家呀哩。有些嘛伢嘞，伢真不必急嘛嘞，伢个，人家都个伢个家哩。那么，阿坤在那，长途长大伢也应个，想按大笔咯，没爸娘嘞追送人，人家都个送撇家话哩。 有些家人娘妈就真来买养鸭鱼、卤丝腊哩，家家嘞家刚吃鱼，最多伢哩。
อันยังเวงง่ายกันยาเลยเพื่ออารมณ์เสียงชอบีป้องเนี่ยขามาเจ้าอย่างมึงเวทจะทำกันยาเลยไอ้ดีเวงเนี่ยเจ้าตัวจะชนิดจะทำยาเวเลยอาก็จะพิสิมยาเวเลยคลีดามยาตัวก็จะเสียเลยลูกบีเลยคลีดูพิจารณ์เลยเสียเสียมามยาเลยพิจารณ์เลยบาจีมึงเลยพิจารณ์ไปเลยเจ้ามียามาเสียงมั้ยชีเจ้ามาเสียเป็นกันชีเลยเสียมูเดียวชีเลยตัวเลยเอามา ตาพ่อเสียมามยาชีจารีเสียมูอุ้มยามาอัตยุเอจีบีรอตัวจงยารีสกบยอเล่ก้าวเนี่ยเวียเพียงเจเพียงเสียมกูรู้อะไรลูกชิ้นเสียงดูตุกุรันไล่ปุ่นเลยเสียเจ้าเจ้าลูกเสียทุบีบ้าอันยามเจเจ้าลูกเสียทุบีบ้าสูเรตุมยากูเสียมูกะลูมาไล่ตาเจ้าเวียปอดายเสียมทุยาตุมยากามาใจตัวเวเม่มาตีน้ำเลี้ยงมึงกูตานากาเสียชีลเสียเป็นยามไปเลย อ่ะคุณเดินไปมาหมอนายมาเป็นนายฮอบอยู่เลยยังจะก็ไปขอยู่เจ้าจะมาอีกด้วยคลิปนี้ก็น่าจะฮอบบี้อ่ะเพื่อฮอบกันอยู่เจ้าดามยาเสวยสาจารีแต่ว่าวันนี้อยู่เลยเจ้าดามยาจะเนี่ยจารีกูยิบยาโยกากูเรียกเสียงกูขอลาบีโร่เจ้าดูเจ้าดามยาโก้เสียไปเลยแต่กูยังตั้งใจลงมาเลยแต่จริงแล้วเสียไปเลยคลิปเดียวเชงกูเสียเลยเช่นเล่นเป็นยาไปเลยเลยจึงก็ตัวยาเลยขามา เสมูเนี่ยกลิ่นยาเคมีเจนี่ตัวจ้าเลยเจ้าเจนด้วยมาเจ้าดามยาสิ่งอะไรลูกชิ้นซาเดนเจมัติกันเอาอุซาเบบีลูกเบบารีเจ้าเจนี่เสียดดามยาเวบีเดียขามาเนี่ยจังก้าเสมูเนี่ยตัวจ้าเลยอะไรนะเจ้าดูเจ้าดามยาโก้เจ้าเจนี่เชื่อตัวน้าพิจูนี่เต็มเบบารีอากูนี่จ้าเลยเสมูก้าตบหัวจ้าเลยตัวเวเม่จ้าเรามาลุงเอ็มยาบ้าจักรขวัญยาปูบีโร่เจเจมเจเจมลูกชิ้นยาบจ้าเลย เสมูเนี่ยยังจะปองมีดอจ้าลูกจีนยังกูเต็มใจเลยจ้าลูกจีนยังก็ตบใจเลยเสมูเนี่ยยังจะดูเต็นนันดาสิยงใจเลยแล้วยังเนี่ยปูโมเจเป็นอะไรอันนี้น่าจะมีอะไรก็บ้าแต่เช่นเดียวกับจ้าลูกเต็นนันดาชิสเซกันเป็นอะไรเสมูก็ยูเนี่ยเสียวงจีเอ็คุณผู้ชมต้องแข่งบีเดียขามาแต่เช่นเดียวกับจีเนี่ยสุดท้ายบีดอตุกุรันจีเจเลียเต็นนันบีเลยยังจะก็เต็นนันกาลามาเต็นเนอโชยกูจ้าวงจูจ้าเลย จ้าวเจ้าลูกยามาอยู่อาจารย์ตุ้มยาจ้าวเป็นอะไรปัตมาเจนเต็นนั้นเอาเมียนสอนปีสองตัวเลยและด้วยอาจารย์ศิลาโกตีเมียนลาเรคามาแล้วเธอจะลูกตุ้มยาเสียงเปียจ้าเป็นไงดูเรียเจนเต็นนั้นพูดเป็นยาเป็นไงเป็นแม่เป็นแม่บ่มีเจ้าลงเงินพิจารณาจ้าวคงอยู่ไม่ได้ดูเรียเจนเต็นนั้นเส้นเล็บเป็นอันเป็นมาจ้าวมีจ้าวมาเสียมามยาเนี่ยจ้าวมาเสียเป็นกันมาเสียมามยาจ้าวมาเสียเป็นยาเป็นสกิลเวลูจ้าเลย ชาวดามยาฮะมีดูมีดามยาเถอะปูบีดอจะมาเอ็กเอาเนื้อสูบจะได้ชาวดูชาวดามยาได้ยังน่าท้องจ้าเลยเสวยนซาจี้อะไรเก่าเนี่ยจีเลจี้อะไรเจนยาบ่หูตูจ้าเลยอะไรเจ้ามีว่ามาอะไรนะจังดูจังดาอาโลเชื่อตูน่าพิจูนีจำยาวท้าจ้าเลยเจ้าเชนีจะพูดจะคุกโกเป็นพูดสิท้าจ้าเลยจังดามยาปงเป็นชาณาที่ใครแต่ยาโลเชียงจังมาเป็นพิจูเป้จ้าเลย กูเสด็จได้ยอกามยาโกเลยโจเจงกาวเงียนน่าเลยลาจารีจังดามยาฮะมุมยาเจ็ดลงเงียมยาโกเลวเย็นเองเสด็จเลี้ยมยินยาลาจารีอเมียจวนนี่น่าขันจะลาจารีเดี๋ยวข้ายาวตุ้มยาโกกุญีจะลาจารีลูเน่ลูเจนชิจิเย็นนี่จวนสัสสันจะลาจารีเข้าเมจเมปาวาลีเมโจเมจเมนนุสเซเมสุเรอายุสามยาอาซาจวนเมทุเมกุญีเมสุเรอายุสามยาปอมยาลาจารี เนี่ยทำไมซาปีเดียกเข้ามาเนี่ยจังก้าแล้วชาวทัวร์ลากันเลยชาวอุมาพงศ์จีจังวายเนี่ยมากูนั่งสิงห์ทัวร์ไปเช่นแค่นี้เราก็ตัวจีนสกุลทารีกูจะเอาเงี้ยหัวมาเฮียเสียจริงจังแล้วขออะไรบ่เสียเอ็งขนาดเจ้าบ่กูจะเอาก้าตู้จันนี่ตัวตั้งอยู่กับเจ้าก้าแล้วขออะไรเด้ตู้รู้เลยไหมยามาเนี่ยจังเนี่ยตัวเป็นเช่นนี้ตุ้มยาพี่เนี่ยจารีเนี่ยจังยังแล้วจังพยองตัวยาพี่เนี่ยทายบ่เสีย มองยังยี่เสียบุแล้วพี่เวชิกว่ากูจะเอาก้ากระทั่งจะคือว่ามาวุ่นยากูเพี้ยเพี้ยเนี่ยยังจะกูใช้ใครเนี่ยตัวตามองยังกูเลยแล้วพี่เอาไว้ใครเลยบ้ามาลูกบ้านเนี่ยจะน้องคู่เวทมีสามีดอกใบพี่เนี่ยลูกแล้วชาวนาละเสียไอ้ยากรณีรอเสียกูอัดท้าเลยเนาะจู่จู่กันกันใช้ได้ไหมยานเนี่ยใช้ลูกจู่เลยใส่มาสู้ยาใส่ยองเต็งกูไหมมาลูกบ้านเนี่ยจะ ขมยาเจ้าเราไปเจ้าเสียก้าวหน้าไปโตจ้าคลีริกาเสียกูนั่นนี่บ้างไหมแล้วมันจะเสียแล้วมาพี่มา
อภิเมลเจ้าอยู่ในรถสามจับบุเดี๋ยวแต่ยังก็ทัศน์เนี่ยยังจะไม่รู้บ่าวบ่าวบ่าใช่ไหมเจ้าไหมเจ้ามาสามจับไม่สุราแม่มาบ่าวบุเฮ้เจ้ามาก็รอเจ้ามาสามจับไม่รู้มาทำอะไรเดี๋ยวแต่ยังก็ตัวยังอยู่สาวกูมาชอบจริงดีคลิปยังก็รอตัวรู้อเมียอยู่สาวกูแต่ผมไม่จ้างให้เนี่ยจริงจริงเก๋เดี๋ยวแต่ยังขมยังก็จะโน้ชิมจ้ามาพี่ไหมขมยังก็ จะโน้วดูเลยคลีรู้ก็ยังชีวิตใครนี่ล่ะเว้ยจะโน้กูรีจอยยังเสียกูตีจังลุงเนี่ยขามาคลีฮะยาวิดาสารพี่เอาตัวเลยจะวิดากันแน่นอนมามาจุดเดียวบุยันดูเลยท้ายกูเนี่ยไอเด็กขามยูมาคลีรู้ก็ตีตนาเสียก้าวหน้าเว้ยเดี๋ยวแต่ยังก็ยังจะพี่เอาตัวมีกูสรุปก็มาจับไปน่าท้องนี่เลยยังจะก็สับย้อนเลยขามยังเส้นใจบ้าเสียกูจะลุงลุยาวิดาสารีน้องพี่เอากูบี ดูเรื่องเดียวเลยโดนหนีไปไอ้เราก็เสียก้าแก้กว่าแก้กว่าด่าเรื่องมันดีอยู่ละด่าเรื่องน้ำเลยอยู่ละสบีสักการสักการยังไม่สบายสุไอ้เด็กคลีอยากจะกูเส้นใจบ้าไปเล่าแต่หน้าเสียก้าวมาเลยไอ้เรื่องเสียมีกูคลีอยากจะเล่นจะไม่มองเลยมองไม่จะเล่นเนี่ยจะมาไม่เข้าบุซาเล่นเต็มจะมาไม่เข้าตัวบุเข้าเดี๋ยวเสียเข้าเดี๋ยวจะน้องเงี้ยก็ส่วนไอ้เราไปแข่งอะไร เออเราจะมาเล่นมันดีอยู่เสียเสียจะไปเด็กกูสาดเองเลยมาเอาหน้าลูกบีบ้าเดี๋ยวแต่ยังก็เลี้ยบเจ้าตัวเลยจะคู่เราสีดาบอบยาเสียพี่พี่มีบ้าพี่พี่คลีเอ็ดเช็คเข้มูโจดีลีซามูโรยาบุลูราบอเช็คเจ้าโจดีพี่ยังก้าวหน้าบอจามาเลยตุรุกบจีนยาเดินลูสมาพี่พี่รู้จาราบอขมยาเอ็ดตาดมีเลยมาวารีบยามาอุ่นโยมาอุ่นเทียวเมดูโย บดูโซเล่เจ้ามาซาเล่ตัวจ้าราบิเสียอังเงี้ยก็ยอดีละอู้เจ้ามาว่ามีอะไรจริงจริงเด้บดูเล่มังสันเลยเสียอ๋อเจ้าเอาอุ้งเส้นอะไรเองก็เนี่ยรู้อ่ะย่าย่ามาปงเจ้าละกูลานาทองเนี่ยพูดเลยกับมังสันละตัวเงี้ยบาดีเด้คลีบิฮ่าฮ่าฮ่าเอริกาว่าตีโซเล่เสียอู้เดียวก็ยืนยันเจ้าเลยเด้ มังสันสูบงาโรเลี้ยงเนี่ยเสียตัวเงยด้านลิสุโรเสียที่มันหอบบุแต่เจ้ามูเสียหัวขบิดจ้อยละเดี๋ยวแต่ยังก็ตัวเจ้าเองสกาโกชอบแข่งจ้อยเลยเด็กมังสันเอียก็ท้าลุ่ยงูบีท้าเจ้าเนี่ยน่าตีใครลุ่ยงูเจ้าเนี่ยเลี้ยลุ่ยบาจุจุจิมยาเจ้ามูบูบีลุ่ยเลยเนี่ยเด็กสูบิดงูเจ้าอากูอาม่าอภิเอมีอาลุงกูเสียเจ้ามันเนี่ยสูลุ่ยง มังสันยังโง่แต่โง่แต่เสียแต่เนี่ยจะเอลุงพบว่าเนี่ยเนี่ยเจ้ามังสันก็มันจะได้ยัยขยันเจ้าเลี้ยมยานี่เอาลงอาจารย์พ่อหนีหนีเนี่ยมังสันยังสูบบุหรี่ตายเนี่ยจ้าเลยมังสันก็เลี้ยมมาเอาสมมาไปบุหรี่เจ้าจ้าเลยฮะโฮมาเสียเจ้ายังสวยเนี่ยมังสันลานี่บีเดี๋ยวแต่ยังก็ไอ้เนี่ยก็วิ่งลานี่มังสันมาเจ้าเขาตุรุปเจ้าเลยเด็กเก๋ไอ้ลูกสวยเจ้าจ้าเหรอตู้เชื่อมา จะโน้ตตู้จะมาเก่ามาเปลี่ยนไปเนี่ยจะโน้ตตู้จะมาเสียมาเนี่ยใจไม่บีบจ้อยจีบเอาไหมมังสันก็ไอเดียวันนั้นเลยมังสันเสียสิลาบ้าองกว่ามังสันก็ยังจะนี่ก็ยังตัวบีบเราแล้วไปอยู่นี่เลยอุตยังก็ตู้ตาหัวจีบเราเจ้าหนี้เดี๋ยวแต่ยังยังนามาแล้วไปนี่เลยตู้ตาหัวจีก็ตั้งนานตลบเช่นนี้มังสันเสียปงเปลี่ยนงาแล้วน้าท้องไหนมั่งล่ะโอเค เดี๋ยวได้มาเสียเสียมาจนนอนหลับเลยตู้ตาหัวจีก็อ่อนเลยเดี๋ยวอุตยังจุดเดียวมั่งล่ะมังสันไม่เล่าเลยมาเลยปงน้าทางบุลาลงอะไรตู้อาเอโซอะไรมาโซไม่เนี่ยจังก็อุตยังบอกกูเลี้ยจอยมังสันยังปะคงกูพลัดเลยเนี่ยจังก็อาลงกูนึกเสียบีน่ะจังไงเนาะจันเนี่ยมาเนี่ยเลยเลยไปเต้าใช่มาเสียเสียมามีสมิจารีก็มาเนี่ยจังก็มังสันยังจังกู อาจารย์มันเสียมาดอกเข็มสังกูไม่จีเลยดอกเข็มสังกูมังสันเอจังเลยมาเจ้าสาจูสาจังจ่อเลยเนี่ยจังก็รู้ตุ้มีบ้างเนี่ยแต่ไรจ่าเลยมังสันยังสู้ที่กากูเพิ่มจ่าเลยดอกเข็มสังกูอ่อนนี่เลยจังเจ้าลูกศิษย์ลาบีก็แค่จีบายเนี่ยจังกูไปก่อนเลยมังสันสู้ที่มาหอบบ้างมีบ้างเนี่ยก็สู้อ่อนลูกท้าจ่าจินดาไปจีเลยจังใจอยู่ขนาดจ่าเลยเข้ามาเนี่ยจังก็มังสันรู้จังกูตัวเลย Dokin Sangaro, Nyinjangu, Mang San Shiago Nyom Jari.
จูซาเป็นซาซาอยู่ในเรื่องมังสังกูตุยอะไรจ้าวมารอเอราเวสยามาเย่ทำไมแต่เช้าคลีรุยไอ้มาสูดอะไรเสียรู้ตัวกูสมัจยาวดอกเห็นสังกามังสังกูตัวจะเวนิกูขอเลยเดมังสังกาเสียเนี่ยเสียมาเชื่อมาแล้วไปกันยันนี่เลยมังสังไม่เอเสียมาก็ไม่หัวชิมอนี่เลยเอลุงลุยมาลุงลุซาจูซาลุงลุเลยเขาละมังสังโอเค ไอ้มารอตีสูราไปลูมังสังเป็นอะไรมีก็เสียกูเจอเลยเขาละมังสังมังสังก็บ้ามาไม่ใช่เปล่าเนี่ยยังเลยแล้วไปนี่เลยเจ้ามามังสังเลยมาลูเสียมารีก็เช็ดใจเลยเสียเล็ดเช็ดไปเลยไอ้มาเลยมังสังเลยมาเองมังสังอยากพี่มีก็ได้เช็ดจามาบ่ไอ้มาเลยเจ้ามาลูเอซิซิหนีมาละมังสังก็บ้ามาไม่ใช่เปล่าเสียดีเนี่ยนี่ไม่รู้เองว่าอะไรไหม มังสังเลยมาตัวบีลูไม่รู้พี่เนี่ยมีกูเจ้าเลยยามาละโอเคมันเนี่ยส่วนมังโอเวชานอโอเคบาจูจูจีมันยานเนอโอเคมังโบกูไปเดินเอาไปจูนอโอเคประตูมามันเซนเนอโอเคเกมันเนี่ยเพียงยันเนี่ยใจเองเสียไม่รู้เองว่าจะเข้าลามีจีไหมมังสังอ่ะไอ้มาเลยเลยมาตัวบีส่วนเองเสียตีหวานตามมาไปมังสังกูเลยเสียสู้ช้าไหม ป้าสู้เลยดีละอาการทรงปงเดบงเจ็บยังไหมมังสังก็ยังจังหัวจีเลยเขาแก่สบีเจ้าเลยเดี๋ยวตอนนี้นี่เลยจ้าเส้นใจมาเจ้าตั้งยังจังหัวไหลหลาเลยเสียเย่มันน่ากลัวมังสังก็ติดตานาเสียก้าวหน้าไปมันน่าสะสมตัวบ้าตาไอ้ยาชาเลยตัวบ้าตามยันหน้าติดเลยทีนี้มาเป็นเพื่อเดมลาลูทำไมเชื่อสิสันจุยอะไรเอร่าเลยบ้ามามาเจ้าเป็นเนี่ยสามีจังหัวตัวเลยมึงบูรามาจังบู แต่เนี่ยเป็นสัตว์แม่ไล่บีโร่ไปอะไรเสียรู้ปลุกยามเจ้าเลยเลยมันตีบ้าบุตีเลยมาตัวรามาแต่น้าเสียร้องก้าวเนี่ยเจ้าเต้ยเลยดามาตัวด้านเลยมาตัวลูกวันตาดีเจแต่น้าร่างก็ปูมยาเลยอันนี้ก็รู้ยังจะรู้ก็บ้ามาคัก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 เจ้าอยากดีมากบ้างคลีเอบัวมาอัดเช็คแค่เจนี่อัดชิมงแค่เจนี่อัดช่อใจเดมองเส้นมาเป็นกูก้าวเป็นเอเซนี่เด็ดเด็ดคลิปเจนี่เจ้ามาเสียมาไม่ใช่ เจ้ามาเสียมาไม่ใช่เช็คแค่เจนชิมงจึงกูแค่นี้ยังไงไอ้มาการอ่ะเงยส่งเพื่ออยู่อาลุงก็ลุไลท่าละเจ้าสู้เนจิมเพื่อได้ตัวเบเม่เสียเสียมาไม่ใช่ก็ตัวกูสู้เลยลุเบเม่เจจิอาเช็คแค่ไม่ยอมเจจิยังจะรู้ก็ปูบิดอ่ะเช็คแค่ไงเนี่ยชอบเปลี่ยนลุไลจะคู่รอชีเลยขมยารู้ว่าแต่น่ารักหรือเช็ดดารุเนี่ยจะอ่ะลุไลยังจะบิดอ่ะจะตัวเลยไหมเช็ดดารุเช็ดบ่เช็ดดารุไม่เช็ดจานเนี่ยตัวก้าวหน้าเรื่อยๆด้วย
ကျောင်းကိုချော့ပြီးတော့ပြောတာကလိမ္မာနေတော့တန်းကြီးကငင်းချမ်းပြောသမျှကိုကောင်းတညင်းညင်းနဲ့နားထောင်နေတယ်တော့တန်းကြီးကဆရာဆရာမများကိုကျေးဇူးတင်ကြောင်းပြောကနှုတ်ဆက်ပြီးပြန်သွားတယ်ခြေတော့ကသာရှေ့သို့လှမ်းနေတဲ့ကောင်းကတော့သူ့သားရှိရတန်းစီကိုစောင်းငယ်စောင်းငယ်ဖြစ်နေတယ်ညနေပိုင်းမှာမောင်ဆန်းတို့အိမ်ကိုငင်းချမ်းသွားတယ်မောင်ဆန်းရဲ့ရှေ့မှာပင်မောင်ဆန်းလိမ္မာကျောင်းကိုသူ့မိဘများ
Yenjanga, Mount Santango Dwaga, a council pomme de coo, Jola Yari. Tanema, Jangma, Medan Zion Jare, Zidem Yaga, Yenjan Tango, a so beautiful Tempjala Jari. Tudu Nizi, Zigao Bibari. Pianja Zidem Yago, Mayamba Zine Subi Pibari. Sigua Golawaji, Olu Jim Pide. Yenjangaro, Elu Luma Binaiba. Lulu Shi, Tiama Maho, Midu Masu, Zigao Bido Shi, Benayo Pianjaba. ยังคุ้นชื่อเดียวเดินจังก็ตั้มมาไปเลยเดินตรงไปสิ่งของวิโก้ซีเดียมยังกูได้ยินนั่นตั้มมาคุยไปเลยเดินแต่สายสุรีงาเจียบยาสีตั้มมาจารีเป็นนายเจียสันชาวสันชีบีโร่เนี่ยเจียงงาเจียที่ยารีเจียมยาอาเจียตั้งล่าสุรีงาเจียขันยารีเอ็ดิงวิโก้ไปลู่ตรงจามาเลยเนี่ยเจ้าเสียเสียมามีสุวิตายเหมือนจารี น้องสาวมาอเมียตบอดูส่งเบียจัดกูยารีเจ้ามาสาจีเต็นต์กูพูดเลยเนี่ยเจ้าเรียนสารสาวอยู่ไหมล่าสุดเท่ามักจะเต็นต์เอาไว้ไหมจังดามยาจ้วยอับเจี๊ยบจีเจี๊ยบเลี้ยงไหมเสียดูสาจังดูจังดาสาจังเดี๋ยวสาจังเนี่ยเสียดูสาจังยาไว้ไหมวัยบุรุษเองอาชาบ่หูดูดาพิเศษไหมสาวมียาไว้ไหม
สาจีเด้งก็มาพิจิตรสื่อในใจเมียดีเนี่ยเป็นเจ้าเสียกองมาเลยนอกจากนี้มาสาจีเด้งใจอาการที่คุ้มสิ่งจริงจังเลยจังตามยาทันยุ่ยพยานคงนั้นมาช้าไปเลยสบายจะคุ้นเนี่ยไปดูจะคุ้มท้าไปท่าเลยเสียเสียมาเมียก็มักจะเห็นห้องเมียกูมีความยาตบหัวตุ่นยิ่งจะเนี่ยอยู่แล้วก็ลูกจ้าเลยมันจะจังมันจะมีเฉยเมียเนี่ยนี่แหละจังเส้นใจเมียมาสาพันอะไรเต้าจ้าเนี่ยเนี่ยมาสาเอาเมียกู เองต้องหาดวงเงินสิเดจังเปียมาพับปีนเอาจังเปียมาเจ้าเลยเอ้ยอะไรเสียมาเมียก็สิ่งของวิโก้เนื่องจากเขาอยู่บีสุสานท่าจ่าเลยลาจามาลูกอาจจะสาวเมียก็เวจ่าอะไรตัวเปียเสียอุทโธมีก็สาวงาตาวอยู่เลยจังตามยาสาจิตเองต้องพูดจาลาจ่าเลยสาพวัฒนาปาลาจ่าเลยอาเจนเล็บจีบ่หูตัวจ่าเลยจ่าลาจ่าเลยจวารีจะเจ้ามาสาจิตเองก็เลี้ยงมา แต่พี่ๆแต่ซาดซาจ้าเส้นหลาดได้สาวเปล่าเช่นยามมึงเว้ยมามามายาเจนูจ้าน่าสงมาเชื่อตัวใจยาได้ดีจังซาจีเด้งลีก้าเจ็บจ้าตัวยาจ้ามั้งสิจ้าสิเนี่ยเดียวมีสิเดียวมีสิเนี่ยจ้ามีสิเดียวมีสิเนี่ยจ้ามีสิเก่ายามีสิเก่ายาเดียวมีซาจีเด้งสิเนี่ยมีไอ้ดีสิเก่าเว้ยกูดีซาจีเด้งจ้าลูอาเซมับเจ็บสลับเทนเดียนใจยันดาลูเลย เมาอินดังจับจะได้ดอดลีดอดบ่าวอะไรคลีมยาสวยกับกษานีจารีแต่ชัวก้าเซิงเบียงกษานีจารีแต่ชัวก้าจู่ๆปนเองกษานีจารีดูจีมยามาสาตาวบีอยู่เอซิเซอนาอยู่ในจารีเดินจะหาบาจีมองเนี่ยดูเอ็นเชคงเนี่ยมาใช้งาสกับพี่นี่เลยเอริเชมาจ้าวิบ่าวนามาชีเลยยืนงานนี้วงสุริอัตังกูจ้าเลยยารี บาจีมงเนี่ยเองเนี่ยแต่มาวินาจ้าเดินจังก้ากังงจ้าเลยยารีเชื่อผมกูจะยาวยาวก้าสั่งเงินในเรื่องที่บิดอ่ะไม่จำเป็นต้องมาทำอะไรดีตัวเมย์จะเช่นลูกเป็นออดันตะคุ้ดทลายอยู่เดินจังยาวบาจีมงบ้าอาทิตย์ละเจ็ดตัวจ้าเลยคลิปเดียวยืนดูนะกูเล่นจ้าตัวอะไรบิวแล้วเจ้าบ่าวยืนดูนี่มาสบายสิกับเชลาร์เลยกูอ่างตั้งก้าออนไลน์ดีตัวเมย์กูอ่างตั้งหายืนดูสิกูมาตัวสบายกู ตัวเองดูจะอ่านในนั้นเลยเฮ้ไล่ไล่คลิปเรื่องสิ่งอะไรจ้าตัวเลยช่องช่องอยู่อ๋ออยู่กูอ่านได้ยังแต่มาเท่ๆแบบนี้เลยขนาดด้วยมาเป็นจ้าจังไม่ตะคุ่นลงสุสุเนี่ยเนี่ยเจ้าตัวเลยคลิปเดียวยืนเลยกูจ้ารู้ได้เฮ้เฮ้พูดจีดูพงไงรู้ใช่ใจเหรอเขินไล่เฮ้เขินละคลิปเรื่องจีจังเขินละเนี่ยเนี่ยเราสามวะเฮ้เอาไม่เล็กกูมาเล่าบ่าว เจ้าตามมาสิรู้เล่าเจ้าบ่าวดูชาเจ้าบ่าวอังวิ่งยังจีนี่เฮ้คลิปเรื่อยโย่กูคลิปกูอ๋อจ้าข้อจ้าชาพูดจ้าเนี่ยปุ๊บปุ๊บเนี่ยตัวเลยเดี๋ยวจะเนี่ยบาจีมองดูกากูอ่านตั้งอ่านจ้าจ้าจีเรื่องสิ่งกูพิจารณ์เดี๋ยวจะกาเรื่องนี้กูงงจีเลยบ้ามามีย่ะมองไม่เห็นเลยแต่เจ้าจะเจ้ายี่ปุ่นจ้าอย่างเลยเก๋บาจีมองจะน้องเสียไหมเสียบ้ามลาเสีย ยี่ร้อยก็เส้นบ่มเลยบุยี่จังก็เอ็นจีก็บาจีมงก็แหลมไปเลยเดย์ปัสสาวะกระด้างใจปีนเอาเจริญบางบ่ก็จะไรเดย์เอริเชมาสั่งเส้นมันเนี่ยจะกดช่องยาวเลยยี่จังก็เส้นจีเดย์เจริญมาเย็นยิ่งยานเนี่ยช่อนี่เลยคงใช้ยามากาเลยตัวนั่นเดย์ยี่เด็กก็รู้เก่งเงี้ยจ้าลูกเสียงจำมาหูคลีบบ่ก็จะเนี่ยจ้าลูกเสียงเด็กขับใช่ไหมเนื้อเสียขนาดเนี้ยจะโน้จู่ตัวอยู่ไหมกดช่องหาเสถียรกว่ามีทรงจีก้า จู่ๆจะพักกูเจริญนี่มาตายมาชีได้เดอดีน้าจู่กูเจริญเนี่ยกูเจ็บชาเลยเดยังจะหาจู่กูสวยก็เจริญเนี่ยกูชอบชาตัวเลยคลีมาเจริญเนี่ยมาไม่ยอมหนีไปยังจะยังกูอยู่ชาใหญ่เลยเจริญเป็นมาชอบดูยานาเลยมีอะไรอยากหนีจ้าบีสุนยันจังโอ้เหี้ยเจ้าสุนยันเจริญกูงงจีเนี่ยจ้าเลยอ่ะชัวร์แล้วในจามีเนี่ยทูท่าจ้าเลยฮ่า เสียจ้าล่ะจีล่ะกว่าบาจีมงอ่ะส่งเงินเสียเนี่ยเจ้าเลยเด้ฮะฮู้มาฮู้มาปอลาบีปอลาบีเดี๋ยวจะหาเจ็บบ่ก็ยังอยากเชื่อแล้วจะไปไหนเจ้าก็แล้วสวยเลยเด้คลีมาตู้เย็นแล้วจะพามาไปเลี้ยปลาล่ะเด้คลีปลาเด้เฮ้แล้วเจ้าบ่ตัวเสียเจ้าบ่ประตูคลีเลยฮะเดี๋ยวจะคงเจ้าแต่ยานเนี่ยสูนี่เด้อะคู่ใจดีตู้คลีกู้คลีไม่จ้าเสียเจ้าเด้อะชัวร์แล้วในจามีเนี่ยทูจีจ้าเลยตัวเมย์ คลีมาเดินจากยันละเทมามาลีเอพเช่นนี้ยันนางก็มามีอา
เจรินบางกูเจกงกอบิรอเจียนจูซาเลยดาวิเมเจรินมาเจเลเจช่อเลช่อเนียจังเจกอบเยี่ยมยะกูทงอาจูดะช่างเพียงเซงอาเนียนจังกูกูนี่เลยกูทงเยกูนี่เนี่ยเนียนจังอาคลีกูตุบะคงบอกว่าอย่างเต็มบีเยี่ยมยะอันอังลุยอะไรคลีปะจะมาเยี่ยมยะอันทว่าอะไรตัวเมเคลีมาเนียนจังเยปะคงบอกมาเจ้าคุยนี่เลยฮะ แล้วในเดือนมีนาทุกจีบเอาฮะแต่ยังกับจีลาอยู่แล้วในเดือนมีนาทุกจะอะไรกูทงอ่ะช่วงนี้ได้ยืดเว้นนายงูจู่ๆกูยืนเนี่ยก็เกิดจันนี่เลยเนี่ยจะมาเจนเว้นมาชีดีเลยจันรู้ว่ากิจกรรมไม่ใช่บ่าวคลีด้ากิจใจจ้าบ่เนี่ยจะมาออบอยู่อะไรเลยตัวเมย์สองเดือนกาลาเล่พี่จีเรมาเล่จ้าตัวร่างจ้าเนี่ยจะมาค่อยๆจ้องชันนี่วิกูทงออบอยู่ตัวมาเนี่ยจะก็สุดใจอะไร เนี่ยจะบอกยาวเด็กเข้ามาคลีมาแม่เลี้ยงเสียงกูพูดไปกาบกูเป็นเจ้าหนี้บีเนี่ยจะก็กาสีจีด้วยเลยเสียงมึงก็เนี่ยจะเนี่ยกูทนรู้กูเรื่องที่เรื่องพี่เอาเนี่ยจะบอกไปเลยคลีด้วยเสียงบูซี่มาชี้จังพี่บีโร่ตัวกูไรแม่เลี้ยงเสียงจีกูไล่ไปเลยคลีมาเสียงมันเนี่ยด่าเนี่ยเลยเนี่ยกังตัวราจาวเป็นเส้นอะไรเลยชัวร์เรามารู้อันยาวเต็มมาเย็บว่าห้องจีอุลามังพี่เรศกากูดูไรเป็นเจ้าหนี้จ้าเลย คลีดียวยืดเนี่ยจ้าเลยสุโรกูคลีกูไล่ชาเนี่ยไล่จ้าละแต่ตัวมาจีนเรามาเส้นเจ้าเจ้าเสียอุ้งยิ้งจังก็เส้นยังเลยเจ้าเสียการเราเส้นเราเบี้ยเช่นไรตัวยาลงมาชีเดคลีดอัลฮะตัวคลีดจีกูเฮมังกูนุยแลนตงเลยบีผู้หงเบียนซาเนินเซซาเฮมังยืนซาเนื้อชีซาเนื้อกาลาเช่บารีเป็นหมอทามายาอายุตัวช่วยเส้นตัวเจ้าจ้าบีเนื้ออุ้ยเลี้ยยูกา ช่วยยัดจู่กูช่วยหนีไปช่วยจู่ดูมีข้าก็เลี้ยวยาโก้ไล่ปานี่จ้าเลยกูเคยไหนมารอยูมองดูเนี่ยไม่หนีเลยชาดีเอ๋ล่ามาแล้วโมเสียพี่หนีเลยเจ้ามีเจ้าเย็บป้อนเจ้ามาเลี้ยงเว้ยยามาเลี้ยงมารู้สบายใจตีเนี่ยจ้าบีแต่เนี่ยจ้าเลือดอาศัยทุกท่าเดียมาสบายชีวารู้ยาจ้ารู้ไหมเอรีนี่ดูจ้าบีเจ้ามีเจ้าจุ้ยมาเลยเจ้าดามยาฮะแต่เนี่ยจ้าเลี้ยงเจ้าท่าเดียมาจู่จ้าบีรู้ สามีเวพีสูนีจ้าเลยจังเปียงพูนเลวเชียอาจารย์ติดใจอย่างเราไหมยังจะหาจังดามยังกูสามีเวสาวยังไงจังเปียงวันเจ้ามาหนุ่ยสุเกมยังกูเงี้ยจีนี่มีเลยจังยังยังเป้ช่วยวายองสบายกันจีกูยังสิ่งที่ส่งตัวนี่อะไรเอรีกวนจีเลมาจะเป็นที่เดียวปักเป็นจีมาเจเยนี่ยังพูนี่เลยแต่บ่าวปจีเสียมยังยังพัสดเจเน่สู้เชื่อมงชาเจโนมาเจเยนลงลาย อันนี้สัญญาหน้ามาก้าลับบ้านเองปจีกาดัชเล่ใช่ไหมเจ้าเหยื่อเชื่อสิ่งที่เราไม่รู้จริงๆยามมองจะเช่ามาอพยพดูในดีเย่เลยแล้วเป็นเป็นจีนยากุตุยอะไรลีบิดจะแต่ละใจแล้วเป็นเมนูจะเป็นจุดจ้าในใจเสียจู่ฮะแล้วเป็นเป็นยาบ่มาจะเป็นมาจะเป็นจะกลายมาจะกลายจะกูบีโร่ยูทูบจอนในใจแล้วเป็นเป็นจีนยาเอามาแล้วเป็นเป็นกับลานิเข็นใจลาฮีตัวเก่าจ้าจู่ เพื่อนชอบแกน่าเลยเสียแกเนี่ยเป็นแล้วเป็นจุดจริงจ้าบีโม่มีจังละเนี่ยไล่ออกมาละซาสูอุซางเย่แล้วเป็นเพื่อนเก่ากับยาเลกันนี่ซาดาชูกูเนี่ยจังตัดยามีเลยเงี้ยเซงก้าอพยพจีเมจิรุเนี่ยแล้วเป็นเพื่อนเก่าตัวแกรารีกูเลยตัดยามีเลยอุเลเนี่ยจูจากเงี้ยเนี่ยมาจังปูเลเลสเซมยากูชูก้าแล้วเป็นเอามาวิปปุสางเกียรารีกูเลยตัดยาลารีสามีเวปีโลชี จังดารุยพี่ล้อมยากูเสียไหมอังเสียมยาลุยยาไหมอาลงพี่มาจวาดูเจียไหมอเมจีเนอุลีเอ็มยัดใจยังไงมาคลิงเงียดยาวลูโควงยาวไหมเนี่ยจ้าฮะอเมจีเนอุลีกูรันสุลามีเลยเอราจาวเนี่ยจ้าฮะอายงกูเจ้าฮะอเวสีกูแม่เมียวจีไรเดย์เชียวมาจาวแดนจีกูไม่ไม่ยืนอยู่ตัวยาเลยยาคามาเอรีจาวแดนยาบ่มาวิจาวแดนจีมยากูตัวยาเลย เจ้าแนมจอนีน้ำยาดูมันเนี่ยทนได้จงสูงเงี้ยใส่ยังผู้จะมีโชจ่าเจมีพี่ปารีเนี่ยจ้าฮะนี่ก็น้องยันตายน้ำยาเนี่ยทายาเนี่ยมาบีอันน้ำช้ากูตัวยาวลุ่ยพี่ปอลามีเลยเนี่ยตานี่เนี่ยสามีเวกามาจะสิเนี่ยจะยังใส่ฮะนี่อุ้ยเลี้ยวเนี่ยดูเรื่องปานี่เลยเจ้าดามยาฮะได้สิเนี่ยตาสว่างเนี่ยกูอากูกูกาจูซาพี่สูนี่จ้าเลยเนี่ยจ้าฮะ เจ้าดามยาเจงกูอายุยาวตามมีเจนี่เจ้าดามยาเรามาคนนั้นเจ้าดามยาฮะ
ชินเนี่ยมาจ้องจ้องจ้าเราไหมอ่ะชัวร์ก็เรื่องว่าจ้องทวนจ้าเราไหมอ่ะห้องดูจ้องดูสิอ่ะเต็มทุกเวลาจ้าเราไหมอ่ะห้องเต็มเช่นเดียวมามันจะมันน่าตัวนี่เลยไหมยันนี่ลุงเอ็มยังหาน้องจันนี่มาดูจีนยาพี่หลานจ้าเลยไหมนายงานจ้าวงกูจ้าอยากแก่นักงานนี่ท่านสั่งจ้าเลยไหมยันนี่จ้องตามยังหาอนาคตนายงานเย่อ่ะผู้เป็นกลิ่นยาเนี่ยดูจ้าเลยอ่ะผู้เป็นกลิ่นยากูอ่ะเต็มยาพี่ จีทว่าอ๋อจู่ๆพูดทางไปจ้าอย่างไม่มาแต่ทางดามยังกูเจ้าตายยังน่ามาคุยจ้าไปเสียหน้าท้ายอย่างลุ่ยอาจจะเลดเดนเป็นเพียงสมาแต่ป้ามาเจ้เปียสิกาเตียอับปูสุเลยเสียรู้ยังเจ้าวงอาบยานเนี่ยเปียสงยานลุ่ยฉันนี่กาลามาเสียฮะคลิมยังอาบเจียนเต็มเปียงดามกาแต่เปียเนี่ยลุ่มยอบบ่เช่นยานุเรศัยนายงานด้วยจ้ายาจ้าวงกูจ้ายานี่อาการนี่ เจ็บปวดทั้งสองดูเลยสิซาดีดูเลยตัวตัวเองเปียไปเอาไหมแต่อุจเจนี่เนี่ยจะมีดาวลงอะไรกูคอยดูยิ้มมาอย่างไหนเจียมยิ้มมาจ้าเจมีจะนายไงลงตัวเดิมมาจะอุจเจนตัวเดิมไหมแต่อุจเจนดาวงเจม้าจะนายไงลงตายไหมจะนายไงลงตายมาจะอุจเจนจ้าอามากันจะชิไหมหนุ่ยอุ้ยสิยูกูยิ่งจังอ่ะโดนอะไรดิผมอยากจะมีลงงานมาด้วยสิ ในห้องกงสุนบีนี่ตึกกูเก็บไว้จะห้องดูจุยามาย้อนตึกผู้จ่าบีจังไปยามยาลมยาวปีโรจังพยักกูยาวลายจังตาห้องดูทัดตัวยามาจังตาตึกวินลาจารีจังมีจังเวียนจุยมาจีรอสกุจานีเลยจังตาเงรุยอันตันเนสุญญานีเลยคลีโรมามิวจวนีจารีคลีโรยามยานามาย้อนตึกนู่กลิมยานีอับจางสังเลียนสันนีจารีจังตาเตียมยามาเลยวิบามยานีดู จะพบว่าลายองนี่จารีจำมาจากที่เป็นเมย์ยังจะรู้เสียเสียมามยาอาจายาจำได้เต็มยังหัวหน้าแค่นี้จารีตุรุยตาเต็มยังเปิดตาบิดอ๋อมีบ้างก็อันนั้นเจ้าสุนิตมยาน่าท้องใจอะไรเสียมยามาทัดตัวยิ้มมาใจอะไรจำได้ก็ตัดสัญญาใจมยาหัวไหลปูใจอะไรอาจารย์บอกมยาเนี่ยไม่เสียใจอะไรจำได้เต็มยาจ้วยอ่ะแค่ไม่ใช่อ๋ออ่ะพบกันนี่กูยิ่งสงสัยใจอะไรจำมาพูดมีกับเมย์อาจารย์ก็มยา ด้วยใจปริบอกามยากูเพียงเส้นท่าจะบีบเฉยเจนยาเอทานามาปีท่าเร่คงยาเลยจานีบีอาศัยมาปีเร่พมโยยยังบงเวนีจังสังเดตจะคู่กูเล่สาวนีบีมาจามีปีโรมาปีโรเช่สาเดงามยากูปูปีโรจะเจนจุนยังควยท่าไหนไหมจังยาเชนีมาอายาเสียบเฉยเฉยจงงานด้วยมาชีเร่เสียเสียมามยาชีจะเว็บมาแล้วพยีเว็บมยาสาเสียมยาสิกระเบุมยาเนี่ยเช่นนี้ จังตาเต็มยาลายเอจ่าเรมีบางยากาอยู่ลานจ่าเช่นเช่นเดียร์ยังจะรู้กาไม่อยู่แก่จ่าปานเอลูกจะเป็นแบบไหนยามาอยู่ยาเซนลายยาจังเอเช่นเช่นเดียร์ลูกจะว่าจ่าเลยเสียเดียร์พ่อจะอู้หาตู้มีเงาโก้จังเอปีเดียร์เข้ามาตู้จวงเงาเอจีจวงงานนี้ตัวเจ้ากูช่วยเลยเดียร์ไอเทมมาห้องนั้นนี่เรื่องเวกลินน่าจะกูช่วยอยู่กาต้องยืนเรื่องนั้นพันเนี่ยยังจะทั้งกูไปเลยเดียร์เสียอี้เย่อพ่อกาเสียเลว สามสิบห้ามยามมาเวลาไหนนักกูสิมาเก้าบุสิอาอีโดนี่เลยมามึงเวสามจับบุที่เงื่อนเลนจะกูรอแล้วขันบาลุสูเลยอพ่อกูจีก้าเสียเสียมามยามอารมณ์สิมาเก้าเพียจารีเนี่ยจังก้าอพ่อโอเย่ละกูเจน่าอีอาจารย์สกายมีโดเงื่อนจะกูไอสิกูเจนโปเลยดิเกี่ยวกับมาชีวาอพ่อเย่อพ่อเย่สิ่งนักกูเจนารู้ลีซ่าบาลีที่เงื่อนจะกูอพ่อพยายามดูบ้านเอา อภัยยังมีกุลเลยมาเอาเจ้าหน้าที่อาสยามอะไรอาสังหุ่นโจซาบิโดเต็มปีว่าไหมไอ้เด็กเจ้าอะไรอะไรอภัยโอจิฮะยิ้มไว้ได้ไม่ลืมยานี่เจ้าอาสยามมามยาโกจิบินเอาน้องมาตรวจสอบดาวโบยทัดตัวฉันเลยเจ้าอาสยามมามยาสกามับเจ้าหน่ายอารมณ์ยังบิโดใจใจกูรู้อีกาแต่เพียงแต่ฉันชาเลยเด้ยิ่งจะ งาลูอาเบียเสียมาลูกเจ้าไอ้ลูกเจ้าอะไรเด้ฮะบาปที่ลูกเลี้ยงกว่าเนี่ยจังงาใช้จะเล่นเพี้ยตัวอะไรเอ้ยเฮาเจ้งาส่งเพี้ยจะช้าเลยบีลูอาเบียเสียมาลูกเจ้าแต่แกจังเสียเพี้ยงาชอบหลอดเดนอไหมเป๋ปุ๊บตัวไม่กว่ากูรู้เอี่ยมยาลมยามาไอ้เจ้าหลานนี่เด้เนี่ยจังงาวันตาอายาเนี่ยท่านี่ยามาท่ากากูรู้เอี่ยทั้งกูเล็กแค่ไรเด้กูรู้เอี่ยงาตู้นี่ยามาท่ากาเนี่ยจังยังแกนี่แหละกูเล่นสู้ไรเด้
แต่เงี้ยเนี่ยเราตัวใหญ่เนี่ยเราไม่มาวันตาจีนูมูเน่เจ้าป่าเนี่ยจ้าเลยน้าเธอเจ้าไอ้ตัวเนี่ยเราลาจ้าบิดอ่ะเราเสือเราใจอะไรเนี่ยมึงไปตีจ้ารู้มายาตัดแทนยาลาจ้าเลยยิ่งเจ้ารู้ก็อ่ะพูดแต่เนี่ยมึงยาเนี่ยดูยาสิกระบุมยากูไม่กูเพิดตาจ้าเลยแล้วพี่กอฟีเนี่ยอ่ะเจ้ามียาก้าวเงี้ยบ้ามียามาเสียเสียมามียาเนี่ยเจ้าสาวนี่เนี่ยแล้วตามามียาบ้าวันสายไปมาก้องอันเช่นนี่เลย นี่แหละเจ้าเส้นเนี่ยเข้ามายังเจ้าเนี่ยเสียมามียากาเก้าเนี่ยมึงยาเนี่ยกันนี่เก้าเส้นมึงอุจเนี่ยสิกระเสบุกูเช่นดูกูเด็กกูเทเลจ่าเลยเจ้ามึงยาเนี่ยสิกระบุมยากูเสียเสียมามียากูค่อยไปเลยจ่าเลยเก๋จ้ากูรอขมยาลูเล่กูดูยาเจ้าหน้ารีเล่กูดูยาเอ็งอยู่ตัวบีรอมีบารีช่วยเลยจ้าบ้ากูรู้เองพ่ออีกพ่ออีกูจันรู้เจ้าหน้ารีก้ากระโดดเลยลูกเบี้ยบ้าจันรู้ก็รอ ป้าจีมูเนี่ยดูแลกูก็รู้ยามีเสียมาจีดอดเองก็รู้มีบารีคลีรีง่ายต้องชี้เด็ดด้วยตุ้มยาเธอปูอยู่ยอหอรี่ตาจางลงทุ่งดีบ้าจูด้วยยังจะก้าควายเดินช้าอยู่เสียเสียมามียาจีจ่าเลยจะมาควายดูมายูจะมาอุศยาเย่ตุ้มยาลูกเว็บปีบ้าไอ้ลูกเนี่ยดอดเองก็ยินอาจารย์เสียเสียมามียาก้าวันอ่างก้าอัดเต็มทูปีจ่าเลยเช่นเด็กก้ามึงยาเนี่ยสิกระบุกรอเสียเสียมามียาอารมณ์จุดกว่า ไอ้สาวเดียวเอาเจ้าเสียรอพยาทั้งกูลูดานจ่าเลยเสียรอมาแต่มาสิริยาเอาไม่รอปริยดีสาวเป็นยังกูเต็นจ้าปูชานี่เลยปกุบเสียไปเลยเสียรอก้าเห็นเจ้าหนูกระโดดมุมยานี่สิกระบุมยังกูจิกาจงไล่ไปเลยจะไงดูที่มองในนี่สิกระบุรีอาจะไงดูเจ้าไอ้เด็กคลีรีก้ากระโดดมุลาแม่มาเลยพี่อาเห็นเจ้ากับพี่เลยจะไงดูเสียเสียมาเลยมาสาจ้าอุล่ะ แต่เบลล์รู้สาวอะไรเปล่าอาเชียนพี่อาก็รู้บุรุษอาสาอะไรก็คุยท่าอะไรเปล่าแต่เบลล์รู้เลยกูตัวยาวคลีรู้เลยกูตัวยาวรู้ปะแต่ก็รู้มีบารีสายยาวจุดว่าจ้าบ้าเสียรอบเจ้าเป็นส่วนไหนไม่จ้าละแต่เบลล์รู้มีบารีบุรุษคุยอยู่บีบารีเปล่าจ้าก็รู้อาสาอะไรก็เชียนพี่อาบุยจุดท่าละบ้าอาเชียนพี่อาก็เลยพงไปมาแต่เบลล์รู้จ้าหน้าไม่ออกมาเสียรู้ก็ยังจังกูจีก็เปล่าเลย จะกายรู้เจ้าเอเดคามาบ้ามาอยู่ลาจับบุจ่อเรศุระเฮาละเฮาบาร์เรียพี่อาจะเป็นรู้ก้าวิบาร์เรอกงจามยามาสู้รู้บ่เอ้พงจีก้าพงจีเจ้ามาเนี่ยเป็นเมอาลงจานียาบาร์เรจะกายรู้เสียงเสียงนาโกพงจีน่าเลวบาร์เรทาวิเมยามาอยู่ยาเซนลาอาญาเจ้าเอ็ดเชงกูมันยังกังบูจะกายเอ้ดารีฮาอาลงก้ามยาเจตเลทงสันวิพเชตเอ้ลูกกระโดดเจ้าเป็น จังดังก็เสียกูตัวเดียวจริงมันชาตัวเลยลีซ่าอยู่ดีทายดูว่าลูกสุเรอติเลวินตัวเลยไม่ยอมมาเดมาเลมซ่าปมามาแค่ลูกเจเนซีมาชีรอบุปโอแต่ข้าเสียบักกันเลยจังตายก็รอเจงกูขยันร้านเนี่ยจะไปเนี่ยก็จะแข่งทายเดียติข้าตั้มอะไรสิบุแต่เบ่ปมาเสียหน้ามีจ้าท้าบุสุเรต้าวันเดียวสีตัวเลยในอุณหภูมิกางจมิงลาบเชติจะคู่รอสีดาบุเลย มีบางอย่างก็เลยเสียฉันตาโกรธอะไรเนี่ยไปลูกพ่อลูกรับบ่เสียก็เลยปูไปเด็กคลีกูรอดจำอยู่ชอบไปเด็กคลีกูรอดจำอยู่สวยเนาะเสียกงได้ขนาดมันยิบบ่เสียสุรากาใส่ตัวบ่ละเอ็มดันจีนยาพูดเลยจะไปอาลงกูตุนีมีจ้าท้าบีรอสมาตงเต็มจีนยาไปบ่เลยพยายามจะตั้งก็เจรนาต้องมาเนี่ยจะไงเนี่ยยิ่งหมดจะเอามาก้าจูเอาเจ้าจีมาเลย วิบ้านเนี่ยจะไงเนี่ยช้าละบ่เสียก็เลยเสียวุฒิยาเจ็บปมบุลูเลยจะไปก็เลยจะไปวุฒิยาเจ็บปมบุลูเลยเสียกูอยู่ดีลีซาบุลูเลยเจ้าเหตุใจขม่าจะไปก็เสียกูกระโดดเลยสุราดีเวจัดดีปารีแต่เจ้าเชื่อลูกจีตุมามยากาเนี่ยมาอยู่ยาเจ้าอันนี้กูช้ามาช้าเกล้าบ่กำยันเดเส้นลารีมาเจ้าเจ้าทิ้งเดินใจยามีกงจู่กงจันลมละอองเลยเจ้าไม่ไปจ้าบ่ เต็มอ่ะพี่อ่ะเอ้ยเอ้ยแต่ก็มาจีโร่แต่ก็จีโร่เสียเสียมาเรียกกองเดินงาโร่พงจีมีจ้าเนี่ยบารีจังมาอุโบสถเรียกก็ชิมมอมจ้าสุนีจ้าโร่พงจีตียาร์บ่เสียเสียมาเรียกก็กองโร่คลีรุสิกันกองเนี่ยเลยมาเนี่ยเจียนยาโจเร่บ่แต่ก็ไอ้เดียวเสียเสียมาเรียดีนี่ล่ะโจเว่พงจีก็มันน่าจะเห็นจ้าโร่สิแต่ก็เชื่อกูรังเลือกมาลูพงจีสิมาคลีนเนี่ยเสียเล่าสิเลย ยาวิโยยันนิโยอสงปาราโบตุโรมีบาริกาเจ้าเอจังซาอัจฉริย์
Pongjiga, Pariyati Sabigo, but then be that day. Look at that of Madin Dabu. Dagaido Jangale, Name Kangiro, Kalirigo, Tabaka Uboniga Sabi, Dagatagamaido Jama Amalu, Tenya Apo Siaro, Temple Wonga Pia Sure at Taibo. Eddie Dagaido Siasia Mariga, Turu, Semi Biro, Turune Tentome at Tanta Bibo. Lima on Sigan Gaon, Tenya Tao, Don't then Soma Bibo. Pongji Abari. Sadoda Danti on being all. Logger that Tenjana do let them all. Shenwo Yahan will be, Pariyati Sabi Sabido, Ato Tin do let Tobo, Temabia. Gay Edido, Tabaka Uboni Tai, Tagaido Siasiama Alo, Manasago, Poinjama Pinsen Tame, Digo, Johnson at Temame, Lasa Jabo. A Shen Piaru, Pariyati Sabi Tainting Sacha Bido, Tenjapu Chani at Siaro Gidio. တပည့်တော်တို့အတွက်ဘုလို့ရှုံနေမှာမို့ចောင်းမှန်ပါလေဗျာတခါကြီးတို့လှူတာလဲလှူပေါ့ဘုန်းကြီးကလည်းမြန်မာရိုးရာចောင်းအပ်တဲ့အစင်လာကိုထိမ့်သိမ်းရမှာပဲဆရာဆရာမများကတရားကိုတရားကြည့်ကပြောမိကြတယ်မှန်ပါဗျာတပည့်တော်တို့ကိုခွင့်ပြုပါဦးညီចាំងကရှောက်ထားယူဆရာဆရာမများဘုန်းကြီးကိုကြွတော့ကြတယ်ဘုန်းကြီးကတာလူ၃ချင်းခေါ်ပြီးလည်းစုများပေးလိုက်တယ်ចောင်းသားဟောင်းများရဲ့အိမ်အလုံး ၄ ပါးကို ငင်းချမ်းကရောက်ဖူးတယ်မိဘများနဲ့လည်းခင်မင်းရှင်နေတယ်ចောင်းသားတဲ့များအိမ်ကိုငင်းချမ်းမရောက်ဖူးသေးမိဘများနဲ့လည်းမရင်နေသေးအထူးသဖြင့်အလဲတန်းចောင်းသားတဲ့များမှာအနီးအနားရွာဘောင်းဆောင်ကလာကြခြင်းဖြစ်တယ်စနေတနင်္ဂနွေရုံပိတ်ရများမှာတရွာပြီးနောက်တရွာငင်းချမ်းခရီးထွက်တယ်ចောင်းသားများရဲ့အိမ်ကိုတအိမ်ပြီးနောက်တအိမ်ဝင်နေမိဘများနဲ့ရင်းရင်းနှီးနှီးတွေ့ဆုံဆွေးနွေးရတယ်တခါတရံရွာမှာရှိတ
애리 카묘 마, 시야 시야 마 아롱 도와 자리, 장두 장다 미야 뼈 자리, 시야 시야 마 미야 레 뼈 자리, 미바 미야가 원다 자리, 찬에 마 니레, 장다 미바 인고, 냉장 야들루, 자레 마 떼토 니레, 장다 미바 인고레, 냉장가 야바리, 외랑, 묘도, 사레 니나 마 조아 미야고 야들루, 자우초, 전화 판게두도, 당체 요아가 리후레 마 장지야, 냉장가 야옹 도와리, 자우초 요아에, ย้อนดูย้อนตามย้ำมาเสียใจเลยเที่ยงคู่ว่าคู่ลงเงี้ยเนี่ยอัตมวยใจเลยตาดมีเสียยาวลายอยู่วันตาอายาเนี่ยเอ็งเข้าใจไปไหมตู้รู้มาบ้ามามาเปียสูเฮ้แล้วพี่ยังเป็นไงอ่ะเป้จีเนี่ยกว่าเสียกูอ่านอะไรกันเลยด่ะพ่อเป็นไงตัวงาจะมาจังดูที่เอาเย่พากันก็ตู้จะนี่กูแล้วเปล่าเลยเด้งาบีบีพ่อเป็นไงเป็นไงเลยเป้นี่เด้ดูจีมาเสียใจกูตัวงาจะมากว่าเนี่ยเนี่ยลูกบ้า ยังจังก็เกิดสามสิ่งจำเป็นอยู่มันง่ายอันเดินตายอะไรบางแก่เป็นเนี่ยเป็นอาญาปัญญาตอบใจอะไรเสียอีเป็นหรือสาวเอาเป็นหรือกันเลยสิ่งนี้เลยดีกว่าถ้าสามจำเอาเนี่ยจังก็ตายอย่างนี้สิ่งนี้เลยเป็นหรือกูเป็นไม่ใช่สายอย่างจำมาเลยยังจีตรงนั้นลูกจีเดียวยังจังรู้ลับไปยังไงกูจะอะไรเสียอีเสียอีจะไปก็งูบีรู้จักกูยังรู้นี่เลยเสียอีจะไปแก้อังลีอ๋อ บาปเชลูเลยเสียอีกูเอ็งเล่าไปยังตาโคจนะเอี้ยส่งนี่รู้เลยเอ็ดีเอ็มเจียนบาลูพี่นี่จะจ้าบีมาพี่รู้เลยอะคุโรเสียกูไปรู้บีข้อยามาเลยเลยยังจะยังเจนเอ็มมาเนี่ยตัวมีเลยโอ้มองแกเอาเงาเลยบ้าเจ้าหน้ามาปอยังจะหามองแกเอาเงาเองกูตัวบีโรยืนยันตัวยาบีเลยเอ็ดีลุงมีคลิกูโรยังจะรู้กันเสียหน้าทายอย่างดามกะกิวนาบาปวายาเลย เลยมาเย็นเนี่ยสาจูสาเย็นใจตรงยาเลยจวนน้าพ่ออยู่ก็ยาวใจขามาจังดามีบาตรูกาน่าดาชีพชายอยู่กับเชนีรากูตัวยาอยู่เสมูเนี่ยตายไม่บินเอาเสียงกูปูไปยาเลยจังดามยากูหลังก็ชูกามข้อเจียวีนั่นแหละเลน่าอีมาทวดเด็ดเชิงงานเนี่ยหลายอย่างจังเนี่ยจันตียาเลยจังยามาเสียใจก็เลยมีอาบมาแต่นายเล่าอีอย่างดีเรื่องจังดามยากับจบยาจาเลยเนี่ยจันรู้เสียงเสียงมามีหลงว่ามันตีเกจ้า จังดามยากาเลยมาเจ้าจ้าช่วยยังมามีบ้านยากาสามเจ้าจ้าอยู่จังดามยาเจ้าจ้าเจ็บเจ็ดเลยยังจะหาอเมสเตอร์หลังกาเต็งอุกทานเนี่ยตัวบิดอหนีนายยาเลยจังดารู้ยังดูข้ากูแต่น้าอังเจ้าบิดออกุญีจังยาเลยอเต็งอุกทานเนี่ยยังจะรู้กาสิ่งสิ่งนั้นสิ่งใดกาปัญเชนจะอุทังกูตัวจังแมนจาเลยเอริกาปัญเชงกาเจ้าช้อนเนี่ยจวนน้าพามาจังดามยากูตุกานเนี่ยนิสิงขอบามี
อาคาจิงเวเลมาจูบาลูกระดิบอยู่ไรเดเจ้าช้อนเนี่ยจวนน้ำพามายวนจินนี่จ่าเลยตัวเวเมเจ้าช้อมาลุมยาเซียนจ่าเวเมจวนน้ำพามาลุมยากามาเซียนจ่าลากูยิ่งจังกาอันอ๋อป่วยอย่างตัวยาเลยยิ่งจังกูทำเองช่วยเลยจังตามีบ้าอุโพมาโดเอียมยารุมาเทนเตนเนี่ยมอดอกาตจีสีเลยเดี๋ยวท้าวเรียมเนี่ยจวนมาพี่สวยนี่เลยมอดอกาตจีสีเลย อุโพมาดอมยาอีโลฮะจวนน้ำพายวายเซียนพี่เลี้ยมยาพี่จ่าเลยตัวเลี้ยมยามาจวนน้ำพายวายกูยาวลาซากาเลลูเลซาเซียนดามยาพี่จ่าเลยเลี้ยมยามยาบาเล่าหน่ายกันเลยอาเก้ามองดามยาพี่จ่าเลยเลี้ยมยานี่เอาสโลนโตทบีโรมองดัตเทนเมตยูเอทิงเข้าจ่าเลยเอ็มจันยาโลชินเทมพี่จ่าเลยเทนซีจ่าเลยปวยจ่าทั้งกูตัวยังจ่าเลยโชจันช่วยด่าซาบีโรยาดามยางวิโกสุสังท้าจ่าเลย เมื่อเสียงการลุ้นเสียงเมื่อชูมาทว่าจ่าเลยเอเดียนี่อาเป็นมาจามีเวเล่ดจีนวัดเชนทูทาวน์นั่งเกจ่าเลยเลมียานี่เอาแล้วนั่นสูงสุดท้าบิลีเล่เป็นเทนโคทว่าจ่าเลยในมอนเตโลเชนเอ็มจันยาวจ่าเลยทำเองจากขนาดเจ้าหน้าบินเอาแต่ยี่หลังยี่เทนพี่จ่าเลยเทนซีจ่าเลยปวยจ่าทั้งกูตัวเอลูเชนเวงอาเซียเลยนั่นนี่แค่จ่าเลยขามาอุโพมองเนี่ยดอกเอ็มยาโรเทนเตนเนี่ยการจีเวนัยจ่าเลย จะเข็นแก่ตัวเทนเขาอย่างมาลูระว่าวตุ้มยาเขาเดือดเทนยาเขาเวบิลี่แม่เดลี่ก็พักเดือดตัวเองจ่าเลยการจีมาตั้งเส้นเดือดเท่าเดียมเนี่ยด้วยมาพี่สวยนี่เองมอดอดจีบ้าตุ้มเท่าไหนจ่าเป็นเลยจนน้าพายว่าอันนี้มาตั้มยาเชนยี่ตั้งเส้นใส่โจจ่าเลยเทนก้าอัลลูมอดอดอัลลูตามมาก้าเชนอัลลูป้าโจจ่าลูกกันจ่าเลยอยากคู่ขามาอุโพมองเนี่ยดอกเอียมยาลูฮะจนน้าพายว่ามาอัชันตาส่งเชนเนจ่าบี แต่เองจะลงกบเองเศร้าท่านจะบีอุโพมองดอกเอียมยาโรฮะจวนน้าพายว่าดูยานาโรจ้วยแซมจูจีอาเพียงมาก้าอาจารย์สิยาเล็บเชนจ่าเลยอุโพมองดอกเอียมยาโรเย่ตัวกูจูบีโรโจซานจ่าตุมยาเล็บสีลานจ่าเลยตัวเมย์ยาดออาเพียงโรเรื่อยๆชาวยี่ยาเร่งวิโกเรื่อยๆต้องเจ็ดตัวกันดามยานี่เลยจวนน้าพายว่าไงลิมาแล้วเพื่อนชาวสันชีบีโรมองดีสันน่าสันชีเลย เพื่อวัยมีมาลูซี่เดลูเพื่อวัยมีมาลูซี่เดลูไว้กองตัวลูเชียนปูซี่อาเมชีเทนเขาทว่าจ่าเลยเนี่ยโชทว่าจ่าเลยเชียนน้องเย่กูมาจุยตัวลูจ่อยเชียนลิซี่อาเก่งหลายเลยตัวมึงกองเดจจะนำยาหูยาท้าบาลีเชียนตาเอามาลูนายตุ้มยาพี่จ่าเลยโอเจน่าเจเนยเชียนสายยาลูเชียนน้องตายาจ่าไปรอไหมจะน่าพายอมาสิเดมูลาเดมยาสยามยาพี่จ่าเลยอู่ตาวอินเนดอสแซมยีโลกาเนี่ยจังกูแต่ยาลงเดลี่พี่ตาจ่าเลย ยานี่มาโตมยาตอมยาเมียกว่าลุมยาโกพยาจารีตัวเราเป็นยังเมียกว่ามีอาถรพ์บีโร่แน่ใจจ้าฉันใส่ใจลูกกันท้าจารีชัวมาดูเงียบยาโกเอ้ยลูกกันใจยังเลยสิยงจารีตัวเวเม่มาเอาเงียบเดียจังจบจารีเมียลูกมียายเน่โตต่างรวยแต่บ่าวโกยังจังแต่บ่จามีเดอุดาวินเน่โตแซมยีโรย์แซมจ้าลูกสาวเนมุโกเล่ลีซามีเดอุดาวินเน่โตแซมยังก้ายังจังโก คนนั้นเห็นตาที่ไหลปูโลจารีเดาเท่าเรียมยังการจะเช่ามาชูเก่งลามยานี่มีลมยังยังมีหางกุเล็บจ้าตาโลจารีอะไรเจ้าอุโพมองเนี่ยตายไหมอ่ะอุโพมองก็ตู้หมอดอนเนี่ยไหลปูยังจ้าวงอยู่ไรเด้เดี๋ยวแต่เราไปหูดูด้านเนี่ยเจ้าอะไรเจ้าอะไรมีอะไรรู้กูเวลาคนยามเมพจ้าเจ้ายังจังก้าวันตาเลยเงาเดจิ้งจังไปยังตะคุตัวยังอาศัยเส้นโลจารีหมอดอนหงายก็สู้ๆช้าๆปวดทรวงเลย พี่เดียวยังยังกูมาไอ้เจ้าหนี้เลยขลิ่งเงาแล้วนู่ก็องูไล่เจ้ามันเนี่ยเสียนายมาหมอเจ้าฮะจวนน้าพายอมมาทักเขยเลยยังจะฮะจวนน้าพายอมมาเสียอุเซมีอุตาวเอโดเนี่ยดูหมอเจ้าอุบายมาทายมีดอะไรเขยเลยหมอเจ้าฮะแกเนี่ยนี่จีดข้าเวทีเดลเน่เดี๋ยวท้าวเรียมยังกูสั่นตันลารีเดี๋ยวท้าวเรียมยังมาอากุยเอ็กเอามียาลารีจวนน้าพายอยากกูลงเนี่ยข้ามา จ้าด่ารู้ยังใส่เข็มยางกูตัวใหญ่เลยเชื่อสิ่งกูแหลมยอดจีเด็กข้ามาช่วงทว่าตัวเนี่ยยังมาลารีย่าเลยต้องจีกูแหลมยี่เนี่ยเลยจวนน้าพายว่ากันเลยมาหมอจ่อยแนะนำมาแต่ชิบชิบวิวจันยี่เขยเลยมีกูจะคู่กูลงเนี่ยข้ามาจวนน้าพายว่ากันเลยมาลงว่าจะกวยตัวเลยช่วงมาเวลาเนี่ยมียาใส่เข็มจูเกียมยาซาแต่บ่าวตายเปล่าอย่างนี้จ้าเลยแต่เป็นว่าเป็นดูกาปูมยาลารีหูสิ่งกับเล็บเป็นดูจีกูตัวละเสีย ไอ้ละมันเลยมีเจ้าตัวใส่ทาราโบอุซามยังก็มีเย่เลวเว็บกันมา
လက်ပံတော်စိမ့်စိမ့်ကိုညွန်ပြကပြောလိုက်တယ်။တော်တစ်ခုလုံးမှာလက်ပံပင်များကြီးဖြစ်တယ်။လူတို့စိုက်ထားသည့်ဆိုပေမဲ့တဘာဝတိုင်းပေါက်နေသည်နဲ့ပင်တူလာပါလိမ့်။ကျေးဥ်ကြီးများဟာစုညံတဲ့အတံများကိုပြုပြီးတော့ပြန်လိုက်ကြနားလိုက်ကြလုပ်နေကြတယ်။လက်ပံတော်ကြီးကိုလုံးနဲ့အခါမှာတဘာဝတိုင်းပေါက်ရောက်နေကြတယ်။တေတော်ဝါတော်ကြီးများကိုကြည့်ပဲတွေ့ရတယ်။အချို့နေရာများမှာတေတော်တတ်တတ်ကိုတွ
ตีก้าวเนี่ยมีรีบอวัดตรงนั้นเลยเสียยังไงเจ้าฮะอุดตันเองยอมใจยังมีเยลเลียบางคนก็จีนเลยเด็กมาบารีมีสิ่งที่ส่งเจ็บใจในกวนเบียนจีก็ตุยอะไรมีรู้มามีสิ่งมีเนี่ยมีเช่นอะไรปัจจุบันลายลูกกันไม่ดูมั่งสิอพูดเรื่องยามามีสิ่งรู้มาอัลฮัตอับเช่นเนี่ยใจอะไรยามาบีมาเลสิลูกยี่ตัวดามก้าน่าตัวลามีลูกยี่มีอาสวดตัวป้าใส่ผิวสาดเอาเสีย เมียกางรูมียาสวาชินีจ่าดีเลยเอริกวันนี้มาตะขาตะขาหัวหน้าจีโรก็ย้อนหลังลาบิโดน่าใส่ใจเลยนั่นเต็มบีมาเจ้าตัวจ่าเลยแต่ยังกูนั่นเองอาเซแต่ยังย่าจ่าเลยอาทิตย์จ่ารอบดูมาลาบิมันเนี่ยจ่ามันเลวจ่าดีบูอุดตันเอกเชื่อใจนี่เลยเมียเลยยังบังกามาใส่ผิวบุกเข้าในกวนเบียนจีกูมาส่งนายอุ้งตัวนี่ยาเลยเชื่อมาว่าพ่อมียาโยนอะไรกูมีไว้โมจ้าก็หงุดหงิดไปเลยเด้ จนพ่ออยู่มาทัศน์ก็เอาไว้มาเล่นมีนี่เลยยาเลยตามจีกูอันนี้ก็ตัวมีนี่ยาบีตามจีมาเยี่ยมมาไม่สาวลงอยู่เย็บปอกมือนี่เลยเอาไว้มาเมียเลยช่วงทัศน์ดูฮะอันนี้มาเมียเลยขามาปูบีดอเป็นเส้นเจลาปานี่เลยเนี่ยจ้าฮะจีมาว่าไหนอมเช่นนี่มีเลยลูนี่เด็ดตามาลูดารูพันดีทารีสาวมียาโกจีเป้ตัวมีนี่ยามาแต่บ่าวจอดตามมียาเล่ากูตัวยาเลยขามาแต่มีโอจีนูซี่ฮะก้าวนี่เลย ดูท่าวันนี้มาก้าวไกลลงอยู่โมโต้ฮะยาเลยตองจีกูอุตัยพิลัยเบิดายพิลัยน้ำมาฉันท้าลัยแต่แฟนเจนเลยวิโรอุตัยเลยพิลัยตองจีอุตัยบีมายาเลยตองจีกูน้ำมาฉันท้าเกเรคุมาจิไลเสียงั้นจุยเอาเนจิงเลยด้วยอุสามีนยอมใจยังกูจิไลเดียขามามีกบ้าจะเช่ามาเท่าเนจิเวชินีเดจิงเลยมีงูตัวใหญ่บางงั้นจุยเอาเลยเสียเจนหลังงั้นเลยวิโรเอาเนจิหน้าไป เงื่อนเงื่อนยังกูจีก้ายิ่งจังก้าตบหัวจามีเลยโมโต้ก้ารอสับปีเข้ามองลากเลยมีเยลเวบักก้ามาจ้ากลิ้วตัวกูตัวใหญ่เอริยอบอสียาจุดเดียร์ลีบิงกูตัวลูกจ้าจ่าเลยลีบิงยอบอเสียอุดตันอีก้าจ้ากลิ้วหนุ่มจ้าก้าจ้าเลยเด้ปั๊บชิลูเลียบยาที่ว่าลีบูลาบิโดเทนโคว่าโคจันนี่ละลุไลลุสิเจนี่เนี่ยจุดจีเด็บเป็นสุรังสุมีดีเลยเด้โมโต้ก้าโอสเวลีย จ้ากลิ้มมาขนาดกันเลยเด้ขี่เดชูเส้นตัวจ่าเลยโมโต้สับปีโดทักเลยเลี้ยงยามาลุงเนี่ยเข้ามาปูจีมาเนี่ยเต็มจีมีงูตัวลายเลยอชูเต็มจีมีงูยังจะมากับปีโดป้อนเนี่ยจ่าเลยเจ้าใครเดินเวจูจีมีงาเต็มว่ามาตัวเลี้ยจ่าเลยจ่าเลยยังจะหาคลีสิพี่ตัวเลี้ยพี่จะสกัดจีมีเลยเสียหัวมีอะไรต่างบ่กูแล้วจะไรสมาอุสามีงา ขั้นแรกต้องตะคุสิโกยอมจ่ายไปเลยฮะเจดีกงมียาโกจีวีโมวานายอมเชื่อไม่ได้โมโต้ลงตัวมาโกเป็นสูญเนี่ยไม่ได้ผู้บ้านมาเลสีดีเลยเสียอุดตันเองยอมจ่ายยาโกแล้วจีไรเด็กขามาปูยืนลาเลยเจดีกงมียาโกตัวยาบจันเลยยังจะหาน้ำมาจันยี่เคเรสูเกะลามียาโกนำยอดจ่ายเองเชื่อมาตัวยาเลยอันเดียดต้องสูเกะมียาโก ล้อมาได้จีขันซาเนี่ยมีเลยโมโต้ฮะจะโดนวิ่งจะโดนจะต้องวิ่งจะโดนน้ำมาฉันวิ่งเนี่ยยังกูสั่นตะเคเรนี่ลงจีเป็นอันนั้นต้องไปต้องเสียมาไม่เต็มหรอไหมโฮเสียก็ต้องจีเข้าไปมาที่เป็นเรื่องอันนี้เรื่องไม่แม่นยังกูตัวละเสียอุสามีพยายามกูยังจังก็แล้วจีมีเลยตัวละเสียเอ้ยล่ะจะโน้ตอักขุดตัวนี่เลยคู่นั้นยังตาไล่กูบ่โมโต้ฮะมาจามีมามาจีเซียวากลิ้งกูจะลาเลย โมจ้าก็หงุดหงิดเลยย์ย้อนกลับมาก็เลยเด้เอริย้อนกลับมายังจะโดนลูกตายโมจ้าก็เนี่ยเสียใจเลยมีการเป็นมาวัยยังเป็นจีออกมาเพื่อวันตะคุกตัวใหญ่เสียอุดตันยังจะเดินสิ่งที่ทารีมายังจะโดนเดินใจเลยยามาเอ็งเชิงก็ไล่ไปอยู่กูยังจีจะจังหวะตัวใจเลยกูยังจีจะจังมาจวนอารุยจะเตวันเนี่ยสาวไปทารีจังกลิ้มยามดับใจเลยกูยังจีมาเช็คบีบวยยาทารีปกติอุบใจเลยอันเดียวเช้าเสียนี้ว่าชีบี
ဒီရက်မှာခိုးနှန်းရှင်တန်းလှိုင်းကူမှာတရားအားထုတ်ရန်ရောက်လာခြင်းဖြစ်တယ်။နောက်မှယောသားတို့ရဲ့ဒုက္ခကိုတနာညာတာပြီးတော့ကိုယ်တိုင်အတွက်တရားရှာရုံသာမကအမြတ်အတွက်ပါတာသနာပြုလုပ်ငန်းလုပ်နေခြင်းဖြစ်တယ်။ကိုယ်ရင်ချင်းမယောင်မီကဒီရွာကလေးမှာဖုန်ကြီးเจ้าမရှိ။တာရင်နာရင်ရှင်ရောင်မှာပင်းစရာဖုန်ကြီးမရှိ။ကလေးများကိုစာတင်ပေးမဲ့စာတင်เจ้าမရှိ။မကျမ်းမလို့ရှင်တမားမရှိ။ဆေးမ
ကျမတို့များကိုစေဝါကူတာပေးတယ်ကိုရင်ကြီးရဲ့စေဝါများမှာဘီဘီအိုင်မှထုတ်လုပ်ထားတဲ့အိမ်သုံးစေးများဖြစ်ကြတယ်အဲ့ဒီစေးများကိုအိမ်သုံးစေးများအသုံးပြုနေစာကိုဖတ်လျက်ပေးကျေးကူတာခြင်းဖြစ်တယ်ကိုရင်ကြီးဟာကြွားသားတို့ထံကနေစေဘွားကတပြားမှမယူရုပ်စွာအစုံအလကားရတဲ့ဒေါထဝရမြင့်မကြီးကိုပင်ခတ်မလူနဲ့ငါးပါးတန်ခါခန့်နိုင်တယ်လို့ဆိုတယ်ဆုံးခံကြွားလို့ရှိရင်စွန်းလောင်းတာနဲ့ပင် ကျင်းနပ်ပြီလို့ဆိုရယ်စေကုံသွားလို့ရှိရင်ကိုရင်ကြီးကမန္တလေးမြို့ကိုသွားပြီးတော့တီဟောင်းကျွမ်းဟောင်းထဲမှာတက်နိုင်သူစေတနာရှင်များထံကနေအလူခံနေငင်းကြံတို့ကတော့ကျောင်းဆရာများဖြစ်ကြ၍သူကျောင်းသားများတွေဘလာစာအုပ်ခဲတယ်နဲ့ဖတ်စာအုပ်ဟောင်းကလေးများကိုလှူပါလို့ဆိုရယ်ငင်းကြံတို့ကလှူမဲ့အကြောင်းကိုဝမ်းသာအားရဂရုပြုကြတယ်ရွာသူရွာသားများဟာမြစ်ချိုးထင်းခုတ်ဝါခုတ်ချမ်းဆိုင်လုပ်
ตนเนี่ยทั่วกาเทนโคโลชิเทนเนซิโกขนาดเนี่ยยาเลยมอนเตโลชิเช็ดเอาบีบีป่วยซาโกอะไรโลชิเวยตงเซกันยาเลยตัวเบเมเวยชาวยเลือดลาเวยตงเลือดจาเลยจัวเรามาเพวันเลือดคุชิเลยวายองเอเจกังอ้อมมาตันนี่ลงกษาจาเลยยามาเลสเวมีทงบีกษาจาเลยมะกงมะเชมะโตจาเวยกงดวามาเนี่ยชูทั่วจาบยานเลย ไอ้ดีนี่อาเป็นยูบอมาวิดมาซีวายดมาเนี่ยฮะจวาดารุยมันตีน้ำเลี้ยงมึงกูขวัญกางอยู่กาโกโจชะมันจะทุจริตจวาดารุยบอกว่ามารอเดี๋ยวข้าดึงงานนี่มาทวนไหนจะเข่งกาตัวรู้กูอ่ะตีมันยังมาอย่างนั้นยังไม่ดูมั้งสิสามจับไปมันจะไหนบ่หูดูด่างข้างบ่ายน้าเลี้ยงเจ้าบุเรมาเลยกูยังจีกาตบบ่าวหอบเจ้าจ้าตาบีโร่ส่งมาตรงเดินจ่าเลยรู้จีมีกาน้ำมาเว้ยดูเงี้ยมีอะไรทำมา ดูเงี้ยมีอะไรทำมาเปลี่ยนใจหน่อยอ๋อกูยังจีก้าจูซานี่เลยเนี่ยเจ้าฮะกูยังจีเอเสียหน้าเนี่ยอันนี้น่าขำมือด้วยจริงอยู่ลีซาวีมาส่งนายออกเช่นมีเลยเนี่ยเจ้าก้าป้าลาดามยังไม่กูรู้เลยตัวเมย์กูยังจีก้าเล่มกันสาวเนี่ยแค่เดินตาปูไล่ปลาลูสุเลยแล้วตอนนี้นั่นน่ะมาเนี่ยเจ้ารู้คนไหนยังตาไล่กูจีก้าตัวใหญ่ไล่กูจีอ่ะตัวมาเจ้าวงบีโร เอเจนจันชีลาเลยทงเจ้าจังเย่แต่บอกว่าเลี้ยวเพี้ยนเลยเจ้าบ้านเสวียมยาเจ้าแต่งจีมยามาอาศัยเดจเต็นเต๋อหลังป่านี่เลยเจ้าบ้านเสวียมยามาเจ้าเสียยิ่งจานี่จานี่เจ้าเย่โอจิตะลงมาเจ้าเสียยิ่งเพี้ยนเลยจะเข่งก้ามีอุปจิกเหตุดูเลยทงเจ้าเย่กูเนี่ยมีอันสักขันลายมาเจ้าอุปจิตัวเหตุดูเลยจะเข่งก้าจะเต็นยี่นาวเนี่ยเดียร์อาทุกตัวบุเรลุสู้จารีเนี่ยเจ้ารู้ฮะ เจ้าเสียกูอันนี้เงี้ยจีตาวปีนาวเกิดจากเป็นผีจ่าเลยอัตวิบันไหลงอมยาโกเวนจีจ่าเลยเจ้าใจมยาโกกันจีจ่าเลยเจ้าเป็นเสวยมยาโกเข้าจีจ่าเลยไหลงูจะมาพิจิวีสีแดงมองแต่ลูตายาเด็ดแต่ทว่าไหลไหลงูมาพิจิวีสีแดงมองแต่ลูตายาเด็ดแต่ทว่าไหลไหลงูมาพิจิวีสีแดงมองแต่ลูตายาเด็ดแต่ทว่าไหลไหลงูมาพิจิวีสีแดงมองแต่ลูตายาเด็ดแต่ทว่าไหลไหลงูมาพิจิวีสีแดงมองแต่ลูตายาเด็ดแต่ทว่าไหลไหลงูมาพิจิวีสีแดงม
ตุเลซาดีวาเพเดเจ้าเสียขยายเดกาบีเลงกุเปียนโดเมลุสุเรอจวยเตียนยวยดีวากลีกุลาเกยาตองเนอจวยมาอจวยเจยงมกางวยงาดอมยาเบนซุมีบีลุสุเรเปียนโลชิงเชงกุยองเกมาลาลุเนนจังกาเมเรคามาเอนเชงกาจีเรดีเยมาเชงยองโลชิงวยดูมชิลุสุเรไอเนวังกุยอลุเมเรคามานาวลาดูเนลิงเมลุสุราจองเนนจังกาอั้นออยาเปียนเน ချန်ကိုတနေ့တခါတံပြာတိလာခုမှလာလို့ငင်းချန်ကမေးတဲ့အခါမှာအင်းရှင်ကကြည်ပြန်တယ်ဒီအရရဲ့ထုံးစံမှာကိုမရှိတော့လို့ရှိရင်ကိုချန်မဟုတ်တော့လို့ဆိုတယ်တံပြာတိမြပြုတ်နေအောင်တင်းနေကြတဲ့တံပြာချန်ကြီးကိုကြည့်ကငင်းချန်ကနှမျောနေမိတယ်ဒီခရီးကိုလာမိဒီမှာ
ยังจะด้วยบ่าวตูดามยาสวาญาเลยตัวลาสัตว์ตัวเอกขั้นเคลียร์ดีมาเข้าขยี้เวลาดีเลยมาเข้าใจดีตามยามาเป็นลูโรโลกันสาธยาเรียมยาสวาชินีเลยยามาพี่มามาใส่ปิวยาดีเลยมียังมีกองรูมยาสวาชินีจัดดีเลยมาดูพอยาดีเลยอ่ะพูดเองเตือนทัวร์ยันนามยาจัดตัดตุ้มยามยาสวาชินีจัดดีเลยอ่ะตัวมาช้าหน่อยดีเลยติดต่อวารมยาสวาชินีจัดดีเลยแต่ยังจะรับโปรเจวารมยามานั่งยามา ยามานั่งยันดารูจูซ่าจ่ายยันดารูไปเลยนี่เลยไปมาเนี่ยจะรู้ฮะกูยังจีกูตัวยาวกระโดดจับปีนเอาอะไรขี้มาโมโต้เพี้ยนเป็นเพียงแค่จ่ายวาจูลาบีจอดเตยนี่มาจังมาวาสุปันกัลโลชีจูซ่าก็ไม่สุดเลยสู้กูเสียมาโตเคนสังกาแม่มาเทียนเตรียมจ่ายเลยตัวเมย์เจเนสยาเสียมาอาลุงอาลีเนทักกันจ่ายจังดามยาวกูจบใจยาจังดามยาวก็ลุ่มจวนจ่าย แต่เองจะมาคุยดูป่าวเองจ้าเลยว่าจะรับไปจอดเตียนี่มาเองจะเนี่ยจังดามยังก็จะเก็บเป็นว่าจะปังคุยตัวจ้าเลยแต่อุจิจะมาทัดตัวยาดีกับเองจะเสียกำลังเลยจะเอาเพียงว่าอยากจะเข้ามาจังดามยังหาคงบ่มีจุดเนี่ยจ้าเลยช่วยกันเช่นอสูจ้าเลยช่วยน่าจะมาแค่ชาวมีจ้าเลยเข้ามายังบ่มาสีจันบีรอป่าวเนี่ยจ้าเลยแต่เพียงแต่เงาตัวยาเลยเองจะเนี่ยจังดามช่วยกับเป็นบ่กูจักก้า ตบีเป็นชูจ่าเลยเจ้าจังดามยังก็เอามาเก่าจ่าเลยจังดาชูก็ยาสิวเดียมยามาชูบ้านเมียมยังก็ชูจ่าเลยชูบ้านหาอพยพชูกันเลยเนี่ยอารมณ์มวยเดียบไปเฉยตบีเป็นเรื่องยาจียาบีชูบ้านเรื่องยาจียาบีเองเจเนี่ยจังดามยังหาช่วยช่วยเนี่ยจ่าบีย้อนเดียมาเส้นวิดีโอยี่ชูจ่าเลยจ้าเสียกำลังเลยจังก็ยาวใจเข้ามาเส้นเดียสองเนี่ยจ่าเลยเสียมาจีโดตีเนี่ยจังดูมยังก็ ตบีเป็นยังกูสิกาก็อ่อนเปลี่ยนชูจ่าเลยมาจามีเป็นมันเลยมาอุลามีอุลูเอจ้าเข็นเทจ้าเข็นเส้นอย่างละจ่าเลยตุลุเนี่ยจูเมียมยูเป็นยังเต้จูเป็นยังเนมเป็นยังปานละจ่าเลยเอรีเป็นยังกูตบีเป็นเนี่ยจุยกาสิกลิมยังจุลูจ่าเลยเสียมามยังเนี่ยจังดูมยังมายี่จ้าโมจ้าเป็นสีจ่าเลยเจ้าเสียกำลังเลยว่าจูเป็นแกไล่เมจังดูจังดาอาลูแต่ยังเป็นสียาจ่าเลย ไอ้ดีใช่ไหมคนนั้นชาวเดียมาจังดามยังก้าชัวร์เดียมาโอซีเล็กเว้ยวันละเขาปลุกเสียดีดงฮาลาจ่าเลยโอซีก็จูยอนเอวยอัตตังกังออกมาช่วยเนี่ยเจเนอุลามิงก้าโอซีจูเตียงสวยปีเลยกูรู้เองก้าจังดาจะสู้เนี่ยโอซีตัดเชนเนี่ยแต่เจ้าเสียงตัววาวเช่นนี้เลยโอซีเต็นตัวบีจังดารู้วันตาอายาละเขาดีจ่าเลยเสียมามยังเนี่ยจังดูมยังก้า ปัญสีเนียกันนี่โอซีวันบะกูกางเงี้ยจีจารีโอซีภาษาเกย์อยู่ปีตัวบีมองเงี้ยก็โอซีที่เมย์เนียนตั้งก็ปลุยมองเมย์แต่ช่วยกันเลิกเว้นที่เมย์เจ้าเอาเนี่ยมองบูโรก้าวันละเขาไล่จามีมองเว้งก้าอุ้ยเชียวก้าเมย์มองจูเนี่ยพ่อยก้าแต่เชนสุดแต่จะตั้งจามีเรื่องใหญ่เนี่ยวันจะวันจะตัวเลยปัจจุบันไปซาดีเลยสุดมารูก้ากางเงี้ยสุดจ้าเลยปลุยตัวมังก้าเลยมาสู้ละโอซีตัวมังก้ารู้อันเต็มยี่อันดาจูซานี่อะไร แล้วก็ยังต้องมาก้าตัวไล่เจริญเลยว่าแล้วเขาต้องมาเนี่ยมาในเอาเทปนี้เอามาที่ไหนแต่เชื่อสิจ้าหนิเลยอุ้ยเชียวมาเว้ยมากุยเอาการหนิเลยแต่เชียนส่งตัวไปโอ้ยแต่มาบลูเลี้ยงมาไม่ดีน้ามาเยอะเช่นนู้นเยอะชาเลยเลยว่าแล้วเขาต้องมาเนี่ยเจริญเลยอุ้ยเชียวเลยกุยกายาพี่หนิเลยอารมณ์มาจีวีมาส่งพี่หนิจ้าเลยแต่จวนน้าเลยเลยปีนี้เดียวมาบ้าจังดามยานาดีใจจริงๆ มาเจ้ามาเจ้าแม่เจ้าเสียกำลังเลยดูดีอันเดียวทำดีมีเนเน่บ้าบ้าน้าเลยเรื่องกูรู้เองกับจุ๊บเจียนไปเลยโอซิโก้บลูช้าเลิกเว้งโก้บลูดีว่าเล็กก็บลูไล่สูบปีจ้าไปเลยอุ้ยเชียวสุดหาคุยเอาใครอดีมาเอาดูโก้คุยเพ่งโก้นับเจ้าข้าก็เชียวกันเด็ดปากก็ที่โก้กันซีจ้าข้าก็จ้าเอาเล็บปากก็ยาซิโก้มันยาเล่าแล้วข้ามวยโก้จนจบจ้ากำบังซาโก้เชียวช้า เนี่ยน่ากับจังเลยกังเลยกูรู้เองก็เจ้าเองตัวเองเนี่ยสิบปาลาราจ้าวนั่นมูน่าลูกจ้าเลยข้ามาเสียงเสียงมาเนี่ยจังดูจังดามยังก็อู้จำไม่ได้ยี่จ้าเลยชั่วมาจียาลงอยู่เมียยิ้มยาเป็นทวันเนี่ยจ้าเลยดูดีอาเจมเจียนตีเด็กข้ามาโจโร่หูหลานเลยอดีตมามยามาโก้บาดาตบจ้าอยู่ตบยงยงเช่นเนี่ยจ้าเลยข้าตมามยามาเลยกูรู้เองเต็มใจก้ามูจังปงเซียนจ้าลารีมาเว้ยมา เป็นกูก็ไม่เป็นสัตว์ตันบีโร่อุเชียวกันเนี่ยลงไล่เด้เป็นสิ่งเนี่ยจ้าเลยจังดูมยามา
อาทิตย์นี้ก็กูจีกันจีนี่ยายอยู่ลงมาด้วยอังเชนี่จ้าเลยปั้นอาลงสี่เวปีเดียกามาอาทิตย์พ่อมาจอดรอหกเนี่ยบีเสียมามีอะไรจังตุมีาพี่พี่เป็นลูกพี่จ้าเลยกามาจังตุจังตาอาลงจังเชี่ยมาแต่งสีจ้าเลยเสียมามีอะไรปั้นสีมีอะไรเวจ้าเลยอาทิตย์พ่อก็น้องสมานี่ยายอยู่เลยอาลงเส้นเด็บเจ้าเลยกามาจังมาทักเหยจ้าเลยชัวร์เลยแล้วมาจีมาสีแดงพี่เดียวตัวจ้าเลยกามา ชัวร์เรามาคลิมยาโยลูจิมยามาทัวจีจารีปั้นจิมยาการตัวจารีจังดูจังดามยาโกจิกาจีนิวจัดลูโอจีวายเนอุเชยุกากุจิกาจีจาวารีพงจีจังโกยาวเดคามาเสียรอนเนตัวจักรกามารุกาเส้นเส้นสังจูบิโยชอยมยาไตจารีพยาชิมาเปลี่ยนเส้นทาร์เรปันโอมาปั้นยาโกทัวจารีเสียรอชามางาบาดีลาขันยูจาบินาเสียรอชาบีเนปังกับพยาชิโกโกไลโซจารี เสียรอยสมาเอาวาระสกากูนายูมันตาจารีเอดีนี่กาเสียเสียมามียาโยจังตาจังตุมียาบ้าวันตาจ้าจินูจ้าเจ้าชวนจารีเสียอะไรดูรู้มียาหนิดละยินจังกาสาวเสียมียาลูนียามาเขาโมกาจิเลเดคามาสบวยชิมาเจนี่เลยมองยีเดเอเดียกูตุยารีเอเดียลีดามายินนี่พิบเมเอดีเอเดกูยินจังตะขามามาตุยบุบาว ยังจะขากาลูจังสิลาเรปกูลาลูยังจะงาตุยเนมีเลยตัวเป็นไหมเสียเชียสิปูเสียมาสิยังจะรู้จังมาอาลงสนิทจะลูกชายอาลงมันยาวเขมียาเสียงสาวดีจวนยาวะใช่มาเขมียาเดี๋ยวจังอาเอเดกูกระทำจะลงมาใช้ขันเลยเดเอเดกากระทำมาใช้บีน้าตุยเลสเวอีกูสเวบอเต็นเลยเดเสียอาโรนั่นไม่ได้จีดาวเอดูแลงาชิมุนิจารี เอเดย์เสสเซมชิจิจูสกาจาวเนียนเจม่าบาปเจมจอยามันมาตีอังเชนี่เลยจันโอกาอุนเนียนเจงกูเนโซลูเล่จวยรอบเชมเทนี่ล่ะอะคูจวยารอลุงเอเบชิดีรากูยะคูเชนดีทูเซเนเอเดกูเนียนเจงกาบาปเจมจอยามันมาตีเดบ่าวตูสับจอมากูดานาทาวนี่อะไรจันโอกาอังเจม่าพี่เสียอังดีเนียนเจม่าอันโอวันดาบีโรเนียมาทาเลยเด ลงเกเรต้องยากาเป้ที่เจ้ามาเจ้าองค์จีอู่อ่างเดินลายมาเพื่อเจ้ายงสาวกูยังจังอาญาทารีโอ้เสียดีมาใช่มาขมยังจังกาตู้ทายนี่เรียนยากาเนี่ยเพ่ไปไรเด้เจ้าองค์ไม่ใช่เดียดีนี่ยามาเจ้าองค์กูจะทายไปรอสามเยกเกียจเจมเจดียาคู่เจ้าองค์ยาวลาบีกิสามไม่ใช่บ่าวเสียใช่ไหมเสียลูกจ้ากาที่มาติดกูเอาเมียนี่ลาบีเจ้าหน้าวันตาวารีเจ้าหน้าเสีย อาชีพมันเปล่าสัตว์ทิ้งตัวจาระบ่เสียเลยสัตว์ชีวิตมาสุรเฮียนจ้าไปเจ้าหน้าว่าเจ้าเนี่ยชินเลยกูบ้ามาพี่พี่สุดต้องมาดีดีบุเสียก็ไปเจ้าหน้าว่าเชื่อใจบ้าบ้าเจ้าหน้าบาลูตินเนี่ยสุรเจ้าเนี่ยเลยไปบ้าจริงจริงนี่บ่เสียลูกเนี่ยตัวยาเจ้าหน้าติดกันกองหน้าไปยังจะยังใส่เทมาเลยไอ้ลูกตัวบ่รับเจ้าว่าเลยเสียเนี่ยตัวยาดีมากันกองเนี่ยลูกเอาไม่มีเลยยังจะงาเสียเสียมามีอาลุงกูไล่คนเลย เสียเสียมามีอาเป็นเจ้านายอยู่ข้างมาสู้เวก้าเจ้าเสียจีเน่ไม่เสียไปเลยเสียอีกาตู้จ้าตีเกียร์เลยแต่เดียมีอาเสียเสียมามีอาก็ชี้จุดเลยเจ้าเจ้าลงเงาเจ้ากูไม่จ้าพี่จ้าเน่ชี้ยันนี่สกามจ้าจ้าเลยเสียอีเอ็มยันนามาเส้นพิงโฉนี่เลยตัวเป็นแม่ฮันลูทาร์เลยพิงมาเฮาเนี่ยจะช่วยตัวเลยพิงมาเฮาเป็นกบจูยูตาที่จีเน่พิงเจนี่พอยเลยพิง สิ่งที่บ้านจีดูมีเย่อาจจะยังเสียสิบเจ็ดเลยมองยิ่งมากก็สิ่งที่บ้านจีว่าเลยเจ้าอุจิโก้ขณะเตรียมมาเป็นเสียเสียมาอาลุงก็เข้มแข็งเลยจ้าตัวจ้าเลยเดินเจเนเสียเสียมาไม่ฮะมาเลยมุ่งมั่นสิ่งเดียวเต็มบ่กูอาการส่งเพียงเต็มเต็งเกียร์ดูมีเนี่ยดูจ้าเลยจะคุ้มมาเลยมุ่งยาวลาบีจะคงเล็กกูยืดส่งพยานาลูรอเลยเจ้ามีอะไรนะเจ้ามาอาสาองเล็บเพียงส่งบีปรีบอกาเล็บเพียงส่งบีเจ้าตามยังกันเลย แต่ส่งใจยาวเนี่ยจ้าวิเจ้าจีเลยยาวลาบีอะไรนะเจ้าเองก็ยังมีเนี่ยเจ้าส่งยิ่งยาวบีอะไรนะเจ้าพูดไว้แล้วยังอาการส่งเชียงยาวบีเพื่อเจ้าเนี่ยจังก้าเจ้าจีก็จะไปเลยเจ้าจีก็ตบหัวจุเลยเสียเสียมาอาลุงเนี่ยทำไม่บีน่าวิบ้าเสียเต้เต้นลงจุสิเวคอยเลยจะแค่เนี่ยวิบ้าเสียเต้เอากระทะไปสั่งยาเด้ยเนี่ยจังก้าช่างวยต้องวยจังวยมีอะไรสิ่งเชื่อมใจเลยเหลือสองเกียร์เลยเชนี่เนี่ยอาจจะจงมีอะไร อาจารย์ชงอาจารย์เปล่าเลยวิบ้าเสียอาจารย์ตะโกพูดสิเดย์เจ้าจีอู่อ่างเดงก็เอากระทะไปลายอยู่ยังจังก็อาจารย์มุ่งเชิดเดย์
เจเน่มูซองมะโกเลอะเต็งเยผွယ်ซี้บงยะยวยเจ็ดเตียนเมี่ยวจาเรอะเต็งผွယ်บี้เดอะคามาอะเมียตะบ้อตูเดอะเต็งเจ็ดตะแมจาเรชิหลงงานเซียนมะเนจ้องเยตุ๊ดเตยาตุ๊ดเตจ้องมีบามะกะซวยเนเตียนจะอะจั่นผู่จาเรนาวซงอะซีเซนมาจ้องผ่นบวยจ้วยซวยเนนีนายจาเรผ่นบวยจ้วยมันดะโกจ้องตามีบาตะอุบเจ็ดเตอูเคมองกะกุญีเมอะจ้วยมวยโกจ้วมะตาวนอยู่เมปี้เกเรเนกะซามีบวยจีมา အတန်းတိုင်းမှာပထမရတဲ့ចောင်းသူចောင်းသားများနဲ့၄ထဲမှာတန်းလုံးကျောင်းအောင်မြအောင်ဖြစ်ဆိုကြတယ်ចောင်းသားចောင်းသူများကိုဖွင့်ပွဲနေမှာစုပေးမယ်တန်းလုံးကျောင်းအောင်မြအောင်တင်ပေးတဲ့ဆရာမနဲ့ဒဝဘေးဆရာဆရာမများကိုလည်းစုပေးရန်မိဘတအုပ်ကတင်ပြတယ်စုပေးရန်ငွေကိုစေတနာရှင်မိဘများကထည့်ဝင်ကြမယ်ဖွင့်ပွဲနေမှာចောင်းသူចောင်းသားများရဲ့အစွမ်းပြအကအဆုကလေးများကိုပါဖို့ကိုလည်းကုလူအင်းရဲ့ဆ
ကျောင်းသားများကတာဝန်ယူတယ်။ကုန်းတော်ရဲ့တက်စပါအဝေးတိုင်းမှာကိုနဲ့စင်တို့အဖွဲ့ကမန္တလေးမှာချင်းဝိုင်းကောင်းတစ်ခုကိုဖိတ်ကကိုကြီးမဲလို့ကတိပြုတယ်။ဦးသေးတာကသူ့တယောက်တည်းတာဝန်ယူပြီးတော့အငြိမ့်ထဲမဲလို့ဆိုတယ်။ငင်းချန်ကဦးသေးတာအကောင်ကြမြားမှာဆိုရွေးမထည့်ရန်တောင်းမယ်နဲ့။တိုးဝေမဲ့ဦးသေးတာကလက်မခံ။နောက်ဆုံးမှာအငြိမ့်ထက်ခွင့်ပြုလိုက်ရတယ်။ကျောင်းတန်ရှင်ရ
ตาวันยูจ่าเลยแต่ยี่หลานยี่ชิจาอยู่เจ้าเสียก้าวหน้าเลยเชมีปีจ่าเลยเพื่อนวันนี้ก็ยาวใจเข้ามาตาวันเนี่ยมาโอเคมองยังไม่ได้จีมาช่วยยังจะไปไปตาวันนี้เจ้ามีว่า เจ้าไม่ว่าสู้ยาอะไรนะเจ้าเพื่อนเว้ยสู้ไปเว้ยสู้เรื่องสารงจีมีอ่ะกูมันได้ยินนะพูดจีมาเทียนช้างสวนตัวใหญ่เจ้าเชื่อมาเรื่องทุกท่าเลยจีดังสุดเลยมาเลี้ยงหงมาตัวเล็กเล็กเว้นจ้าหนีเลยเพื่อนเว้ยสาดเดินเจ็บไปยังตั้งมาท่าเลยมันน่ากูนายมาจังดูจังดามีเสียอีเนี่ยเสียเสียมามีจังดามีบามีมันเลยจ่ายเป็นยังวะขยันเป็นยังวะเนี่ยประเดี๋ยวจีนยูมา อาชาไปจ้าท่าเลยเอเดียมีส่งยี่สัตย์ยังจ้าเลยเจ้าเชื่อมาจังดูกลิ่นเนี่ยก็เพจูกูจันเนี่ยกันท่าเลยเอรีเพจูกูมุบยังบุบบ้างอาเซรูกาเจนเนี่ยส่วยท่าเลยอุดเดจันเนี่ยมหาดบอรูกาเพจูยันนี่ยากูกัจเจกูจีเพียงเช็ดเจ้าจ้าเลยมุบยังบุบบ้างยังฮะกางเกงกูชดตัวจ้าเลยจังดูจังดามยานเนี่ยกว่าอาขันน่าจะได้เอเบรย์เดออาลุงกา วันตาอายาเนี่ยเล็กเขาตีก้ากางจีเปียจารีผู้บ่าวมีอายเอามาสาเนี่ยคือใช้สวยงาป้าตัวเนี่ยเปียญาตมาอาบานนัดทีเปียญาเนี่ยจู่เร่ย่างเล่นมีดีมาชีสูบีเฉยเจ้าเอ็งจวนวิญญาณเลี้ยงจารีเอเดียมีกูอดีตนี่ยาทางเกินไปก้าเอ็งจวนวิจารีเสียเสียมามีก้าจังดูจังดามีกูมองจมยาไปวิจารี แต่เป็นยาวขยันเป็นยาวจะมีเจ้าจีเน่ตั้งสัญญาเมื่อเรื่องลูจีมีก็สกัดพิจารีสุยาเร่จังดูจังดามยานีสุยาเร่เสียเสียมามีกูลูจีมีก็สูบเบจารีแม้แต่เจ้ามาแล้วเขาแต่เป็นยานีเลยจังดูจังดามยานีอสูกามยานีชอบยืนเส้นเด็กเข้ามากางจีอบาดามยามาปูบีโรเป็นสุญญ์ตัวจ้าบารอเลยยานีไปมาเชื่อพ่อแก่เอ็กเนยยาไปมาโร ยูอาลงจะจ้างลงพี่อาจะยุ่งยุ่งเนี่ยมองมาส่งเนี่ยนี่เป็นเช่นไรมิมิโกโก้ก้าวจูซามิมิมิจังโก้ก้าวจูซามิมิมิจังโก้ก้าวจูซามิมิมิจังโก้ก้าวจูซามิคลีจามาอาเมนเป็นตั้งยันสุไลเดจังกังซีตเช่นเดียร์ลีเดมาเว็บยันยูทัวร์ลายเนี่ยจ้าจังเชื่อมาใส่เข็มยามาผมอยู่ยี่ตาวันจ้าจังดูจังดามยานเนี่ยดูใส่เบลเนียกันนี่ คลีดังสิ่งที่ใจมีเลยมาเจอกันอาปาเดียติสูเนจารีคลีนยาเอฮันเปามาเชื่อเสียกาวนารีติสูจารีซาดานเนตังกาเลจัจจวาเสียกาวนารีมาบารีทีนี้จังดูจังดานเฮาจังมันมันจัดเช่นซามันมันโจซาจิจังสิ่งกันก็ไล่นาเช่นเนมิมิโกโก้กาวเนจังดามยาเปียวโจซายามิมิจังโก้ตั้งเช่นตายเอาเลจินจินจังด้วยมาสิเลยปริบวกามยาโก้
มาเจอมาเป็นมาเจ้าเปล่าเทียนเต็งสาวชาวจีนอาจารย์มาเสียก็ตั้งมาทาร์เลยอาจารย์ด้วยสิ่งกันยังกูได้น่าจีนอาจารย์บอกจีนจะไม่กูยังจีนโอเน่ไม่มีอาจารย์กูก้าวจูซาเต็งจารีไม่มีรูปจีนยาสีบุยยาจังกูเลยยันโอเคด้วยเลยสิเน่อาเป็นมาก้าวเชี่ยวเดือดสังเต็งจารีเอ็ดีเลี้ยงกูเชื่อกันก้าวยังหาน้องจันนี่จีบเน่ก้าวมาแต่พี่ยาจ้าวงกูก้าวส่งเจ็บปวดทั้งสองเน่ พี่ดูพี่ตาก้มยาเชื่อหลังสิเลยไหมเอ็ดีทั้งพี่โตได้ยุ่ยเอ็ดีลืมอยู่ฮะก้มเจ้าตัวยืนเป็นยังไงมีมีกูเลยก้มเอามันเองมีมีจังกูเลยก้มเอามันลูกจังกูเลยก้มเอามาจูซาร์เลยจังตาฮะอันนั้นก็นายงานด้วยอาเจ็บป่วยเชื่อเลยไหมยินเจ้าฮะอัดด้วยเนี่ยเชียร์กันนี่ใส่เบลเกมยาด้วยมาสิเลยจังตัวจังตาไม่กูเล่นจีเลยเด้จังตัวจังตาอารมณ์มาป้องนู้ดูกันนู้ยิ่งสว่างดูกันสว่างมีสุขชาดูกันชา แต่จะจ้าเนี่ยเราสาวเนี่ยจ้าเลยที่จ้าดามยามาไม่มีจ้าหัวก้าวโจซาเนี่ยดูมีอาเปียจ้าเลยจ้ามีจ้าฮะจ้าด้วยจ้าเปียบ้าอันไม่ได้เลยเก่งแต่เส้นตายยงยามก้าจ้าดารูโกรันใส่โยธาเลยแต่เป็นประมาณดูนั่นเลยลาปานี่เลยยิ่งเสียสิมันจ้าเนี่ยเจียยามเป็นยามอ่ะเพื่อนลามเป็นยามกูใส่โยธาเดี๋ยวขยันยงบดีแบงก์ออฟฟิศอะไรที่เป็นสามีมีอาเลยใส่โยธาจ้าเลยเพื่อนจ้าตีจ้าเลยใส่เข็มลาโรมาจ้าดามยาโกรันพันธีท่าจ้าเจน จังดามยาโกรันพันธีท่าจ้าเจนเชจจารีอะไรนายเป็นเลยมาพี่ลงฉันดาปังเลียมาเจียนี่เอาไปเนจารีเดินเจ้าฮะพี่ลงฉันดาเป็นยามาตั้งสิเลยมาลุยเวนจวนนี่เลยพี่ลองสู้แรงกูจิมีเลยแต่พี่ฉันดาแต่พี่ตัวเดียวพี่ลองสู้ดาอารมณ์ยังตาวมพี่เดียวยังจังอาด้วยเนี่ยมีเลยเอ็ดีเชยมาคลีตามาเสียมาฮะจังดูจังดามยาเนี่ย อเมริกาเราเนี่ยมีมีจังกูไปรูปเชี่ยวโจซายามาเลยมีมีจังกูก้าวโจซายาบ้างไหมเสียมาคลีมยาก็แต่งใจนิยาจวบพิสูจน์เลยจ้าเลยยินเจ้าฮะยังไงจังกูเว้นตัวเลยค่ะมาเลยเทมาสานะสังกูกันยังเส้นสานี่เลยจังกูจีกูตุยอะไรยินเจ้ากูมีมาเสียจีก้าเลมาสานะสังกูสบายบ่ใช่เลยเด้ยินเจ้ากูทันใครเนี่ยยังไงสานะสังกูยังหลายเลยจ้า ฮอลลี่สักการ์โรตีวันตาเสียก่อนเนี่ยสาบเองเจ้าพ่อจีเสียอีกาสาอีกูยังจะเล่ากูไปเลยเด้ยยังจะก็อัตเทมาสายกูทุกพลายเด้ฮะกูรู้อีกูที่จังมาเว้ยอะไรแดงเสียขึ้นเลยเด้สาบละตีวันตาเสียก่อนหน้าเว้ยยังจะมาจะแกเป็นวันตาอายาพี่เนี่ยเขาเดี๋ยวเสียจะนอนเลยวันตาละเว้ยกูรู้อีกาปูรังวันตายาวไม่เสียอี ทีนี้เลยรอกูรู้อีกว่าจุ๊ยขยันไหมยังจะงาวันตาอายาพิจารณาแล้วเสียเยี่ยมยันน่ะก็วันตาให้มาสิเสียเยี่ยมยันน่ะมาข้ารันตุนี่จะพิจงกูไปไม่ตัวยังเสียเยี่ยมทูจาร์เอ็มูยาโก้ยังจะงาตั้งที่อาพี่มีเลยตัวไปไหมกูรู้เอ็ดจะวันตาพิจารณาสิการอมาจ่อทีนี้เอาแต่สารสังการอวันตาเสียเลยก่อนเนี่ยวันนี้เสียเลยก่อนเนี่ยเสียเยี่ยมสักการ์มาไปให้ลิสันนี่เลยยังจะงา เสียเยี่ยมแล้วมาสาวกูแล้วจีไรเด้เขาเด้ดีสาก้าเสียกูจะเดินไปเสียพี่ตัวมีข้างทางเลยเด้สาพี่เด้ใจไม่เสียเช่นเดียวกับจงสามีกูตัวยังไม่เปล่าโยเสียพี่ยังจะงาสาวกูอยู่กับพี่จีไรเด้เสียจะโตวันตาเสียก้าวมาเลยจะไปไหมจันโอรุอาลงโรเสียมก้าวเสียไปเปล่าเสียเยี่ยมยันนานเนี่ยเสียเยี่ยมลีดังกา อันนั้นเป็นเสียงมังกรพี่เนี่ยจังพบจานี่เลยจันโอเล่เสียงมังกรบ่าวเสียยังจังก้าสาวกูเข้ากับไอ้เทพกบเจ้าเท่าไรเด้จ้าบ่เปล่าจันโอช่างบ่าเลยจันโอพูดรอที่ดูจังยาช่วยยาค่อยขวายยาละสามหกบ่าวจันโอเล่มาจ้ากันก้ามาที่กบเจ้าช่วยค่อยขวายลากันยาละเว้ยจ้าบ่แม่นมาดาบจ้าอย่างยิ่งเสียเนี่ยค่อยยามากุโรเสียเทพมาเก้าเปล่าเสียไปเส้นตาจีจันโอนั่นละลูกเว้ย เสียเนี่ยตัวใหญ่แล้วที่ลุงมีข้างซ้ายใหญ่เจ้าเนี่ยเสียเสียมาเลยเนี่ยจังดูจังได้เลยตัวเราใส่ที่ขาเลยไหมไอเราจะโน้ตโซยนี่ละเขาบอกเลยเสียเจ้าโน้ตมาตัวมาเจ้าโน้ตมาดูมามาเจ้าเราไปก้าวไม่ใช่มาเลยเขาบอกเลยเจ้าโน้ตเลยจะลงไปเส้นสามีเลยเสียเป็นเนี่ยที่อัดทั้งหมดเลยเสียมีว่าสิ่งอะไรเปลี่ยนไปนู้นเสียเอามาเขาละเขาก็เสียทีนี้บอกดูหุ่นสุร จะนอนเต้าจานี่ไปทำไมสิกูเลยเต้าจานี่ยันนี่มาอาลงหัวเจ้าจ่าบีโร่นอกเสียเลยดาวบ่
เสียเสียมาเรนเนจังตุจังตาเรจวดก้าวไม่ทันเลยยิ่งใจเสียงกูเสียยี่กันตบจ่าเลยเอ็ดีใช่ไหมกูรู้เองเวลาอยู่เสียยี่กันข้างซ้ายกูไปเลยเดกูรู้เองมาวันตาลงอยู่คลีลูเป็นคงป้ามีตัวนี่เลยเสียยี่เนี่ยยิ่งใจรู้เป็นกูรู้เองกูจีก้าอพยพดามยากูลาราจาวซอซอกาเซมกังดิมยาโจปานตัวยาเลยกูรู้เองก้าเสียยี่เลิกกูสวยกันนกสุดเลย เสียยี่เนี่ยนามาชินเนจ้าพยองเล่เปียนปอลาเลยยิ่งใจเนี่ยกูเล่กูรู้เองก็สวยกันนกเสพจันเลยตั้งแต่เจ้าด้วยยิ่งใจวันตาพยองเฉยมีเดกูรู้เองมาข้างซ้ายกูอยู่ตัวเปลี่ยนเสียมามีกูจวนเนี่ยเปียนเลยจังตุจังตามีกูเล่ตัวพยองเลยขณะจวนมาเป็นกูรู้เองก็ข้างซ้ายด้วยแต่จังลงวันตาพยองมีเนจ้าเลยนี่เลยมากูรู้เองก็เสียเสียมามีกูแล้วพัดดูเจ้าด้วยเป็นเจ้าตัวมีเวจุเลย อารมณ์เจ้าบ้าบ้าซาจ่าเลยน้าตัวนี้นั่นน่ะมาคุณรู้เองก้าจังได้กูเวลาได้เข้ามางานเลวอาเปี้ยเสียมาหูบุนอ่ะแต่แกเสียหูเจ้าราจาวจังดูจังตามยังก็ยิ่งจ่าเลยเสียอีเนี่ยเสียเสียมาอารมณ์มาคุณรู้เองสกัดจังเจ้ามีจ่าเลยเต้าจันเนี่ยนั่นน่ะจังมาจะมีใช่ไหมคนนั้นจังตามยังก็เสียเสียมาไม่ใช่อาเป็นเพียงการเป็นกูเวียนยาวลับีทีนี้เสียอุ้งยิ่งจังจังยามิสุราหูตะลาลุไม่จ่าเลยยิ่งจังก็บ้ามาไม่ใช่ เสียเสียมาไม่ก็ยิ่งจังก็ตะเลเสียจีก็ตะเลจีเนี่ยจ้าเลยเสียอีก็เมนูก็ประตูเปล่าเลยสบีจังตามยังก็ไม่จีเลยเสียมีก็เปล่าเลยเสียอีเสียมีเอาไปกูปาจีมึงก็เปล่าเลยตะเลลูมองเงี้ยก็เสียอีก็เปล่าเลยยิ่งเจเนเสียอีดูเตี้ยกูเดียวแทนจีจ้าเลยเสียอีก็เล่นยาวยิ่งมาเปล่าเจน่าจังก้าวหนีเปล่าเลยเดเสียเสียมาอารมณ์มาเสียอีเนี่ยยิ่งจังก็จีก็อ่ะเต้นเนี่ยจ้าเลยจังตามยังก็ จะมาทำเป็นยันนี่จ้าเลยเฮ้ตั้งยังจีเข้าดละกูรู้เองแต่ก็ชอบเช่นทายาเลยแต่ไม่ใช่เดนี่จังก็กูรู้เองก็จงใจเลยเดแกเสียเสียมาเลยโย่แต่ไม่รู้โย่น่าท้องจ้าแต่ไม่จ้าเลยแต่เรื่องเขาเจแต่ไม่เสียอีเนี่ยเสียยิ่งจังก็อารมณ์เสียมีความเสียมาสุดูมาเจ้าเป็นนี่กันละทีนี้มันจะไปสาดเต็มไปเลยนี่กันจ้าเลยสิเสียรู้อุ้งยิ่งจังก็นึกเสียไปแล้วจ้าไหมแกตัวจ้าเลย เสียอีก็เสียเสียมาไม่เนี่ยจังตามยังกูบ้าแต่บาร์เรื่องเชื่อใจเลยเด้มองเงยยังยังดมยังมาเนี่ยยังมีสีจ้าลาบีมองเงยก็ยังยังยังกูตู้เล็บพมูเนี่ยตู้บิลยังทัดตัววารีจังตาอารมณ์มาเนี่ยยังเวก็ทัดตัวจ้าเลยเสียอีเนี่ยเสียเสียมาไม่อารมณ์มาบ้านสกามาไม่ยอมมีจ้าเบยยังตะการใช้เนี่ยจ้าเลยเสียอีก็อารมณ์กูทิ้งยังอ่ะกังซงนี่พี่กังลังกูตีกับจังจ้าเด้เอ็ดีเนี่ยนั่นก็ เสียเสียมาไม่เอาจังดูจังตามยาบ้าสาเดนจามุมาประตูมาสิมวยสาจาบ้าตัวเราเข้มงวดเลยสาเรียเสียเนี่ยคุยยามมาโก้ไว้ในนี้จ้าเลยนี่เลยไปเสียเสียมาไม่เอาทำเป็นสาวไว้เนี่ยแต่พยายามมาติดสิเจ้ากันนี่เลยเสียเนี่ยยิ่งจังก็จะฆ่านักฆ่าจีจี้เอาเจ้าจีเลยประตูมาไม่ยิ่งจ้าปู่ยูเป็นวันเนี่ยจะพิเศษเลยข้าเรื่องกูคนนั้นจังตามยาเนี่ยชาวเดนจังตามยาผู้บ้านเวลาจับยันเลย ตัวเยสียกูและสองพี่สิเนกระโดดขึ้นไปยันจ้องขันจ้าเช่นเช่นยิ่งจังก็มีดีและสองพี่สิมาไม่เป็นใจเนี่ยนักเสพไปดูสิแต่เป็นยาเล่าชีกันกระโดดดีกูและขันไม่รู้เจ้าเลยเดจ้องตามยาเป็นทัดตัวจ้าเลยขณะจ้ามาเสียเสียมาไม่เห็นเป็นพี่แค่ไหนมาเสพไปบ่กูจ้องดูจ้องตามยาไว้ผู้จ้าเลยมึงรู้จะคุยไปจะคุยยาวลานี่จ้าเลยเก้คลีดูเยสีเดนเอาจ้างผู้ท้าเรนี่เนี่ยจ้ากูรู้ทราบยา ไอ้ลูกเสียยี่อาสูเลยคลิปนี้เจเน่จะเอาเนี่ยเจเน่ดีกว่าเสียเสียมามีอารมณ์ก็ซาจ่าเลยตัวเองไม่บ่งดีกับยาอยู่เสียเสียมามีมาซาในนาจ้าซาแม่เป็นยามาเที่ยงเช่นนี้จังเป็นจะได้เข้ามาเสียจีก้าจังตามยาเนี่ยดูแค่จีมีก็เพี้ยจ่าเลยแค่มาจีเพี้ยงจูบิลยังคงมีก็เพี้ยสีจ่าเลยแค่มาจีเอทีมาสบวนเนี่ยกระทำยาชาทาร์เลยเดจ้าอุจิก้าจังดูจังตามยาก็เข้ากัน สนิทใจเนี่ยชาไปเลยจังดูจังตามยามาสุสุเนี่ยยามาชีเสียใจยอมใจเลยเนี่ยยามมาเนี่ยยินแต่แต่ใช่เนี่ยใจเลยเสียเสียมามยามมาอ่ะเป็นยังไงเนี่ยมาเดี๋ยวมามาทัดจ้ารอจังอุจิก้าเนี่ยจังกูขอกันจังตามยาเยี่ยมมาใช่ใครเนี่ยเก้จะไปรู้จะไปรู้เสียอุจิยังจังฮะอะไรเรื่องเสียกันนี่ถ้าเรื่องเสียพี่กูตัวมีขนาดจังแค่ไหนจ้าก้าจะไปรู้เขมรีซาร์เสียด้วยวันตาเสียพี่เด้
아쿠 데베로 예시야하 첸당과 동산 묘고 병수 도야마 피데 에리마 데베로네 니나오 다진 피데 다인다 장두 장다리고 진야 도아텐 비야마 마품요 디레 디다가 뚜진 다진 다인다리 쪼에 데베로 예시야루 세르나 가운데 시야리 루안니레 다자모레 데베로 니네 완다야마 피데 게 데베로 고시야 운인젠가 농사사가 묘발리메 장우지가 သူစကားကိုအဆုံးသတ်ပြီးနောက်ရုံးခန်းစီကိုပြန်ထွက်သွားတယ်။ငင်းချန်ကမတ်တက်ရိုက်လိုက်တယ်။ចောင်းသူចောင်းသားများမှာတိတ်ဆိတ်ငင်းသက်စွာသူတို့ဆရာကိုကြည့်နေကြတယ်။စောစောကចောင်းဆရာကြီးပြောတဲ့အတိုင်းပါပဲ။ဆရာချင်းတောင်ကိုပြောင်းရွှေ့အမှုထမ်းရမယ်။ငင်းချန်ကသူ့ရဲ့အတန်ကိုတက်နိုင်တဲ့များတင်းညာကိုစူးစမ်းကပြောတယ်။အမှန်တော့တပည့်တို့နဲ့ခွဲသွားရတာမဟုတ်ပါဘူး။ဒီပြည်တော်စုတစ်ခုအတွင်
ตะเบรุเยตวยจินตาจินต้ายยินตาฤโกเสียตะเบรุปอมาเสนาท้าปิรอตินจาแกดุตินจาไปบะเมตะเบรุโกเสียหมาจินมาฤเสียอีเนตะกว่าเสียเสียมาฤโกจูเตลีซาจาบะปัญญาโกทูจองจูซาจานองตะเนตะเบรุจีดาเรคาจายเสียรุโลเวนายงานต่วยเจ้าหยาเยมาจายาตาวงโกอกางซงเจปองอทั้นส่องจายอมาဖြစ်တယ် ဒီနေ့တပည့်တို့စုံနေကြတဲ့ចောင်းកောင်စီရဲ့အတိတ်ထံလေးချက်လို့ပေါ့ပထမဆုံးမိမိကိုယ်ကိုကောင်းအောင်ကြိုးစားကြဖို့လိုတယ်ဒုတိယတစ်ချက်ကတော့မိမိအတန်းကိုကောင်းအောင်ကြိုးစားဖို့လိုပါတယ်တတိယကတော့မိမိအတန်းကိုကောင်းအောင်ကြိုးစားဖို့လိုတယ်နောက်ဆုံးမှာတော့မိမိတိုင်းပြည်မိမိလူမျိုးအတွက်ကောင်းအောင်ကြိုးစားရမှာဖြစ်ပါတယ်ចောင်းသားများမှာအံ့ဩဖွယ်ကောင်းလောက်အောင်ပဲတိတ်ဆိတ်ငြိမ်သက်နေကြတယ
ยาวยาเยมาก้องซงทั้งสองบทตัวมาโมแต่เบลูยอเสียบ่าวันนี้เสียไม่ใช่บ่าวแต่เจ้าโมเสียรู้วันตาจีนูจ้าเบ่นักเสียใจยาวโง่รักโง่เสียไม่ใจบุปัตุมามึงโง่จ้าเน่เก้แต่เบลูกระโดดจ้าเห็นจังก้าเปลี่ยนทางเลยเด้จังตามยาก้าคงมามาสร้างจังทันใจอยู่จังตุมยาก้าคงมามาดูเขาทันจ้าก้ากระโดดจ้าเลยจังตุเดียวทันก้าเน่ใช่แต่จะทว่าอะไรตัวเมย์ ตัวเมย์ตัวเบย์มาจังด้าก้าเฮ้มึงโง่เนี่ยเสียก้างโง่ทำไม่ใจบุรุตรีไปเลยเดย์เอรีจังด้าเยตรีเบย์สก้าเจ้าเห็นใจเย็นเนี่ยมาเนี่ยคณะขันซาเลยอะไรน่าจะประตูทางงานนี่โง่ดันทับออกมาแล้วรึเปล่าจังดูจังด้ามีฮะตัวรู้ชิดเสียเยสก้ากูเดลี่ซาซาไล่หน้าจังตัดเตี๊ยบจานี่เลยเก้จะไปรู้อารมณ์จะไหนจะว่าบีเห็นใจก้าจังดูจังด้ามีกูเอ็มจังกูเอ็มจูเลยเดย์ตัวเมย์ประตูมามาท่า เดินได้สวัสดีในใจเลยเนี่ยจังก้าบ้านสั่งลอยมาไม่ตีหรอปะเจ้าเสียจีจังก้าเนี่ยงานนี่ทั่วเลยเก้จะไปรู้อารมณ์เจ้าในใจว่าบีเสียอีกาเลี้ยงกูเพียงก้าเจ้าเลยเดตัวเมย์ประตูมามาเลยจะเข่งก้าจังรู้ไรรู้สิอับจีร้อนทัดตัวจ้าเลยจังดูจังดามยาฮะจะคู่ยินเจ้าตาเก่าหนิเลยเก้เสียคลีรู้ตั้งหน้าบ่เลยตัวรู้เจเนอขนาดท้ายนี่ไรปะ จันโอรตุโรชิมาไม่ได้เจ็บบุรุษก้าเสียอีกาย้อนกันสิ่งกบเจ้าทว่าตัวเลยยินจังก้าสับปีโรทายเนียร์เลยจังดูจังดามยากาโรเปลี่ยนเล่มเปลี่ยนท่าเล่มท่าบาดามาเล่มท้วยยินแต่สวัสดีเนียร์เลยขณะจามาจังดามีบ้ามียาวหลานจ้าเลยจังเรื่องกูมาเว้นจ้าที่เส้นยินแต่สวัสดีเซนับจ้าเนียร์จ้าดีเนียร์ดูเร่นู้เสบไปกูจังบดีมามียากาเนียร์จีเนียร์จ้าเลยเสียอีทว่าลาบจ้าเลย เก๋จะไปรู้จะไปรู้ยังเสียเลยที่กันเนี่ยขี้ถ้อยมาพี่เด้แต่เจ้ามูจะไปรู้เจ้านายจ้าไปรู้เจ้าเป็นไงเจ้าตาดูมาประตูมามาท่าจ้าบ้าประเดี๋ยวมามาจีนี่เรามีบ้าโชว์ใส่มาถ่ายหน่อยงูจ้าเลยเจ้าดูเจ้าตามยาประตูมามังงูช่วยกันช่วยหลานเรียนยังอยู่เด็กๆเลยตบพี่เด้ตัวเสียก้าโง่ดามาใจดูสุราเรมหกบ้าละยังจะมาเจ้าตามยาเยี่ยมมาอันนี้อยากขลาเลย เสียเนี่ยมาเลยขันซ้ายลงเลยเสียอีกาเนี่ยจังกูเสียมีอาเป็นพี่กันปะกูขอเกลี่ยจังดูจังดามยากาโร่ท่านี่จำไม่ได้พี่เด้จันโอการ์โร่ที่นี่ติดกูสิที่ใครเดาว่าเสียบ้ามาเลยมาพิจารณาโอ้มาเสียลูกบอกกันไปดูเลยอาบีบ่าวเสียจีกาเนี่ยจังกูเสียมามีอาทั้งคนยงจ้าเลยเด้อุลามิงา
สาวดอกหัวเดินอาศัยกับพันนี่เลยตัวเมย์สามย่าหัวมีแฮมตัวตุ่มยาลงมาเมย์ยิ้มยาพิมพ์จีนี่เลยกูรู้เอกาโร่สีจันลาเรย์เมย์ยิ้มยาหัวและกันบัวพิมพ์ตรงนี่เลยดอกเข็มที่เนี่ยดอกเข็มสามาสบายบ่มาเมียน่าอัตราจ่ายสูงสูงมาสยามมาจีโตตุ่มยิ้มจีนี่สยามมาจีกูจีอาร์จันโอซีที่ไกลสูงเมียตุ่มยาติดต่อหน้าเสียก้าวหน้าไปตัวบีอาเป็นไรบ้างลู เสียจีก็ใจโดนในแบบนี้โดยที่ก็อาการดังมากคงเงียบคือว่ามาเดียวเท่าไหร่นี่เลยตัวเสกุลเช่าที่ไหนเอาเสียบุหรี่จีกูตาผ่านนี่เลยตัวเมย์เมย์ยิ้มยังก็ป้าเปลี่ยนจะเช่ามาแต่ป้าบอกจ้างนี่จ้าเลยเสียมาจีก็เมย์ยิ้มยังก็ไม่ตัวป้าเสียเลยตาจุนเนี่ยผ่านนี่เลยเนี่ยเจนยังเทนเช่าท่าเรือสีดำยาเบย์เสียมาจีจะจูบใจยามาลูกเช่นอะไรเนี่ยเจนยังยืนนั่งมาเต้นเจ้าอะไร เนี่ยเจนยังมีลมยามาเนี่ยยิ้มยาชีวันน่าจ้าเลยเจ้าเชื่อมากาเดียมยาจ้าอย่างเลยเนี่ยเจนเนี่ยเสียอายุทวีจีเด็กขามาเจ้าเชื่อมาแรงงานงานสิยันนี่รักกูตัวอย่างเลยเจ้าตามีบ้าชูกาบมาเส้นน่าจ้าเลยเกี่ยเสียจีที่คลีรู้กูเป็นใครรู้เลยยามมาไม่เข้าบูจันนโรมีบ้าเลยคลีรู้เนี่ยเสียรู้กูจีอย่างเลยแต่สิที่ใครเดียวเจ้าอยู่อะไรตัวบีโร่การู้สิ่งน่าจ้าเลยเสียรู้กาบว่าเจ้าจ้าวะ เสียอุ้งยังกูจันนโรมแม่เลี้ยที่ไหนบูจามีเสียพิสิรุ่ยเด็กก้าวเข้าหนีไปป้าจีมองเลยป้าเลยจังดามีบ้าเจ้าก้าตุลุยเย่เย่บ่สิ่งกูเสียจีกูเชื่อใจเลยจังดามยังก้าทายเนี่ยจ้าเสียไปเลยเสียจีก้าจังดามยังทายกูแล้วจีไรเด็กคลีมีกูเลยแม่เลี้ยที่ไหนบูบูข้อเกี่ยวมาเสียอีจังดามีบ้าเจ้าก้าเสียจีกูเจ้าบีน้าคลีมยังไปกูเลยก้าเก้ตารู้ตมีรู้อารมณ์ก้าวเดจ้า ไม่รู้เสียกูแม่เลี้ยที่ไหนบูจามีไอ้ลูกเจ้าไรเด็กไอ้ดีข้าจ้ามาคลีนยาหาเจ้าลูกชายพี่ลาจ้าบีน้าก้ามยาบอกกูแต่จ้าเลยดูอารมณ์สงเนี่ยข้ามาก้ามยาทักเข้าจ้าเลยก้ามยาซัดทุเรศข้ามาการจีมาจังดูจังดามยาก้าจังกังสีเด็กเชงกูแต่เป็นยินยาจ้าตีสูไลจ้าเลยไอ้ดีน้าก้างอาจีลงมาตีสูดันทับปอลานี่ก้ามยาอยู่อะไรมาพี่ลาเลยข้ามาจ้าดูอยู่ดามยาหาไอ้ได้มาพี่ทัวร์ลาบีโร แล้วจะนึกเสียใจคลีนยาเอ็ดเช่นนั้นก็น่าท้องอ่ะเสียมังคับเช่นนั้นจ้าเนี่ยยี่ใจอะไรเจ้ามาเอเซเบกันชิโกยาวเตะข้ามาเสียมุอุ้มยังก็พี่ทัวร์ลาบีโร่มียากาบอกกูจะไรเด้จังดูจังนามยังก็ตัดเชงกูจะเข้าไปที่เขาโซนี่จ้าเลยมีมีกูก็กางจูซามีมีมีจังกูกางจูซามีมีมีจังกูกางจูซามีมีมีจังบีด้วยกางจูซามีสุเรอไปกูยาวดูสิอาจารย์เจเจเน่จะก้าจะก้าที่โซจ้าเลย เสียเสียมาเมียเนี่ยมีบ้าเมียมาประตูมาสก้ามาเจ้านายจ้าเจ้าตาเมียตีโซจ้าละกูน่าท้องยิ่งเสียมังคับเชก้าเมียยิ่งจานเนี่ยจ้าเลยยิ่งจานเนี่ยปานนับไปบ่มาเมียยิ่งมีสีจ้าละจ้าเลยยิ่งจานเนี่ยเบี้ยมาเกะกะใช่เนี่ยเสียจีก้ายิ่งจานเนี่ยเล็กกว่าสบีจันโอขมยาตัวจะแค่กงยูเลยบ้าอะคุณรู้สิที่ใครอะไรแต่กงยูจะเก่าเนี่ยไอ้ลูกเจ้าเลยเด้เสียยี่เลี้ยดมา ตรงตรงยิ่งเช่นนี้เลยเสียจีขมยาตู้สิ่งก็ทิ้งชอบไปด้วยเจ้าเนี่ยอะไรลูกยิ่งจังก็น่าเลวไปเลยเสียจีเอ็มยาลงยามาเมียยิ่งมีชีวิตเลยการเดินจีมาอังเป็นเลยกำมังอยู่ใจมันเลยสิ่งก็ตัวนี้เลยการงานจีบมาจังตู้จังตามยาเองยิ่งยาเลยตัดเช่นนั้นฮะเดินเดชอบลงมาเว็บเป็นใจเขวารีมีมีกูก็กางจูซามีมีมีจังก็กางจูซามี มิมิจังก์ก้าวจูซามิมิมิทั้งบีจ้อยก้าวจูซามิมิมิทั้งบีจ้อยก้าวจูซามิปามิสตรีชนะกันนี่ประเดี๋ยวจ้อยที่ที่การเต้นสับปีกันรักกันรู้สายเสียเลยด้วยด้านโซเชียลแปมยังเลิกอุจิมุสุเรเซวินซาบุนเซเลนี่เองแสดงบังกูเต้นสับปีกันรับเชื่อปากกันยังแล้วจะเข้ามาเลยไปดูมิวเซวินซาจิอาเก้าเนี่ยเซเลนี่ดีกว่าจันโอริยะชนะลีกันนี่เต้นสับปีดวงเลยสุรา ปริตาจิกาจันโอริยะชนะลิโกอาเปจาบังคุณยาอาเปเกจาร์เรปริตามยาอารมณ์เมย์เนกาวจามาโจชวินัยจามาจิคุณยาเจสุเตมาริคุณยา